ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ބައްދަލުވުން އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، މިރޭގެ މި ބައްދަލުވުމަކީ ލާމަރުކަޒީ ގާނޫނުން މާލެ ސިޓީ ކައުންސިލަށް ލާޒިމްކޮށްފައިވާ ރައްޔިތުންގެ ބައްދަލުވުންތަކުގެ ތެރެއިން މިއަހަރު ބާއްވާ ދެވަނަ ބައްދަލުވުން. މި ބައްދަލުވުން މައިގަނޑު ގޮތެއްގަ ބިނާކޮށްފައިވަނީ މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ލޯބިވެތި ރައްޔިތުންގެ ލާބަޔާ، މަންފާޔާ، ފަސޭހަޔަށްޓަކާ 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ހަ މަސް ދުވަހު މާލެ ސިޓީ ކައުންސިލުން ކުރި ބުރަ މަސައްކަތް ހާމަކުރުމަށް. މީގެ އިތުރުން ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދުމަކީ ވެސް މި ބައްދަލުވުމުގެ މައިގަނޑު އެއް ބޭނުން. ރައްޔިތުންގެ ލާބަޔާ މަންފާޔާ ފަސޭހައަށްޓަކާ މާލެ ސިޓީ ކައުންސިލުން ކުރަމުންދާ ގޮންޖެހުން ބޮޑު ބުރަ މަސައްކަތް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދައިގެން ކުރުމަކީ މާލެ ސިޓީ ކައުންސިލްގެ މައިގަނޑު އެއް އަމާޒު. މި އަމާޒަށް ވާސިލުވުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން މުހިއްމު އެއް މަސައްކަތަކީ ކޮންމެ އަހަރަކު ދެފަހަރު ބާއްވާ ރައްޔިތުންގެ ބައްދަލުވުން. މިއީ މިގޮތުން މިއަހަރު ބާއްވާ ދެވަނަ ބައްދަލުވުން. މިގޮތަށް ބައްދަލުވުން ބޭއްވުމުގެ އިތުރުން މިހާރުގެ މޭޔަރ އާދަމް އާޒިމް މޭޔަރު ކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން، ރައްޔިތުންގެ ޚިޔާލު ވީހާ ފުޅާ ދާއިރާއެއްގަ ހޯއްދެވުމަށްޓަކާ ދޮރުން ދޮރަށް ހިންގަވައިގެންނާ އޮފީހުގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވައިގެން ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވަމުން ގެންދަވާކަން ފާހަގަކުރަން. މި ބައްދަލުވުމަށް ވަޑައިގެންނެވީތީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ބައްދަލުވުން ކުރިއަށްދާނެ ގޮތް. މި ބައްދަލުވުން ކުރިއަށްދާނެ ގޮތް ހުށަހަޅާ މިދެނީ އަޅުގަނޑު އައިޝަތު ގުލިސްތާން. އަދި އަޅުގަނޑު މުޙައްމަދު ޔާސިރު މޫސާ. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތަކުން މި ބައްދަލުވުން ފަށައިދިނީ ރިޔާ އަޙްމަދު އަމީން. ޝުކުރިއްޔާ ރިޔާ. ދެން އޮންނާނީ 2025 ވަނަ އަހަރު މާލެ ސިޓީ ކައުންސިލުން ކުރި މުހިއްމު މަސައްކަތްތަކުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓް ދެއްކުން. ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލެއަކީ ދިވެހިރާއްޖޭގެ ރަށެއްގެ ދަރަޖަ މަތިކުރުމަށްޓަކާ، ރަށުގެ ނަމުގެ ކުރިއަށް ފުރަ މި ލަފްޒު ނަން އިތުރެއްގެ ގޮތުގަ ގެނެސްފަވާ ހަމައެކަނި ރަށް. މެދު ނުކެނޑި ފުރަ މާލޭގަ ވެރިކަން ކުރަމުން އަންނަތާ 1000 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެފަވާއިރު، މި މުއްދަތުގަ ފަސް ދަރިކޮޅަކުން 80އަށްވުރެ ގިނަ ރަސްކަލުންނާ ބޮޑުވަޒީރުން ހިމެނޭ ގޮތުން 100އަށްވުރެ ގިނަ ބޭފުޅުން މާލޭގަ ވެރިކަން ކުރައްވާފަވޭ. ވެރިކަމުގެ ނިޒާމަށް އައި ބަދަލާ ގުޅިގެން މިއަދު މާލެ، ވިލިމާލެ، ހުޅުމާލެ ހިމެނޭ ގޮތަށް މި ސަރަހައްދަށް މާލެ ސިޓީގެ ނަމުން ނަން ދީފަވޭ. މާލެ ސިޓީއަކީ ރައްޔިތުންގެ ސީދާ ވޯޓުން ހޮވާ މޭޔަރަކާ، 18 ކައުންސިލަރުން ހިމެނޭ ކައުންސިލަކުން ހިންގާ، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީވެސް ހިމެނޭހެން އޮންނަ މިނިވަން މުސްތަޤިއްލު މުއައްސަސާއެއް. މާލެ ސިޓީގެ އެންމެ އިސްވެރިޔަކަށް ހުންނަވަނީ މޭޔަރެއް. މާލެ ސިޓީއަކީ އަމާން ހިތްފަސޭހަ، ސާފުތާހިރު ތިމާވެއްޓާ ރައްޓެހި، އިޤްތިޞާދީ ހަރަކާތްތަކާ އުމްރާނީ ތަރައްގީއަށް މަގުފަހިވެފައިވާ ސިޓީއަކަށް ހެދުމަކީ މާލެ ސިޓީ ކައުންސިލްގެ ތަޞައްވުރު. މާލެ ސިޓީ ކައުންސިލްގެ މިޝަނަކީ ދެމެހެއްޓެނިވި ގޮތަކަށް ތަރައްގީ ކުރެވޭ، ތަރައްގީގެ ހުރިހާ ރޮނގަކުން ވެސް ކުރިއެރުން ހޯދާ، ހިތްފަސޭހަ އަމާން ސިޓީއަކަށް ވުމާއެކު، ސިޓީގެ ރައްޔިތުން ކުރިއަރާ ތަރައްގީވުމަށް ފުރުސަތު ތަނަވަސްކޮށްދޭ، ހީވާގި، އިޖްތިމާޢީ ފޭރާން ރަނގަޅު، ބާރުވެރި، ދުޅަހެޔޮ މުޖްތަމަޢެއް އޮންނަ ސާފުތާހިރު ފެހި ސިޓީއަކަށް ހެދުން. އަދި މިކަންތައްތައް ހާސިލްކުރުމަށްޓަކާ ކައުންސިލުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރެވޭ ފަދަ މާލީ އަދި ހިންގުމުގެ ޤާބިލްކަން ލިބިފައިވާ އިދާރާއެއްގެ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާ ބައްޓަންކުރުން. މި ރިޕޯޓަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމާ ބެހޭ ގާނޫނު ނަންބަރު 7/2010ގެ 109 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ހަ މަސް ދުވަހު މާލެ ސިޓީ ކައުންސިލުން ކުރި ކަންތައްތައް ބަޔާންކުރާ ރިޕޯޓް. މި ރިޕޯޓްގެ މަޤްޞަދަކީ ވޭތުވެދިޔަ ހަ މަސް ދުވަހު މާލެ ސިޓީ ކައުންސިލުން ކުރި ކަންތައްތަކާ ހާސިލްކުރެވުނު ލަނޑުދަނޑިތައް ރައްޔިތުންނަށް އޮޅުންފިލުވާދިނުން. މާލެ ސިޓީ ކައުންސިލް އިދާރާގެ 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ހަ މަހުގެ މާލީ ހިސާބުތައް. ރިކަރަންޓް ޚަރަދު 179,646,083 ރުފިޔާ 61 ލާރި. ކެޕިޓަލް ޚަރަދު 13,308,925 ރުފިޔާ 44 ލާރި. ރިކަރަންޓް ޚަރަދުގެ ގޮތުގަ ހިމެނެނީ މުވައްޒަފުންނަށް ހިނގާ ޚަރަދު، ޕެންޝަނާ މުސްކުޅި ކުރައްވާ މުވައްޒަފުންނަށާ އަދި ވަކި ޚިދުމަތްތަކަށް ނޫން ގޮތަށް ދޭ ފައިސާ، ދަތުރުފަތުރު ކުރުމުގެ ޚަރަދު، އޮފީސް ހިންގުމުގެ ބޭނުމަށް ހޯދާ ތަކެތީގެ އަގު، އޮފީސް ހިންގުމަށް ބޭނުންވާ ޚިދުމަތުގެ ޚަރަދު، ޚިދުމަތް ދިނުމުގެ ބޭނުމަށް ހޯދާ ތަކެތީގެ އަގު، ތަމްރީނު ކުރުމަށް ކުރެވޭ ޚަރަދު، މަރާމާތު ކުރުމާ ބެލެހެއްޓުމުގެ ޚަރަދު، ލޯނުގެ ޚިދުމަތުގެ ޚަރަދު، ސަރުކާރުން ދޭ އެހީ، އިޝްތިރާކާ އަދި ސަބްސިޑީސް، ލިބިފައިވާ ގެއްލުމެއް ނުވަތަ ލިބިދާނެ ގެއްލުމެއް ހަމަޖެއްސުމަށް ދޭ ފައިސާ. ކެޕިޓަލް ޚަރަދުގެ ތެރޭގަ ހިމެނެނީ ޕަބްލިކް ސެކްޓާ އިންވެސްޓްމަންޓް ޕްރޮގްރާމް، އޮފީސް ހިންގުމަށް ބޭނުންވާ ހަރުމުދާ ހޯދުމަށް ކުރާ ޚަރަދު، އުޅަނދުފަހަރު ހޯދުމަށް ކުރާ ޚަރަދު. ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު އެއް މަސައްކަތަކީ، މާލެ ސިޓީއަށް އުފަންވާ ކުދިންނާ މީހުން އަދި މާލެ ސިޓީއަށް ނިސްބަތްވާ ފަރާތްތަކަށް އުފަންދުވަހުގެ ރަޖިސްޓްރީއާ އުފަންދުވަހުގެ ސެޓްފިކެޓް ހެދުމާ، ރަށްވެހިންގެ ރަޖިސްޓްރީ ހެދުމާ، ރަޖިސްޓްރީގަ މީހުން ޖެއްސުމާ، މާލެ ސިޓީގެ ޚާއްޞަ ދަފްތަރު ބެލެހެއްޓުމާ، ރަށްވެހިކަމާ ގުޅުންހުރި ހުރިހާ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އެގޮތުން ވޭތުވެދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަ މާލެ ސިޓީގަ ރަށްވެހިވުމާ ގުޅޭ ތަފާތު 11 ޚިދުމަތެއް ރައްޔިތުންނަށް ފޯރުކޮށްދީފަވޭ. ލާމަރުކަޒީ ޤާނޫނުން މާލެ ސިޓީ ކައުންސިލަށް މަތިކޮށްފަވާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ރަށްވެހިކަމުގެ ޚިދުމަތް ދިނުން. އެހެންކަމުން ނިމިގެންދިޔަ 6 މަސް ދުވަހު ގޯތި ގެދޮރާ ބިމާ ޕާކިންއާ ގުޅޭ ތަފާތު 37 ބާވަތެއްގެ ޚިދުމަތްތަކެއް ދީފަވޭ. މާލެ ސިޓީ ކައުންސިލުން އެންމެ އިސްކަމެއް ދީގެން ކުރަމުންދާ މަސައްކަތަކީ މާލެ ސިޓީއަކީ ހިތްފަސޭހަ ތަނަކަށް ހެދުމުގެ މަސައްކަތް. މިގޮތުން މާލެ ސިޓީގެ މަގުތަކަކީ ހިތްފަސޭހަ އަމާން ރައްކާތެރި ތަނަކަށް ހެދުމުގެ ގޮތުން ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް އެބަދޭ. ވާރޭ ވެހޭ ދުވަސްވަރު މާލޭގަ ފެންބޮޑުވާ މައްސަލައަށް ހައްލެއް ގެނައުމަށްޓަކާ، މާލެ ސިޓީ ކައުންސިލުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ފެން ހިންދުމަށް ގެނެސްފައިވާ ގްލޯބަލް މަރުކާގެ ދެ ޕަމްޕު ބޭނުންކޮށްގެން ފެން ހިންދުމުގެ މަސައްކަތް ކުރުމުގެ ހެޔޮ ނަތީޖާ ދަނީ ފެންނަމުން. މާލެއަށް ބޯކޮށް ވާރޭ ވެހޭ ކޮންމެ ފަހަރަކު މީގެ ކުރިން އެހީތެރިކަމަށް އެދި ޓާސްކް ފޯސް ކޯލް ސެންޓަރަށް ދުވާލަކަށް 200 ވުރެ ގިނަ ފޯން ކޯލް އަންނަމުން ދިޔަ ދިޔުން ނިމިދިޔަ ޖޫން މަހު މާލެއަށް ބޯކޮށް ވާރޭ ވެހުން ނަމަވެސް، ޕަމްޕުގެ ބޭނުން ހިފައިގެން ފެން ހިންދުމުގެ އިތުރުން މަގުތަކުގެ ކާނު ސާފުކުރުމުގެ ނަތީޖާއަކަށްވީ، ކޯލް ސެންޓަރަށް ލިބުނު ކޯލުގެ އަދަދު 200އިން އެކަކަށް މަދުވުން. މި ނަތީޖާއަށް ބަލާ މިފަދަ އިތުރު ދެ ޕަމްޕު ގެނައުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. މާލޭގެ ފެން ބޮޑުވެ، ފެން ނުހިނދެން ދިމާވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، މާލޭގެ މަގުތަކުގަ ހުރި ކާނުތައް ސާފުނުކުރާތާ އެތައް އަހަރެއްވުން. އެކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން ދާއިމީ ގޮތެއްގަ ކާނު ސާފުކުރެވޭނެހެން ޓީމެއް އުފައްދާ ޕްލޭނެއް ވަނީ ހެދިފަ. ނަތީޖާއެއްގެ ގޮތުން މިއަހަރުގެ މިހާތަނަށް މާލެ ސިޓީގެ މާލެ އަދި ވިލިމާލެ ހިމެނޭހެން 152 ސަރަހައްދަކުން 19013އަށް ވުރެ ގިނަ ކާނު ސާފުކޮށްފަވޭ. އުފަލާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ވިލިމާލޭގެ ހުރިހާ މަގެއްގެ ކާނު ވަނީ ސާފުކޮށް ނިމިފަ. އަދި މާލޭގެ ހުރިހާ މަގެއްގެ ކާނު މިއަހަރުގެ ނިޔަލަށް ސާފުކޮށް ނިމޭނެ. މި މަގުތަކުން 1300އަށް ވުރެ ގިނަ ޓަނުގެ ވެލި ނެގިފަވޭ. މިހާރު ވާރޭ ވެހޭ ދުވަސްވަރު މިކަމުގެ ހެޔޮ ބަދަލު ފެންނަމުންދާކަން ރައްޔިތުން ފާހަގަކުރޭ. ވަރަށް ރަނގަޅޭ ބުނާނެ. އެންމެ ފަހަރު ވާރޭ ވެހުން ރޭގަ އެއް ޕަމްޕު ކަންނޭނގެ ޖައްސާފަ ހުރީ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ. ހަމަ އެއްވަރަކަށް ހިފަހައްޓާފަ ހުރީ ވާރޭ ހުއްޓާލިއިރު ވެސް. ގޭތެރެއަކުން އަރާގަނެއް ނާދޭ. މާލޭގެ މަގުތަކަކީ އަމާން ރައްކާތެރި މަގުތަކަކަށް ހެދުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން މިސްކިތްތަކާ، ސްކޫލްތަކާ، ހޮސްޕިޓަލް ހުންނަ ސަރަހައްދުތަކުގެ ދޮރުމައްޗަކީ މަގުހިނގާ މީހުންނަށް ބޭނުންކުރެވޭ ރައްކާތެރި ތަނަކަށް ހެދުމުގެ ގޮތުން އެ ސަރަހައްދުތަކުގަ ބޮލާޑު ޖެހުނު. މާލޭގެ 305 މަގެއް މަރާމާތު ކުރެވުނު. 45 ރޭމްޕު ހެދުނު. 51 މަގެއްގެ 100 ކާނުމަތި ހަލާކުވެގެން ބަދަލު ކުރެވުނު. ތޮއްޖެހިފައިވާ މާލޭގަ ރޭގަނޑު އަނދިރިކޮށް އޮންނަ މަގުތަކާ ގޯޅިތަކުން ހިނގާބިނގާވެ، ދަތުރުކޮށް އުޅޭ މީހުންނަށް ރައްކާތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން، ވޭތުވެ ދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަ 400އަށް ވުރެ ގިނަ މަގު އަލިކޮށް ބޭއްވުމަށް ކުރަންޖެހުނު މަސައްކަތްތައް ކުރެވިފައިވޭ. މީގެ އިތުރުން ޓްރެފިކް ބޯޑްތަކާ ޓްރެފިކް ނިޝާންތައް ކުރެވުމުގެ ގިނަ މަސައްކަތްތަކެއް މާލެ އަދި ވިލިމާލެ ހިމެނޭހެން މި ވޭތުވެ ދިޔަ 6 މަސް ދުވަހު ކުރެވިފައިވޭ. މާލެ ސިޓީގެ ޓްރެފިކް މައްސަލައަށް ހައްލެއް ގެނައުމަށް މާލެ ސިޓީ ކައުންސިލުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރޭގަ މާލެ ސިޓީގެ ވެހިކަލް ކެރިން ކެޕޭސިޓީ އެސެސްމެންޓެއް ނިންމުމަށްފަހު، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް ހުޅުވާލެވިފައިވޭ. ކުނީގެ މައްސަލައަކީ މާލެ ސިޓީއަށް ކުރިމަތިވެފައިވާ އިޖްތިމާޢީ އަދި ތިމާވެށީގެ އެންމެ ބޮޑު މައްސަލަ. ވޭތުވެދިޔަ 6 މަސް ދުވަހު މާލެ ސިޓީ ކައުންސިލުން ބަލަހައްޓާ ޕާކުތަކާ، އޮފީސްތަކާ، ގޮނޑުދޮށްތަކާ އަދި ކައުންސިލުން ބަހައްޓާފަ ހުރި ޑަސްބިންތައް ހިމެނޭ ގޮތުން 89,760 ޑަސްބިން ކޮތަޅުގެ ކުނި ނެގިފައިވޭ. މީގެ އިތުރުން ވެމްކޯގެ ޑިސްޕޯސަލް ސައިޓަށް 6,618.41 ޓަނުގެ ކުނި ގެންދެވިފައިވޭ. މަގުތައް ސާފުކޮށް ރީތިކޮށް ބޭއްވުމަށް 318 މަގުގެ ކުނި ކެހުން ކޮންމެ ދުވަހަކުވެސް ކުރަމުންދޭ. މި މަސައްކަތުން ނެގުނު ކުނީގެ އަދަދު 4,333.4 ޓަނަށް އަރާ. މީގެ އިތުރުން މާލެ ސިޓީގެ ފަޅުތެރެއިން ވޭތުވެ ދިޔަ 6 މަސް ދުވަހު 7116 ޑަސްބިން ކޮތަޅުގެ ކުނި ނެގިފަވޭ. މާލެ ސިޓީއަކީ ފެހި ތަނަވަސް ސިޓީއަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން މާލޭގެ އެކި މައިޒާންތައް ތަރައްޤީކޮށް، ހިޔާދޭ ގަސްތަކާ ބަގީޗާ ގަސްތައް އިންދުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. މިގޮތުން ގަލޮޅު މައިޒާނާ މާފަންނު މައިޒާނުގަ ގަސް އިންދުމުގެ އިތުރުން ގިނަ ހިތްފަސޭހަ މައިޒާންތަކެއް ތަރައްޤީ ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. އެގޮތުން ސަލާހުއްދީން ޕާކިން ސަރަހައްދުގަ މަގުމައްޗާވީ ފަރާތް ހުޅުވާލާ މާގަސް އިންދުން، އާޓިފިޝަލް ބީޗުގެ ބޮޑުތަކުރުފާނު މަގަށްވާ ގޮތަށް އަދި ހެންވޭރު ވޮލީ ކޯޓް ސަރަހައްދުގަ ގަސް އިންދުން، ސަލްމާން މިސްކިތް ހުންނަ ސަރަހައްދު ސާފުކޮށް އެތަނުގަ އެކި ވައްތަރުގެ ގަސް އިންދުން، ހުކުރު މިސްކިތާ އިންވެގެން އޮންނަ ޕާކު ޒީނަތްތެރިކުރުމުގެ ގޮތުން އެތަން ސާފުކޮށް މާގަސް އިންދުން، ދަނޑަހެލު ޕާކު ވަށައިގެން ހުރި އުސް ފާރު ތަޅާލާ، އެގޯތީގެ މަގަށްވާ ހުރިހާ ދިމާލުގަ ރޯޑްސައިޑް ޕާކު ހަދާ އެތަނުގަ ގަސް އިންދުމުގެ މަސައްކަތާ އެތަން އަމާން ތަނަކަށް ހެދުމަށްޓަކާ އެތަން ދިއްލުމުގެ މަސައްކަތް ކުރެވުނު. އުސްފަސްގަނޑުގެ ބޮޑުތަކުރުފާނު މަގަށްވާ ގޮތަށް ގަސްތައް ހުރި ސަރަހައްދު ވަރަށް ބޮޑަށް ހަޑިވެފަވާތީ އެތަން ސާފުކޮށް ރީތި ބަގީޗާ ގަސް އިންދަން ވަނީ ފައްޓާފަ. މާފަންނު ކުނޫޒު ކައިރި ބުރުގެ ގަސްމުށިތަކުގަ ކުލަލާ ރީތިކުރުމުގެ މަސައްކަތް ކުރެވުނު. މާފަންނު ނަލަހިޔާ ކައިރީ ކުރިން ހުރި ބުރު ތަޅާލުމަށްފަހު އަލުން ބުރު ރާނާ ބަގީޗާ ގަސް އިންދުން. ހަވީރީ ހިނގުމުގަ ބުރު ހަދާ ގަސް އިންދާ ޒީނަތްތެރި ކުރެވުނު. ވިލިމާލޭގެ މަގުތަކުގަ މޭވާ ގަސްތަކާ ބަގީޗާ ގަސް އިންދާ ވިލިމާލޭގަ ތިން ހިތްފަސޭހަ މައިޒާނެއް ތަރައްޤީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. މާލެ ފެހިކޮށް ބަގީޗާ ސިޓީއަކަށް ހެދުމަކީ ކައުންސިލުން އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ކުރަމުން އަންނަ އެއް މަސައްކަތް. މިގޮތުން މިހާތަނަށް މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ވަނީ 4500އަށް ވުރެ ގިނަ ހިޔާދޭ އަދި މާބަގީޗާ ގަސް އިންދާފަ. އަދި ހުޅުމާލޭގަ 429 ގަސް އިންދިފަ ވާއިރު، ވިލިމާލޭގަ ވަނީ 700 މޭވާ ގަސް އަދި 60 މާގަސް އިންދާފަ. ދީނީ ގޮތުންނާ ސަގާފީ ގޮތުން ފާހަގަކުރާ ޚާއްޞަ ދުވަސްތަކާ ގުޅުވައިގެން މާލެ ސިޓީ ޒީނަތްތެރިކުރުމުގެ މަސައްކަތްތައް ކުރެވިފަވޭ. މާލެ ސިޓީގަ ހުރި ޕާކުތަކާ، މައިޒާންތަކާ، ހުސްބިންތައް ސާފުކޮށް ރީތިކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ވޭތުވެދިޔަ 6 މަސް ދުވަހު މިފަދަ 27 ތަނެއްގެ މަސައްކަތް ކުރެވިފަވޭ. މާލެ ސިޓީގެ މިސްކިތްތައް ފޮޅާ ސާފުކޮށް މަރާމާތުކުރުމަކީ މާލެ ސިޓީ ކައުންސިލުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ކުރަމުން އަންނަ ބޮޑު މަސައްކަތެއް. މިގޮތުން ވޭތުވެދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަ 33 މިސްކިތެއްގެ އާބާތުރަ ފިލުވާ، މަރާމާތުކޮށް، ވުޟޫކުރާ ބައި އަދި ފާޚާނާތައް ޒަމާނީ ފެންވަރަށް ތަރައްޤީކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފަވޭ. ކައުންސިލުން ބަލަހައްޓާ ހުޅުމާލޭގެ މަސްޖިދުލް ޝައިޚް ޤާސިމް ބިން އަލް-ސާނީ، ހުޅުމާލޭ ގްރޭންޑް މިސްކިތް ފުލް އެއާ ކޮންޑިޝަން ސިސްޓަމާއެކު އަޕްގްރޭޑްކޮށް، އާބާތުރަ ފިލުވުމުގެ މަސައްކަތް އުރީދޫ މޯލްޑިވްސްގެ އެހީތެރިކަމާއެކު ކުރެވުނު. މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ރައްޔިތުން މަދިރީގެ އުނދަގުލުން ސަލާމަތްކުރުމަށްޓަކާ، ވޭތުވެދިޔަ 6 މަސް ދުވަހު ވިލިމާލެ ހިމެނޭހެން 324 ސަރަހައްދެއް ފޮގްކުރެވިފަވޭ. ކުނީގެ މައްސަލައަކީ އެތަނެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ ވިސްނުމާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ ކަމަކަށް ވުމުން، މާލެ ސިޓީގެ ކުނި މެނޭޖުކޮށް، ސާފު، ރީތި، ހިތްގައިމު ސިޓީއަކަށް ހެދުމަށްޓަކާ، މާލެ ސިޓީ ކައުންސިލުން ކުރަމުންދާ މަސައްކަތަށް ރައްޔިތުންގެ އެއްބާރުލުން ބޭނުންވޭ. މާލެ ސިޓީގެ ބަނދަރުތައް މަރާމާތުކޮށް، ބަނދަރު ބައްތި ޖަހާ ފައްތިޔާ ދޫކުރުން ފަދަ ގިނަ މަސައްކަތް ވޭތުވެދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަ ކުރެވިފަވޭ. މާލޭގެ އުތުރު ފަރާތު ބަނދަރު ތަރުތީބުކޮށް، ރަށްރަށުން އަންނަ އޮޑިދޯނިފަހަރަށް މުދާ އަރުވާ ބޭލުމަށާ، މަސްދޯނިފަހަރަށް ރައްކާތެރި ފަސޭހަ ބަނދަރެއް ޤާއިމްކޮށްދިނުމަށްޓަކާ، ބަނދަރުމަތި އަލިކޮށް އޮޑިދޯނިފަހަރު އަޅާނެ ޖާގަ އިތުރުކުރުމަށް މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. މާލެ ސިޓީގަ ދިރިއުޅޭ ލޮބުވެތި ރައްޔިތުންގެ އާއްމު ދިރިއުޅުމާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ މާލެ ސިޓީގެ އާއްމު މާރުކޭޓްތައް ސާފުކޮށް ބާއްވާ އެތަންތަނުން އެންމެ ފުރިހަމަ ގޮތުގަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ވޭތުވެދިޔަ 6 މަސް ދުވަހު މަސައްކަތް ކުރެވިފައިވާނެ. ދިވެހިންނަށް ވަޒީފާގެ ދަތިކަން އިންތިހާޔަށް ކުރިމަތިވެފައިވާއިރު، އެކަމަށް ހައްލެއް ގެނައުމަށް މާލެ ސިޓީގެ ކުނިކެހުމާ މިސްކިތްތައް ބެލެހެއްޓުމަށް މުޅިން ދިވެހިން ހަމަޖައްސާފަވޭ. ގަލޮޅުގަ އޮންނަ ހަމައެކަނި ޕާކު 15 އަހަރުވަންދެން ޓިނުޖަހާ ބަންދުކޮށްފަ ހުރުމުން އެތަން ކުށްކުރާ މީހުންގެ ތަނަކަށްވެ އެކަމުގެ ޝަކުވާ ކެނޑިނޭޅި ދިޔައީ ލިބެމުން. ނަމަވެސް އުފަލާއެކު ފާހަގަކުރަންޖެހެނީ ސިޓީ ޕާކު ތަރައްޤީކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. ރާއްޖޭގެ އެންމެ ގިނަ އާސާރީ ތަންތަން ހުރީ މާލެ ސިޓީގަ ކަމަށްވުމުން، މިތަންތަން ހިމާޔަތްކުރުމަށް ވޭތުވެދިޔަ 6 މަސް ދުވަހުވެސް މަސައްކަތް ކުރެވިފަވޭ. ހުޅުމާލޭގަ ބިނާކުރެވުނު އެންމެ ފުރަތަމަ މިސްކިތްކަމުގައިވާ މަސްޖިދުލް އަމާނީ، ކަތުރުފަނީގެ ސަބަބުން މިސްކިތުގެ މަތިވަޑާންގަނޑާއެކު މުޅި މިސްކިތް ހަލާކުވަމުންދާތީ މިސްކިތް މަރާމާތުކޮށްފަވޭ. މީގެ އިތުރުން މާލޭގަ ހުރި އާސާރީ ތަންތަނުގެ ގޮތުގަ ގެޒެޓްކޮށްފަވާ ތަންތަނުގެ ކޮންޑިޝަން އެސެސްމެންޓެއް ހަދާ، އެތަންތަނާ ގުޅޭ ތާރީޚީ މައުލޫމާތު އެއްކޮށް، މިހާރު އެތަންތަނަށް ލިބެމުންދާ ގެއްލުންތަކުން ސަލާމަތްކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް ފާހަގަކޮށް، ރިޕޯޓެއް އެކުލަވާލުމުގެ މަސައްކަތް ކުރެވެމުން އެބަދޭ. މާލެ ސިޓީގާ ހިންގާ ޕްރީ ސްކޫލްތަކުގެ ބެލެނިވެރި ފަރާތަކީ މާލެ ސިޓީ ކައުންސިލް ކަމަށް ވުމުން، އެ ސްކޫލްތަކާއެކު އަބަދުވެސް ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން އާދޭ. މިގޮތުން ވޭތުވެދިޔަ 6 މަސް ދުވަހު ކުރެވުނު މިފަދަ މަސައްކަތްތަކުގެ ތެރޭގާ ގަލޮޅު މަދަރުސާގާ ކިޔަވާ ޕްރީ ސްކޫލް ދަރިވަރުންނަށް ރީޑިން ޕްލޭސްއެއް ހަދާދެވުނު. ދިރާސީ އާ އަހަރު ފެށުމަށްޓަކާ ގަލޮޅު މަދަރުސާ އަދި މާފަންނު މަދަރުސާގެ ކުލަލުމުގެ އިތުރުން ގިނަގުނަ މަރާމާތުގެ މަސައްކަތް ކުރެވިފައިވޭ. ގައުމީ ގޮތުންނާ ބައިނަލްއަގުވާމީ ގޮތުން ފާހަގަކުރާ ދުވަސްތައް ފާހަގަކުރުމަށްޓަކާ ކައުންސިލުން ވަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްފަ. މިގޮތުން އެކި އެކި ދުވަސްތަކާ ގުޅިގެން މުބާރާތްތައް ބޭއްވުމާ، ވީހާވެސް ރައްޔިތުންނާ ގާތުން އެ ދުވަސްތައް ފާހަގަކުރެވިފައިވޭ. ޚާއްޞަ ގޮތެއްގާ ސްކޫލް ކުދިން ހިމަނައިގެން ޅެންވެރިންގެ ދުވަސް ފާހަގަކުރުމަށް ސަލްޓަން ޕާކުގާ ޅެންވެރިންގެ ހަވީރެއް ބޭއްވުނު. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަސް އިޙްޔާކުރުމަށް މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން ގުރުއާން މުބާރާތަކާ މަދަޙަ މުބާރާތެއް ބޭއްވުނު. މާދަރީ ބަހުގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން ދިވެހި ބަހަށް އަލަށް ތައާރަފްކުރެވިފައިވާ ލަފްޒުތަކަށް އަހުލުވެރިކުރުވުމަށް ސެޝަނެއް ނަގާދެވުނު. 2025 ވަނަ އަހަރުގެ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށް ގަލޮޅު ސްކޫލާ ގުޅިގެން ކުޑަކުދިންގެ ހަވީރެއް ބޭއްވުނު. ރީސައިކަލް ޑޭއާ ގުޅިގެން އުކާލެވޭ ތަކެތިން ތަކެތި ތައްޔާރު ކުރުމުގެ މުބާރާތެއް ބޭއްވުނު. ދުނިޔޭގެ ވިސިލް ބްލޯވާސް ދުވަސް ފާހަގަކުރުމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްއާ ގުޅިގެން ކައުންސިލަރުންނާ މާލެ ސިޓީ ކައުންސިލްގެ އިސްވެރިންނަށް ވިސިލް ބްލޯވާ ބެހޭ ޚާއްޞަ މައުލޫމާތު ދިނުމުގެ ސެޝަނެއް ބޭއްވުނު. ކެންސަރު ބައްޔާ ބެހޭ މައުލޫމާތު ދިނުމަށް ކެންސާ ސޮސައިޓީ އޮފް މޯލްޑިވްސްއާ ގުޅިގެން އާޓިފިޝަލް ބީޗްގާ އިވެންޓެއް ބާއްވާ މާލެ ސިޓީގެ އެކި ސަރަހައްދުތަކުގާ ބޮޑެތި ޕޯސްޓާ ބެހެއްޓުނު. ދުނިޔޭގެ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށް ޔުނިސެފްއާ ގުޅިގެން ކުދިންނާ ގާތުން ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވުނު. އާއްމު ފަރުދުންނަށް ދިމާވާ ކުއްލި ނުރައްކަލުގެ ހާލަތްތަކުގާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، ކައުންސިލް މެމްބަރުން ހިމެނޭ ގޮތަށް ޑިޒާސްޓާ މެނޭޖްމަންޓް ކޮމިޓީއެއް އުފައްދާ، ނުރައްކަލުގެ ހާލަތްތަކުގާ އެކަން ރިޕޯޓް ކުރުމަށް 24 ގަޑިއިރު ޚިދުމަތް ލިބޭ ކޯލް ސެންޓަރެއް ގާއިމްކުރެވުނު. އަދި ޔުނައިޓެޑް ނޭޝަންސް އޮފީސް ފޯ ޑިޒާސްޓާސް ރިސްކް ރިޑަކްޝަން، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން އަދި ނޭޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް ސެންޓާ ގުޅިގެން ސިޓީ ޑިޒާސްޓާ މެނޭޖްމަންޓް ޕްލޭނެއް އެކުލަވާލުމުގެ މަސައްކަތް މި ކައުންސިލުން ދަނީ ކުރަމުން. މާލެ ސިޓީގަ ދިރިއުޅޭ މީހުން އެ މައްޗަށް އަމަލުކުރަން ޖެހޭ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް އަމަލުކުރަމުން ގެންދިއުމަށް ބާރުއެޅުމުގެ ގޮތުން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް މާލެ ސިޓީގެ އިދާރާއިން ކުރަމުން ގެންދޭ. އެގޮތުން އާއްމުންގެ ފަރާތުން އެކި ޝަކުވާތައް ހުށައެޅުމަށް ޕޯޓަލްއެއް އަދި ކޯލް ސެންޓަރެއްގެ ޚިދުމަތް ތައާރަފް ކުރެވިފައިވޭ. މިފަދަ ޝަކުވާތައް ބަލައިގަނެ، ހައްލުކުރުމަށް މަސައްކަތްކުރުމުގެ ގޮތުން ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ސެކްޝަންގެ ފަރާތުން މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. މިގޮތުން މަގުތަކާ، ގޯޅިތަކާ، ހުސްބިންތަކުގަ ކުނިއެޅުން ހުއްޓުވުމުގެ މަސައްކަތުގެ ތެރެއިން 2700އަށް ވުރެ ގިނަ މައްސަލައަށް ވަނީ އެޓެންޑް ކުރެވިފަ. އާއްމުންނަށް އުނދަގޫވާ ފަދަ ދުންހޮޅިއާ ހޫނުކުރާ ނިޒާމްތަކާ، އެގްޒޯސްޓް ސިސްޓަމްތައް ބެހެއްޓުން ނުވަތަ އިންސްޓޯލްކޮށްފަ ހުރުމުން 24 ތަނަކަށް އެޓެންޑްވެ އެ މައްސަލަތައް ވަނީ ހައްލުކުރެވިފަ. ފުރާޅު ނޫނީ ދިޔަދޮވި އަދި އެއާ ކޮންޑިޝަން އައުޓްޑޯ ޔުނިޓްތަކުން މަގުތަކަށް ފެން ލީކުވުން ނުވަތަ ފެންތިކި ޖެހުން ހުއްޓުވުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން 1000އަށް ވުރެ ގިނަ ތަނަށް އެޓެންޑްވެ، 600އަށް ވުރެ ގިނަ ތަނުގެ މައްސަލަ ވަނީ ހައްލުކުރެވިފަ. ސަލާމަތާ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކެއް ނެތި އިމާރާތްކުރުމުގެ މަސައްކަތާ އެހެނިހެން މަސައްކަތް ކުރަމުން ދިޔަ 60 ތަނަކަށް އެޓެންޑްވެ އެ މައްސަލަ ހައްލުކުރެވުނު. އަދި މިނޫނަސް ކައުންސިލްގެ ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓްގެ މުވައްޒަފުން ދަނީ މާލޭގެ އެކި ޒޯންތަކަށް ބަހާލައިގެން ކޮންމެ ދުވަހަކުވެސް މާލޭގެ ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް އޮޅުންފިލުވާ، އަދި އާއްމު އިޖްތިމާއީ މިންގަނޑާ ޚިލާފު ކަންތައްތަކާ، ގަވާއިދާ ޚިލާފަށް ހިންގާ ވިޔަފާރިތަކާ، އާއްމު ރައްކާތެރިކަމާ ގުޅޭ މައްސަލަތަކާ، އާއްމު ސިއްހަތާ ގުޅޭ މައްސަލަތަކާ، ޓްރެފިކް އަދި ޕާކިން ވަޔޮލޭޝަންގެ މައްސަލަތައް ބަލާ ފުލުހުންނަށް ރިޕޯޓް ކުރުމާ، ގުދުރަތީ އަދި ތިމާވެށީގެ މައްސަލަތައް ބެލުމާ، އާއްމު ރައްޔިތުންގެ ފަރާތުން ލިބޭ ޝަކުވާތަކަށް އެޓެންޑްވެ، އެ މައްސަލަތައް ހައްލުކުރުމުގެ މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެންގެ މި މަސައްކަތަށް ރައްޔިތުން ދެއްވާ އެއްބާރުލުމަށް ޝުކުރު ދަންނަވަން. މާލެ ސިޓީން ރައްޔިތުންނަށް ދެމުންދާ ޚިދުމަތްތަކަކީ ހިނިތުންވުމާ، ލޯތްބާއެކު އުފަލުން ތިބެ އަވަހަށް ދޭ ޚިދުމަތްތަކަކަށް ހެދުމަށް މުވައްޒަފުން އަހުލުވެރި ކުރުމަށް ނުވަ ތަމްރީން ޕްރޮގްރާމެއް ވޭތުވެދިޔަ 6 މަސް ދުވަހު ތެރޭގަ ހިންގާފަވޭ. ތަފާތު ފަރާތްތަކާ ގުޅުން ބަދަހިކުރުމަށާ، މަޝްވަރާގެ އުސޫލުން ކަންކަން ނިންމުމަށާ، ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ އަޑު އަހައިގެން ކަންކަން ނިންމުމަށްޓަކާ، މާލެ ސިޓީގެ މޭޔާ އާދަމް އާޒިމް ވޭތުވެދިޔަ 6 މަސް ދުވަހު 233 ބައްދަލުވުން ބާއްވާފަވޭ. މިގޮތުން ބާއްވާފަވާ ބައްދަލުވުންތަކަކީ، ބޭރު ގައުމުތަކުގެ ހައި ކޮމިޝަނަރުން ހިމެނޭ ގޮތަށް ބޭއްވި 12 ބައްދަލުވުން، ސަރުކާރުގެ ވުޒާރާތަކާ ކުންފުނިތަކުގެ ވެރިންނާއެކު 33 ބައްދަލުވުން، އަމިއްލަ ޖަމިއްޔާތަކާ ޖަމާއަތްތަކާއެކު 33 ބައްދަލުވުން، ވަކިވަކި ފަރުދުންނާއެކު 155 ބައްދަލުވުން. މީގެ އިތުރުން މާލެ ސިޓީ ކައުންސިލްގެ ހިންގުން ހަރުދަނާ ކުރުމަށް ކޮންމެ ހަފްތާއަކު ހޯމަ ދުވަހު ވެރިންގެ ބައްދަލުވުން ބާއްވަމުން ގެންދަވާ. މިގޮތުން ވޭތުވެދިޔަ 6 މަސްދުވަހު 25 ބައްދަލުވުން ބާއްވާފަވޭ. ވޭތުވެދިޔަ 6 މަސްދުވަހު މާލެ ސިޓީ ކައުންސިލުން މުހިއްމު ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވިފަވޭ. އޭގެ ތެރޭގަ މާލެ ސިޓީގެ ކްލަބް އުފެއްދުން. މާލެ ސިޓީގެ ވޭތުވެދިޔަ 5 އަހަރުގެ އޮޑިޓް ކުރުމަށްޓަކާ އޮޑިޓް އޮފީހާއެކު ދަނީ މަސައްކަތްތަކެއް ކުރެވެމުން. މިގޮތުން ކައުންސިލުން ދަނީ އޮޑިޓް އޮފީހާ ގުޅިގެން ފައިނޭންސް އޮޑިޓް އަދި ޕާފޯމެންސް އޮޑިޓް ހެދުމުގެ މަސައްކަތް ކުރަމުން. އަދި ދިވެހިރާއްޖޭގެ ކައުންސިލަކަށް ފުރަތަމަ ފަހަރަށް ނެގުނު އިންޓާނަލް އޮޑިޓަރެއް ނެގި އިންޓާނަލް އޮޑިޓެއް ހެދުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. މާލެ ސިޓީ ކައުންސިލުން ގެންގުޅޭ ދެފުށް ފެންނަ ސިޔާސަތުގެ ދަށުން އޮޑިޓް ރިޕޯޓްތައް ނިމުނުހާ އަވަހަކަށް ރައްޔިތުންނާ ހިއްސާކުރެވިގެންދާނެ. ހުޅުމާލޭގެ މުނިސިޕަލް ޚިދުމަތްތައް މާލެ ސިޓީގެ ދަށަށް ގެނައުމަށްޓަކާ އެޗްޑީސީއާއެކު މަސައްކަތްކޮށް، އެމްއޯޔޫއެއްގަ ސޮއިކުރެވުނު. ނަމަވެސް އަދި މިހާތަނަށް އެ މައްސަލަ ހައްލުވެފަ ނުވޭ. ހުޅުމާލޭގެ މިސްކިތްތައް މަރާމާތުކޮށް، އާބާތުރަ ފިލުވާ، ސާފުކޮށް، ޒީނަތްތެރިކުރުމުގެ މަސައްކަތަކީ ކައުންސިލުން މިހާރުވެސް ކޮންމެ ދުވަހަކުވެސް ކުރަމުން އަންނަ މަސައްކަތެއް. ކޮންމެ ރައްޔިތަކުވެސް ހުންނަން ޖެހޭނީ ކައުންސިލެއްގެ ބަލަދުވެރިކަމުގެ ދަށުގަ ކަމަށް ގާނޫނީ ގޮތުން ސާފުކޮށް ފެންނަން އެބައޮތް. ނަމަވެސް އެނޫން ގޮތަކަށް ހުޅުމާލޭގެ ކަންކަން އޮތްކަމަށް ގަބޫލުކުރެވޭތީ، ހުޅުމާލޭގެ ރައްޔިތުންގެ ހައްގުގަ އެކަމަށް ވަކާލާތު ކުރުމުގެ މަސައްކަތްވެސް ވޭތުވެދިޔަ 6 މަސްދުވަހު ކުރެވުނު. މާލެ ސިޓީގެ ރައްޔިތުންގެ ގެދޮރުވެރިކަމުގެ މައްސަލާގަ ހައްލެއް ހޯދުމަށް ސަރުކާރުގެ އެކި މުއައްސަސާތަކާއެކު މަޝްވަރާކުރުމަށް ހައުސިން ކޮމިޓީއެއް އުފައްދާ، ގެދޮރުވެރިކަމުގެ ކަންތައްތަކާ ވަކާލަތުކުރާ އެކި ޖަމިއްޔާތަކާއެކު ދަނީ ގިނަ މަޝްވަރާތަކެއް ކުރެވެމުން. ގެދޮރުވެރިޔާގެ ސްކީމަށް ޝަކުވާ ހުށައެޅުމަށް ހުޅުވާލުމާ ގުޅިގެން އެކަމަށް އެދޭ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. ވޭތުވެދިޔަ 15 އަހަރު ދުވަހުވެސް މާލެ ސިޓީގެ ބިމުގެ އޮޑިޓެއް ހެދިފައެއް ނެތް. ފާއިތުވެދިޔަ އަހަރު ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން ލޭންޑް އޮޑިޓް ހެދުމުގެ މަސައްކަތް ފެށި މިހާރު ވަނީ ނިމުމުގެ އެންމެ ފަހު މަރުހަލާގަ. ކުރިއަށް އޮތް 2 މަސްތެރޭ މާލެ ސިޓީގެ ބިމުގެ ތަފްސީލް، އޭގެ ތެރޭގަ ކުއްޔަށް ދީފާ އަދި ދޫކޮށްފަވާ ބިމުގެ ބޮޑުމިނާ، ބިން އޮތް ސަރަހައްދާ، ކުއްޔަށް ދެވުނު ފަރާތާ، މުއްދަތާ އަގު އެނގޭނެހެން ހާމަކުރެވިގެން ދާނެ. އަދި މި ލިސްޓު ކޮންމެ 6 މަހަކުން ހާމަކުރެވޭނެ. ދިވެހިރާއްޖޭގަ އެންމެ ފުރަތަމަ ފަހަރަށް ބޭއްވި މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަން އޭޖީއެމް 2025 އަހަރީ އާއްމު ޖަލްސާ މާލެ ސިޓީ ކައުންސިލުން އިންތިޒާމްކޮށްގެން ބޭއްވުނު. ހަމައެހެންމެ ދިވެހިރާއްޖޭގަ ހަދާ ފުރަތަމަ ވޮލަންޓަރީ ލޯކަލް ރިވިއުގެ މަސައްކަތް ނިމި، ޕަބްލިޝް ކުރުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. މި ޔުނައިޓެޑް ނޭޝަންސްގެ ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތައް ސިޓީތަކުގެ ފެންވަރުގަ ދެނެގަތުމަށް ހަދާ ސާވޭ. މި ސާވޭގެ ސަބަބުން މާލެ ސިޓީ ކައުންސިލް ހަމައެކަނި މުނިސިޕަލް ޚިދުމަތްދޭ ތަނަކުން ވަށާޖެހޭ ޚިދުމަތެއް ފޯރުކޮށްދޭ ތަނަކަށް ބަދަލުވުމަށް މަގުފަހިވެ، ސްޓްރެޓެޖިކް ޕްލޭނެއް ހެދިގެންދާނެ. ޚަރަދު ކުޑަކުރުމަށްޓަކާ ކުރިން ހަދާފަވާ ބަގީ ކޮންޓްރެކްޓާ، ބަސް ކޮންޓްރެކްޓާ، ވޭސްޓް މެނޭޖްމަންޓް ކޮންޓްރެކްޓް އަދި ކޯލް ސެންޓާ ކޮންޓްރެކްޓް އުވާލެވުނު. މި އެއްބަސްވުންތައް ބާތިލްކުރުމުގެ ސަބަބުން މަހަކު 1.59 މިލިއަން ރުފިޔާ ސަލާމަތްކުރެވިފައިވޭ. މާލެ ސިޓީ ކައުންސިލްގެ މުއާމަލާތްކުރުމާ މުވާސަލާތްކުރުން އިތުރަށް ހަރުދަނާކުރުމުގެ ދުރު ރާސްތާ ޕްލޭނެއްގެ ގޮތުން މިހާރު ނުވަތަނުގަ ހިންގަމުން އަންނަ މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާ އެއްތަން ކުރުމުގެ މަސައްކަތް ޖޫން މަހު ވަނީ ފެށިފަ. އެގޮތުން ފުރަތަމަ ފިޔަވަހީގަ ކައުންސިލްގެ ފަސް ޑިޕާޓްމަންޓް އެއް އިމާރާތަކަށް ބަދަލުކުރެވިގެންދާނެ. އަދި ކައުންސިލް އިދާރާ އެއް އިމާރާތަކަށް ބަދަލުކުރުމަށް ތައިސޭ ކޮށީގަ 20,000 އަކަފޫޓުގެ ބިމެއްގަ އާ އޮފީސް އިމާރާތެއް ކުރުމުގެ މަސައްކަތް ފެށިގެން ކުރިއަށް އެބަދޭ. މި ތާރީޚީ ބަދަލުގެ ސަބަބުން މުވައްޒަފުންގެ ދެނެފަރިތަކަން އިތުރުވެ، އެންމެން ގުޅިގެން އެކުގަ މަސައްކަތް ކުރެވޭނެ ކަމާ، އެކުގަ މަސައްކަތް ކުރާނެ ކަމުގެ ވިސްނުން ކުރިއެރުވޭނެ. މި ސްޓްރެޓެޖިކް ބަދަލާއެކު އަހަރެއްގެ މައްޗަށް މިހާރު ހިނގާ ޚަރަދުން 5 މިލިއަން ރުފިޔާގެ އާމްދަނީއެއް އިތުރުވެގެންދާނެ. މީގެ އިތުރުން މި ބަދަލާ ގުޅިގެން ޚިދުމަތް ފޯރުކޮށްދިނުމަށާ، ޚިދުމަތް ލިބިގަތުމުގެ އެންމެހާ ކަންކަން އެއްފުރާޅެއްގެ ދަށުން ހަމަޖެހި، އިންގިލާބީ ހެޔޮ ބަދަލެއް ފެނިގެންދާނެ. މާލެ ސިޓީގެ ރައްޔިތުންނަށް ސިއްހީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީ، ރައްޔިތުންގެ ހާލު ގާތުން ބެލުމުގެ ގޮތުން ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ގުޅިގެން އޭޖް ކެއާ މޯލްޑިވްސްއާ މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން މާލެ އަދި ވިލިމާލޭގަ ހެލްތް ސްކްރީނިން އިވެންޓްތަކެއް ބޭއްވިފައިވޭ. އަލްޒައިމާސް ސޮސައިޓީ އޮފް މޯލްޑިވްސްއިން ޑިމެންޝިއާއާ ގުޅޭ މައުލޫމާތު ވިލިމާލޭގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށްގެން އަދި ކައުންސިލްގެ މުވައްޒަފުންނަށް ދިނުމަށް ސްކްރީން ކުރުމުގެ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވިފައިވޭ. އުއްމީދަކީ މާލެ ސިޓީ ކައުންސިލުން 2024 ވަނަ އަހަރު 6 މަސް ދުވަހު ތެރޭ ނިންމާ ނޮވެމްބަރު 2024ގަ ހުޅުވާފައި އޮޅުހިޔާ ކެޓް ޝެލްޓާއަށް މާލެ، ވިލިމާލެ އަދި ހުޅުމާލޭގެ މަގުމައްޗަށް ދޫވެފައިވާ ބުޅާތައް ވީހާވެސް އަވަހަށް ގެންގޮސް އެ ބުޅާތައް ރައްކާތެރިކަމާ ހިޔާވަހިކަން ލިބިގެން ދިޔުން. އަދި ބުޅަލުގެ ނަޖިހުގެ ސަބަބުން މަގުމަތި ހަޑިވެ، ސިއްހީ ގޮތުން ދިމާވާ ގެއްލުންތަކުން މާލެ ސިޓީގެ ރައްޔިތުންނަށް ރައްކާތެރިކަން ލިބިގެން ދިޔުން. 2025 ވަނަ އަހަރު ކައުންސިލުން ހިންގަން ރާވާފައިވާ ޕްރޮޖެކްޓްތައް. މާފަންނު މައިޒާން ލޭންޑްސްކޭޕިން ޕްރޮޖެކްޓް. މި މައިޒާނުގަ 500އަށް ވުރެ ގިނަ ސައިކަލް ޕާކިން ޒޯން ތަރައްގީ ކުރެވޭނެ. ގަލޮޅު ސަހަރާ ބައުންޑަރީ ވޯލް މޮޑިފިކޭޝަން އަދި ލޭންޑްސްކޭޕިން ޕްރޮޖެކްޓް، މާލެ ސިޓީ ކައުންސިލް އޮފީސް އިމާރާތް، ޖެޓީތައް ހިޔާކުރުމުގެ ޕްރޮޖެކްޓް، ބަސް ހުއްޓިތަކުގެ ޕްރޮޖެކްޓް، މާލޭގެ މަގުތައް މަރާމާތު ކުރުމުގެ ޕްރޮޖެކްޓް، މަގުބައްތި ހަރުކުރުމުގެ ޕްރޮޖެކްޓް، މޯޗަރީ ހުޅުމާލެ ބަދަލުކުރުމުގެ ޕްރޮޖެކްޓް، މާލެ އީސްޓް ޕާކިން ބިލްޑިންގ ހަތަރު ފްލޯރުލީ 300 ވެހިކަލްގެ ޕާކިން ޒޯން ތަރައްގީ ކުރެވޭނެ. ގަލޮޅު ސިޓީ ޕާކު ތަރައްގީ ކުރުމުގެ ޕްރޮޖެކްޓް، ހުޅުމާލޭ ގްރޭންޑް މޮސްކްގެ ފާހަނަ ބަރި ހެދުމުގެ ޕްރޮޖެކްޓް، ހުޅުމާލޭ ސަހަރާގަ ވެއިޓިން އޭރިއާ ހެދުމުގެ ޕްރޮޖެކްޓް، ލޮނުޒިޔާރަތް ޕާކު އީސްޓް ސައިޑް އެކްސެސް ޕްރޮޖެކްޓް، މަސްބާނާ ޕްލެޓްފޯމް ހެދުމުގެ ޕްރޮޖެކްޓް، ވިލިމާލޭ ހުޅަނގު ފަރާތު ޕަބްލިކް ފާހަނަ ހެދުމުގެ ޕްރޮޖެކްޓް، ސިނަމާލެ ރީޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓް. ރަސްފަންނު ސަރަހައްދުގަ އޯޕަން ވޯޓާ ފެތުންތެރިން އަދި ޑައިވަރުންނަށް ވަކި ސަރަހައްދެއް ކަނޑައަޅާ ބޮއި އެޅުމުގެ ޕްރޮޖެކްޓް، މާލެ ސިޓީގަ ކާނިވަލެއް ތަރައްގީ ކުރުމުގެ ޕްރޮޖެކްޓް، މާލޭގެ ފެންބޮޑުވާ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ކުރެވޭ އެންމެ ބޮޑު އެއް މަސައްކަތުގެ ތެރެއިން މާލޭގެ ކާނުތައް ދާއިމީ ގޮތެއްގަ ޕްލޭނެއްގެ ދަށުން ސާފުކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އަދި މާލޭގެ ހުރިހާ މަގެއްގެ ކާނުތައް މި އަހަރު ނިމުމުގެ ކުރިން ސާފުކޮށް ނިމޭނެ. މި ޕްލޭންގެ ދަށުން ކޮންމެ އަހަރަކުވެސް ކާނު ސާފުކުރުމުގެ މަސައްކަތް ކުރިއަށްދާނެ. ރަސްފަންނު އަދި ސަލްޓަން ޕާކް މަރާމާތު ކުރުމުގެ މަސައްކަތް ވަނީ ސަރުކާރުގެ އެދުމުގެ މަތިން ފެބްރުއަރީ 2025ގަ ސަރުކާރާ ހަވާލުކުރެވިފަ. އުއްމީދަކީ ވީހާވެސް އަވަހަށް މަސައްކަތްތައް ފެށިގެން ދިޔުން. މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން ރެޔާ ދުވާލު ކުރަމުންދަނީ އަގުހުރި މަސައްކަތްތަކެއް. ކައުންސިލްގެ އަމާޒަކީ މިއަހަރު މާލެ ސިޓީގެ ރައްޔިތުން ބޭނުންވާ ގިނަ ތަރައްގީގެ މަޝްރޫއުތައް ފެށުން. މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތައް އެބަޔަކާ ނުލާ ފުރިހަމަ ނުވާ މާލެ ސިޓީގެ ޑަބްލިއުޑީސީއަކީ ރައްޔިތުންނާ ގުޅިގެން ރައްޔިތުންގެ ހެވާ ލާބަޔަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުންދާ ކޮމިޓީއެއް. މާލެ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީން ވަނީ އަންހެނުން ބާރުވެރިކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ ކަންތައްތަކުގެ ތެރޭގަ އުޚްތުންނަށް ހާއްސަކޮށްގެން ގުރުއާން މުބާރާތް، ދީނީ ވޯކްޝޮޕްތައް، ރޯދަޔަށް ތައްޔާރުވުމުގެ ގޮތުން ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަނާ ގުޅިގެން އަނބަލަން ބޭއްވުން، ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން ދީނީ ސުވާލު މުބާރާތް އަދި ރޯދަ ބަދިގެ ބޭއްވުނު. އީދު ފާހަގަކުރުމުގެ ގޮތުން އީދު ހަދިޔާ ބަހާ އީދު ސައި ބޭއްވުނު. މެމްބަރުންގެ ހުނަރު އިތުރުކުރުމުގެ ގޮތުން ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ޓްރޭނިން ޕްރޮގްރާމްތައް ބޭއްވުނު. އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ރަށު ކައުންސިލްތަކާ ގުޅިގެން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިފައިވޭ. ހިންމަފުށި ރިހެބިލިޓޭޝަން ސެންޓަރުގަ ޓްރޭނިން ސެޝަންތަކެއް ކުރިއަށް ގެންދެވުނު. 100 ހުނަރުވެރިން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމް ކުރިއަށް ގެންދެވިފައިވޭ. މާލެ ސިޓީގެ ރައްޔިތުންގެ ހާލު ބެލުން ޕްރޮގްރާމް ކުރިއަށް އެބަދޭ. ވޭތުވެދިޔަ ހަމަސް ދުވަހު މާލެ ސިޓީ ކައުންސިލުން ހާސިލްކުރި ހުރިހާ ކާމިޔާބީއެއްގެ ހައްގުވެރިންނަކީ މާލެ ސިޓީގެ ރައްޔިތުންގެ ހައްގުގަ ގުޅިގެން މަސައްކަތްކުރެއްވި މާލެ ސިޓީގެ އިޚްލާޞްތެރި ކައުންސިލް މެމްބަރުންކަން ފާހަގަކުރަން. ވޭތުވެދިޔަ ހަމަސް ދުވަހު ބޭއްވި ކައުންސިލްގެ 23 ޖަލްސާގެ ރިކޯޑްތަކުން މި ހަގީގަތް ހާމަވާނެ. މާލެ ސިޓީގެ ވެރިންނާ މުވައްޒަފުންނަކީ ވޭތުވެދިޔަ ހަމަސް ދުވަހު ހާސިލްކުރެވުނު ކާމިޔާބީގެ މުގުލުގަ ތިއްބެވި ފަރާތްތައްކަން ވެސް ފާހަގަކުރަން. ދުޢާއަކީ މާލެ ސިޓީއާ ގައުމަށް ވަފާތެރި ޚާދިމުންތަކެއްގެ ގޮތުގަ ތިބެ، ރައްޔިތުންގެ ލާބަޔާ މަންފާޔާ އަގުހުރި ޚިދުމަތްތަކެއް ކުރުމުގެ ހެޔޮ ވިސްނުމާ ޤާބިލްކަން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް މިންވަރު ކުރެއްވުން. ކީރިތި ﷲ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގަ ބަރަކާތްލައްވާ ކާމިޔާބީ އިތުރު ކުރައްވާށި. އާމީން. މި ޖަލްސާގަ ދެން އޮންނާނީ މާލެ ސިޓީގެ އިއްޒަތްތެރި މޭޔަރ އާދަމް އާޒިމްގެ ވާހަކަފުޅު ދެއްކެވުން. މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وصحبه وسلم. ނިޢުމަތްތަކުގެ ވެރި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. ޞަލަވާތް ސަލާމުގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މާލެ ސިޓީ ކައުންސިލްގެ އަޅުގަނޑުގެ ޑެޕިއުޓީ މޭޔަރ އަޙްމަދު އަރީޝް، މާލެ ސިޓީގެ އެކި ދާއިރާތަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ކައުންސިލަރުން، މާލެ ސިޓީގެ ޑަބްލިއުޑީސީގެ މުރާލި މެމްބަރުން، ރައީސާ، މާލެ ސިޓީ ކައުންސިލްގެ ވެރިން، ހީވާގި މުވައްޒަފުން، ދުރާ ގާތުން މި ބައްދަލުވުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑުމެން އެރުވި ދަޢުވަތު ގަބޫލުކުރައްވާ މި ބައްދަލުވުމަށް ވަޑައިގެންނެވި ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މީ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރގެ ހައިސިއްޔަތުން ގާނޫނު ލާޒިމްކުރާ ރައްޔިތުން ބައްދަލުވުމުގަ އަޅުގަނޑު ތިޔަ ބޭފުޅުންނާ ބައްދަލުކުރާ ތިންވަނަ ފަހަރު. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގަ މި ހިސާބަށް އާދެވުނުއިރު، އަޅުގަނޑު އުފާވާ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކުރާ ކަމަކީ، މާލެ ސިޓީގެ ކައުންސިލަކީ ސިޔާސީ ފިކުރު ތަފާތުވިޔަސް، ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް ދިނުމުގަ ކައުންސިލަރުންނާއި ޑަބްލިއުޑީސީގެ މެމްބަރުން އަދި މުވައްޒަފުން ގުޅިގެން އަމަލީ ގޮތުން މަސައްކަތްކޮށް ކާމިޔާބު ހާސިލްކުރަމުން ގެންދާ ނަމޫނާ ކައުންސިލެއްކަން ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން، މާލެ ސިޓީގެ މޭޔަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު މާލެ ސިޓީގެ މަސައްކަތަކަށް ހަވާލުވިއިރު، ރައްޓެހިންނާއި ދަންނަ މީހުންނާ އަދި ނުދަންނަ މީހުންގެ ފަރާތުން ވެސް އޮހެމުން ދިޔައީ މުޅިން ވެސް ޝަކުވާ. އާދެ، އެކި ކަހަލަ ފީޑްބެކް. ހަމަގައިމުވެސް އެއީ އަޅުގަނޑު ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ރައްޔިތުންނާ ރައްޓެހިންނާ ނުދަންނަ މީހުން އަޅުގަނޑަށް ހިއްސާކުރި މައުލޫމާތު ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑުމާ ދިމާލަށް ބަލަމުން އައީ ޝައުގުވެރިކަމެއް ނެތި، ވައްކަޅި، މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ހިދުމަތްތަކާ މެދު ކުރަމުން ދިޔައީ ނާއުއްމީދީ ތަޞައްވުރެއް. މާލެ ސިޓީ ކައުންސިލްގެ މި ދައުރުގެ އެންމެ ފަހު އަހަރުގެ ފުރަތަމަ 6 މަސް ނިމިގެން ދާއިރު، ރައްޔިތުންނާ ގާތުން ހިދުމަތްތަކެއް ފޯރުކޮށްދީފައިވާ ކަމުގެ ހިތްހަމަޖެހުމާއި އެފަދަ ޝުޢޫރުތައް ރައްޔިތުންގެ ފަރާތުން ލިބެމުން ދިޔުމަކީ ތިޔަ ބޭފުޅުންނެކޭ އެއްފަދައިން އަޅުގަނޑު ވެސް ނުހަނު އުފާކުރާ ކަމެއް. އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތުން އެ ތަޞައްވުރު އެވަނީ މިހާރު ބަދަލުކުރެވިފަ. ރައްޔިތުން ޝަކުވާ ގުޅިފަ ހުންނަނީ، މާލޭގަ ދިރިއުޅުމުގަ ރައްޔިތުންނާ ކުރިމަތިވާ ދަތިތަކާ، މަގުމަތީ ކާނުތައް ސާފު ނުކޮށް ހުރުމުން، މާލޭގެ މަގުތަކުގަ ފެންބޮޑުވުން އެއީ ވަރަށް ހައްސާސް މައްސަލައެއް. އެކަމަކު، މިހާރު އަޅުގަނޑު އުފަލާ ފާހަގަކުރަނީ، ގޭގެއަށް ފެނެއް ނުވަދެ މިހާރު އެންމެން ނިދާ. އާދެ، އަޅުގަނޑު ހަމަ އެއާ ވިދިގެން އެއްޗެއް ހަމަ އިތުރަށް ދަންނަވާލާނަން. އާންމުކޮށް އަޅުގަނޑަށް ވާރޭ ވެހެންޏާ ހަމަ އަޅުގަނޑަށް ނުނިދޭ. އަޅުގަނޑު ހިތަށް އަރާ އެތައް ބައިވަރު ރައްޔިތުންނެއް މިއަދު ހާދަ ހާލެއްގަ ތިބޭނެ. އަޅުގަނޑު ހަވާލުވި އިރުގަ ގާތްގަނޑަކަށް 300 ވުރެ ގިނަ ގޭގޭގަ ފެން ވަދެގެން ފަރުނިޗަރ ހަލާކުވަމުން ދޭ. އެއަށްވުރެން ގިނަ ކޯލް އަޅުގަނޑުމެންނަށް އާދޭ. އަޅުގަނޑުމެން ނިދަން ނުތިބޭ. އެކި އެކި ވުޒާރާތަކުގެ ބޭފުޅުން ކަށިމައްޗާ ހަމަޔަށް ފައިކުރި އޮޅާލައިގެން، ކޯޓު ލައިގެން ގެތަކަށް ވަންނަމުން ދާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން އަމާޒުހިފީ އެ ބޭފުޅުން ގޭގަ ބައިތިއްބަން، ސިފައިންނާ ފުލުހުން ގޭގަ ބައިތިއްބަން، އަޅުގަނޑުމެން މުވައްޒަފުން ވާރޭ ވެހޭއިރު ގޭގަ ބައިތިއްބަން. އިރާދަކުރެއްވި ﷲގެ ރަޙްމަތުން މިއަދު އެމީހުން ވެސް ތިބޭނެ ގޭގަ، ސިފައިން ވެސް ތިބޭނެ ގޭގަ، ފުލުހުން ވެސް ތިބޭނެ ގޭގަ، މާލެ ސިޓީގެ މުޒާރި މުވައްޒަފުން ވެސް އިރާދަކުރެއްވި ވާރޭ ވެހޭ ގަޑީގަ މިހާރު ތިބޭނެ ގޭގަ. އެކަމަށްޓަކާ މާލެ ސިޓީގެ ހުރިހާ ކައުންސިލަރުންނަށް، ހުރިހާ މުވައްޒަފުންނަށް، އަދި އަޅުގަނޑުމެން އެހީތެރިވެ ދެއްވި އެކި އެކި މުއައްސަސާތަކުގެ ބޭފުޅުންނަށް، މާލެ ސިޓީގެ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މާލެ ސިޓީއަށް ގާނޫނު މަތިކޮށްފައިވާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، މާލެ ސިޓީގަ ރަށްވެހިކަމުގެ ހިދުމަތް ދިނުން. އަދި ދިރިއުޅުމަށްޓަކާ އަމާން އުފާވެރި މާހައުލެއް މާލެ ސިޓީގެ ރައްޔިތުންނަށް ތަނަވަސްކޮށްދިނުން. ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުމެންނަށް މި ހޯދުނު ކާމިޔާބުތަކުގެ މާނައަކީ، ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށް އަޅުގަނޑުމެން ކަނޑައެޅި އަމާޒާ އެއްގޮތަށް މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުންނަށް ދެމުންގެންދާ ހިދުމަތްތައް ފުރިހަމަވީއެއް ނޫން. އަދިވެސް ކުރަންވެފާ ވަރަށް ގިނަ މަސައްކަތް އެބަހުރި. ލޮބުވެތި ރައްޔިތުން، މާލެ ސިޓީގެ މޭޔަރުގެ މަގާމަށް އަޅުގަނޑު އިންތިހާބުވި ދުވަހުން ފެށިގެން، މާލެ ސިޓީ ކަމަށް ގާނޫނުގަ ކަނޑައަޅާފައިވާ މާލެ، ވިލިމާލެ އަދި ހުޅުމާލެ ހިމެނޭހެން، ރައްޔިތުން ގާތަށް ގޮސް، ރައްޔިތުންގެ ހާލު ބަލާ، ރައްޔިތުން އިހުސާސްތަކާއި އުދާސްތަކުގެ އަޑު އެހުމުގެ މަސައްކަތް އަޅުގަނޑު ފެށި. މީގެ އިތުރުން، އޮފީހުގަ ވަކިވަކިން ރައްޔިތުންނަށް އަޅުގަނޑާ ބައްދަލުކުރަން ފުރުސަތު ދީގެން، އެބޭފުޅުންގެ ޝަކުވާތައް ވެސް، ޝަކުވާތައް އަޑުއަހާ ހައްލު ހޯދަން މަސައްކަތް ކޮށްދީފަ ވާނެ. މީގެ ތެރެއިން ހަމަ އެއް ކަންތައް އަޅުގަނޑު ތިބޭފުޅުން ހިއްސާ ކޮށްދާނެ. އެންމެ ކަމެއް މި އޭގެ ތެރެއިން ބައިވަރު ކަންތައް ތެރެއިން. 30 އަހަރު ވެފަ އޮތް ގޯއްޗެއްގެ މައްސަލަ އޮތް. 30 އަހަރު ވަންދެން އެ ގޯތީގެ މީހުން އެއް މުއައްސަސާއިން އަނެއް މުއައްސަސާ ހިނގަމުން ހިނގަމުން ދިޔަ. ކުރިން ތިބި އެންމެންނާ ބައްދަލު ކުރަމުން ދިޔަ. 30 އަހަރު. ބޮޑު އާއިލާއެއް. އެހެންނަމަވެސް މިއަދު އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނާ ބައްދަލުވި، އަޅުގަނޑާ ބައްދަލުވެފަ، 6 މަސް ނުވަނީސް މިހާރު ވާނީ އެގޭގެ މައްސަލަ އެއްކޮށް ހައްލުކޮށް، އެ އެންމެން އެކަތިގަނޑަކަށް ހަދާ، އެކުވެރި އާއިލާއަކަށް ހަދާ، އެމީހުން އެ އުފުލަމުން ދިޔަ ތަކުލީފު އަޅުގަނޑުމެން ހައްލުކޮށްދީފަވާނެ. މީ އެންމެ ކަމެއް، މީގެ ބައިވަރު ކަންތައް އަޅުގަނޑުމެން ކުރިމަތިވެފަ ހުރި ހައްލުކޮށްދެމުން މިދަނީ. އެއްވެސް ރައްޔިތެއްގެ އެއްވެސް ކަމެއް އޮތީ އަޅުގަނޑުމެން ހަމަ ވަޑައިގަންނަވާ، އަޅުގަނޑުމެން ދޫ ނުކޮށްލާނަން، ހަމަ ދާއިމީ ހައްލެއް ހޯދާފަ ނޫނީ ދޫ ނުކޮށްލާނަން. އަޅުގަނޑު ދެނީ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން 24 ގަޑިއިރު 24/7 އަޅުގަނޑުމެން މިތިބީ ހިދުމަތުގަ. އެންމެ ރައްޔިތެއްގެ އެންމެ ކަމެއް އޮތަސް އަޅުގަނޑުމެން ތިބޭނީ އެމީހުނާ އެއްކޮށް، އެމީހުން ކާރީގަ އެކަން ހައްލު ވަންދެން. އެންމެ އިރުކޮޅަކުވެސް އަޅުގަނޑު މަޑު ނުތިބޭނަން އެކަން ހައްލު ނުކޮށްދެވޭނީ. އެ ޔަގީންކަން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އަރުވަން. ލޮބުވެތި ރައްޔިތުން، މާލެ ސިޓީގެ ރައްޔިތުންނަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު މައްސަލައަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. މިކަމަށް ހައްލެއް ހޯދާ ދިނުމަށް ކުރަމުން ގެންދާ މަސައްކަތުގެ ތެރެއިން މާލެ ހިޔާ ސިނަމާލެ ފްލެޓް ހުރި ތަނުގަ ޕްރޮޖެކްޓެއް ފެށުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. އަދި ހަމަ އެކި އެކި ދަތިތައް ކުރިމަތިވާ ބޭފުޅުންނާ އަޅުގަނޑުމެން މުޅި ކައުންސިލުން ބައްދަލުކޮށް، މަޝްވަރާކޮށް، އެމީހުންނަށް ދޭންވާ ހުރިހާ އެހީތެރިކަމެއް ދެމުން މިދަނީ. މިހާރު މި ހިނގާ ޕްރޮޖެކްޓްތަކުގެ ހަމަ އަޅުގަނޑުމެންނަށް ދެވުނު ހުރިހާ ކަމެއް، ހުރިހާ އެއްބާރުލުމެއް ދޭނަން. އަދި އިދާރީ ގޮތުން ކަމެއް ކޮށްދޭން އޮތީ އެކަންވެސް ކޮށްދޭނަން. އަދި ލީގަލީ އަޅުގަނޑުމެން ކޮށްދޭން ކަމެއް އޮތިއްޔާ އެކަންވެސް އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ކޮށްދީ، އެންމެ ރަނގަޅަށް އެކަންތައްތައް ގެންދިޔުމަށް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކޮށްދޭނަން. އަޅުގަނޑުމެން ގުޅުއްވާ، އަޅުގަނޑުގެ ނަންބަރަކީ 4704171. އަޅުގަނޑަށް ގުޅުއްވާ، މެސެޖް ކުރައްވާ، ދޫ ނުކޮށްލާނަން. ލޮބުވެތި ރައްޔިތުން، މާލެ، ހުޅުމާލެ އަދި ވިލިމާލޭގަ ހުރި މިސްކިތްތަކުގެ ތެރެއިން މާލެ ސިޓީ ކައުންސިލުން ބަލަހައްޓަމުން ގެންދާ މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވާ، މިސްކިތަކަށް ދާ މީހުން ހިތްހަމަޖެހޭ ފަދަ ތަނަކަށް އެތަންތަން ހެދުމަށް އަޅުގަނޑު ފެށި މަސައްކަތް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދިޔައީ. މީގެ އިތުރުން، މާފަންނު އާސަހަރާއާއި ހުޅުމާލެ ސަހަރާޔަށް ޖަނާޒާ ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ބޭނުންވާ ކަންކަން ދެނެގަނެ، އެކަންކަން ފުރިހަމަ ކުރުމަށް މަސައްކަތް މިހާރުވެސް ކުރަމުން މިދަނީ، އިތުރަށް ފުރިހަމަ ކުރެވިގެން ދާނެ. ހުޅުމާލެ މިސްކިތްތަކާއި ގަބުރުސްތާން ސާފުކޮށް ރީތިކޮށް ބޭއްވުމަށް ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންގެ މުވައްޒަފުން މަސައްކަތް ކުރަމުންދޭ. މީ ވަރަށް ބުރަ، ވަރަށް އުނދަގޫ މަސައްކަތެއް، ވަރަށް އަވި އަތްވާ ވާރޭ ކުރާ މަސައްކަތެއް. މިކަން ކުރައްވާ މުވައްޒަފުން ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، ސާބަސް ދަންނަވަން. ކޮންމެ ރައްޔިތަކު ވެސް ހުންނަން ޖެހެނީ ކައުންސިލެއްގެ ބަލަދުވެރިކަމުގެ ދަށުގަ ކަމަށް ގާނޫނު ގޮތުން ސާފުވާން އެބައޮތް. ނަމަވެސް އެނޫން ގޮތަކަށް ހުޅުމާލޭ ކަންކަން އޮތްކަން ގަބޫލު ކުރެވޭތީ، ހުޅުމާލޭ ރައްޔިތުންގެ ހައްގުގަ އެކަމަށް ވަކާލާތު ކުރުމުގެ މަސައްކަތް ވޭތުވެދިޔަ 6 މަސް ދުވަސް އަޅުގަނޑުމެން ކުރަމުން ދިޔައިން. އަޅުގަނޑު ހުޅުމާލެ މުނިސިޕަލް ހިދުމަތްތައް މާލެ ސިޓީގެ ދަށަށް ގެނައުމަށްޓަކާ އެޗްޑީސީއާއެކު މަސައްކަތްކޮށް، އެމްއޯޔޫގަ ސޮއިކުރެވުނު ނަމަވެސް، އަދި މިހާތަނަށް އެ މައްސަލަ ހައްލުވެފަ ނުވާކަން ހިތާމައާއެކު ފާހަގަކުރަން. އަޅުގަނޑު އުންމީދު ކުރަނީ މި މައްސަލަ ހައްލުވެ، އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ދަށަށް ބަދަލުވެގެން ދާނެ ކަމަށް. އޭރުން ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑުމެންނަށް މުނިސިޕަލް ސަރވިސް ވިލިމާލެއެކޭ މާލެއެކޭ ގޮތަށް ވަރަށް ފުރިހަމަކޮށް ދެމުން ދާނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑު ދެން. އެތެރެއާ ބޭރުގެ ގުޅުން ބަދަހިކޮށް، ލިބެން އޮތް ފައިދާއަކާއި ތަޖުރިބާއެއް ބަދަލުކުރުމުގެ ދުވަސްތަކެއް ގޮތުގަ ވޭތުވެދިޔަ 6 މަސް ދުވަސް ފާހަގަކުރެވުނު. އަދި ގައުމުތަކުން ރާއްޖެ ކަނޑައަޅުއްވާފަ ތިއްބަވާ ސަފީރުންނާ ބައްދަލުކޮށް ގުޅުން ބަދަހިކުރުމަށް މަޝްވަރާ ކުރެވުނު. ދުނިޔޭގެ ސިޓީތަކުގެ ސަމިޓާއި މޭޔަރުންގެ ކޮންފަރެންސާ އަދި މިނޫނަސް މި ފަދަ ޖަލްސާއާއި ބައްދަލުވުންތަކުގަ އަޅުގަނޑާއި މާލެ ސިޓީ ކައުންސިލްގެ ކައުންސިލަރުންނާއި ވެރިން ބައިވެރިވެފަ ވާނެ. ރާއްޖޭގެ އެހެން ސިޓީއާއި ރަށު ކައުންސިލްތަކާއެކު ގުޅުން ބަދަހިކޮށް، ރަށްރަށަށް ޒިޔާރަތްކޮށް، ރަށްރަށުގަ ބޭއްވުނު ބައްދަލުވުމާއި ޖަލްސާތަކުގަ ޚުދު އަޅުގަނޑު ވެސް ބައިވެރިވެފަ ވާނެ. މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރާ ރައްޔިތެއް އުފެއްދުމަށްޓަކާ، ދީނީ ހޭލުންތެރިކަން އުފެއްދުމުގެ މަޤްޞަދުގަ މިދިޔަ ރަމަޟާން މަހު ތެރޭގަ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތަކާއި މަދަޙަ މުބާރާތެއް މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން އިންތިޒާމްކޮށްގެން ބޭއްވުނު. މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން ތާޒާކޮށް މަސައްކަތްތައް ހަލުވި ކުރުމުގަ މުވައްޒަފުންގެ ކިބާގަ މަސައްކަތު އަހުލާގާއި ރޫޙު އަށަގެންނެވުމަށް ތަފާތު މަސައްކަތްތަކެއްކޮށް، ތަފާތު ތަމްރީނުތަކެއް ދެވިފައިވާނެ. ލޮބުވެތި ރައްޔިތުން، ރައްޔިތުންނަށް ދެމުންދާ ހިދުމަތްތަކަކީ އަވަސް އަދި ފަސޭހަ ހިދުމަތްތަކަށް ހެދުމަށް ނިމިގެންދިޔަ 6 މަސް ދުވަހު ކުރެވުނު އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، މާލޭގެ އެތައް އިމާރާތަކަށް ހިނގަމުންދިޔަ މާލެ ސިޓީގެ ގިނަ ސެކްޝަންތަކުން ބައެއް ސެކްޝަންތައް އެއް އިމާރާތަކަށް ބަދަލުކުރުން. މީގެ އިތުރުން މާލެ ސިޓީގެ ހުރިހާ ހިދުމަތެއް އެއް ފުރާޅެއް ދަށަށް ބަދަލުކުރުމަށް އިމާރާތް ކުރަމުންދާ މި އާ އިމާރާތް އިރާދަކުރެއްވިޔާ 2026 ވަނަ އަހަރު ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަޅުގަނޑުގެ އުއްމީދަކީ، ﷲގެ ވާގިފުޅާއެކު މާލެ ސިޓީގެ ހުރިހާ ސެކްޝަންތަކުގެ މަސައްކަތް 2026 ވަނަ އަހަރު އާ އިމާރާތަށް ބަދަލުވެގެން ދިޔުން. ލޮބުވެތި ރައްޔިތުން، މާލެ ސިޓީއަކީ ފެހި ސިޓީއަކަށް ހެދުމަށްޓަކާ ޕާކުތަކާއި މައިޒާންތައް މަރާމާތުކޮށް އާބާތުރި ފިލުވުމަށް ހިންގާ ޕްރޮގްރާމް މި 6 މަސް ތެރޭގަ ވެސް ކުރިއަށް ގެންދެވުނު. ކުނީގެ މައްސަލައަކީ މާލެ ސިޓީއަށް ކުރިމަތިވެފައިވާ ހައްލުކުރަން އެންމެ އުނދަގޫ އެއް މައްސަލަ. ކުނީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ މަގުތަކުން ކުނި ނެގުމުގެ އިތުރަށް މަގުތަކަށް ކުނި އެޅުން ހުއްޓުވުމަށް ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް ވޭތުވެދިޔަ 6 މަސް ދުވަހު ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. އެތަންތަނުގެ ރީތިކަމަކީ އެންމެން އެކުގަ މަސައްކަތްކޮށްގެން ހޯދޭނެ އެއްޗެއް. އަޅުގަނޑު ހަމަ ވަރަށް އާދޭހާ ހުރިހާ ރައްޔިތުން ކިބައިން އެދެން، މާލޭގެ މަގެއްގެ މައްޗަށް ވެސް، މާލޭގެ ޕަބްލިކް ސްޕޭސަކަށް ވެސް، އަދި މާލޭގެ ކަނޑަށް ފަޅަށް ވެސް ޓިޝޫއެއްގެ ވަރު ވެސް ވައްޓާ ނުލައްވާށޭ. އަޅުގަނޑުމެން އެންމެން ރީތިކޮށް ތާހިރުކޮށް އުޅުނީމަ މާލެ ރީތިކޮށް ތާހިރުކޮށް އޮންނާނެ. އަޅުގަނޑުމެންގެ މުވައްޒަފުން ރެޔާ ދުވާލު ހެނދުނު ތެދުވެގެން، ފަތިހު ތެދުވެގެން، 12 ޖަހަންދެން މަސައްކަތް ކުރީމަ މިތަން ރީތިކޮށް އޮންނަތަން ތި ފެންނަނީ. އެކަމު އަޅުގަނޑުމެން މަގުމައްޗަށް ކުނި ނާޅާފި ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު ފައިސާ ސަލާމަތް ކުރެވޭނެ. އަދި ތިބޭފުޅުންނަށް، ތިބޭފުޅުންގެ ތި ބޭނުންފުޅުވާ ރީތި މާލެ ލިބުމަށްޓަކާ އެތައް ގުނައެއް ފަސޭހަވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންގެ ކަނޑާ ފަޅުތަކާ، ގިރިތަކާ، މިތަންތަނަށް ވެސް ފުޅިތަކާ އެއްޗިހި އެޅިގެން އެތަންތަން ވެސް ހަލާކުވަމުން ދާކަން އެބަ އިނގޭ. އެހެން އަޅުގަނޑުމެން ހަމައެކަނި މާލޭ ސިޓީގެ ދިރިއުޅޭ ރައްޔިތުންނެއް ނޫން އެ ކުނި އަޅަނީކީއެއް. އެ މާލެ ސިޓީގެ ކާރިން ދަތުރުކުރާ ދޯނި ފަހަރުންނާ، އޮޑި ދޯނި ފަހަރުންނާ، އެމީހުން ވެސް އެބަ ކަނޑުތަކަށް ކުނި އަޅާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެހެން އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް، ހުރިހާ ރައްޔިތުން ކިބައިން އަޅުގަނޑު މި އެދެނީ ވަރަށް އާދޭހާއެކު، ވަރަށް، ވަރަށް އާދޭހާއެކު، އެއްވެސް މީހަކު އެއްވެސް ތާކަށް ކުނި ނާޅާ، ކުނި އަޅަން ހާއްސަވެފަ އޮންނަ ތަންތަނަށް އެކަނި ކުނި އަޅާ ދެއްވާށޭ. އޭރު ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ލިބޭނީ އެންމެ ރީތި، އެންމެ ހިތްގައިމު، އެންމެ ސާފު، އެންމެ ނަލަ ދިވެހިރާއްޖެ، މާލެ ސިޓީ. އަޅުގަނޑު މާލެ ސިޓީ މޭޔަރުކަމަށް ހަވާލުވިއިރު، މާލެ ސިޓީގަ ދިރިއުޅޭ ރައްޔިތުން ފަރާތުން އޮހެމުންދިޔަ ޝަކުވާއަކީ، ރައްޔިތުން ބުޅަލުގެ ނަޖިހުން ސަލާމަތްކޮށްދިނުމަށް. އެ މަސައްކަތް ފަށާ، އެ މަސައްކަތް ވަރަށް އަވަހަށް ފަށާ، މާލޭގެ މަގުތަކަށް އުޅޭ ބުޅާތައް އެކަށީގެންވާ ގޮތަކަށް ބެލެހެއްޓޭނެ ފުރިހަމަ އިންތިޒާމް ވާނީ ހަމަޖައްސާފަ. އަދި ސަރުކާރުގެ އެދުމުގެ މަތިން އެ ފެސިލިޓީ ވާނީ ސަރުކާރަށް ހަވާލު ކުރެވިފަ. އަޅުގަނޑު އުއްމީދަކީ މި ނިޒާމު އަޅުގަނޑުމެން މި ހެދި ތަން ބޭނުން ކޮށްގެން، އެދެވޭ ގޮތުގަ ހިފާ، މާލޭގެ މަގުތަކަކީ ރައްޔިތުންނަށް ސިއްހީ ގޮތުން އެކަށޭނެ ތަނަކަށް ބަދަލުވެގެން ދާނެ އިންތިޒާމްތައް ސަރުކާރުން ހަމަޖައްސާދިނުން. ލޮބުވެތި ރައްޔިތުން، މާލެ ސިޓީގެ ބަނދަރުތަކާއި އާއްމު މާރުކޭޓްތަކާ އަދި އާސާރީ ތަންތަން ބެލެހެއްޓުމުގެ މަސައްކަތް ވޭތުވެދިޔަ 6 މަސް ދުވަހު ވެސް ކުރެވިފައިވޭ. އަދި މީގެ އިތުރުން، މާލެ ސިޓީގަ ހުރި ޕްރީ ސްކޫލްތަކާއި އަވަށު މަދަރުސާ ކަންކަން ވަރަށް ގާތުން ބަލާ، އެތަންތަނަށް ހިންގުމަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދީފަ ވާނެ. މިދަންނަވާލެވުނީ ވޭތުވެދިޔަ 6 މަސް ދުވަހު މާލެ ސިޓީ ކައުންސިލުން ކުރި މަސައްކަތްތަކުގެ އުސް އަލިތައް. އެހެންނަމަވެސް މީގެ އިތުރަށް ވެސް އެތައް ބައިވަރު މަސައްކަތެއް އަޅުގަނޑުމެން ކޮށްފަ ވާނެ. މިހާ ކުޑަ ވަގުތުކޮޅެއްގައި ހުރިހާ މަސައްކަތެއް ތަފްސީލު ކުރުމަށް އުނދަގޫކަމަށް ވާތީ، އަޅުގަނޑު މި ކުޑަކޮށް ހަމަ ސަމަރައިޒް މި ކޮށްލީ. ތޮއްޖެހިފައިވާ މާލެ ސަރަހައްދު ބަލަހައްޓާ ބަޔަކަށް 24 ގަޑިއިރު ވެސް އޮންނާނީ ހަމަ ގައިމުވެސް މަދުވެފަ. ކުރިމަގުގަ ކުރުމަށް މާލެ ސިޓީ ކައުންސިލުން ރާވާފައިވާ ބައެއް ކަންތައް މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މުނިފޫހިފިލުވުމަށް ތަރައްގީކުރާ ކާނިވަލާއި ހަތަރު ފަޅޮލީ 300 އުޅަނދު ޕާކްކުރެވޭނެ ޖާގައިގެ ޕާކިން ބިލްޑިން އެޅުމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް މިހާރު ވާނީ އިއުލާން ކުރެވިފަ. މާފަންނު އަދި ގަލޮޅު މައިޒާނުގެ އިތުރުން ދަނޑުހެލި ޕާކިން ހިމެނޭހެން ސައިކަލް ޕާކް ކުރެވޭނެ 700 ޖާގަ އުފެދިގެން ދާނެ. މީގެ އިތުރުން މާލޭގަ އިތުރު މައިޒާންތައް ހެދުމަށް މިގެންދަނީ ރާވަމުން. އާދެ، މާލެ ސިޓީގެ ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލާފަ ވީ ނަމަވެސް، ޕްލޭންގެ ބައެއް ތަފްސީލުތައް އަޅުގަނޑުމެންނަށް ހަމަޔަށް ލިބޭކަށް ނެތް. ޕްލޭން މުރާޖާ ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ރޭވިފައިވާ ކަމުގަ ދަންނަވަން. އަދި ޕްލޭން އެކުލަވާލުމުގަ ރައްޔިތުންގެ ހިޔާލު ހޯދާނެ ވާހަކަ ވެސް ތިޔަ އެންމެ ބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން. މާލެ ސިޓީގެ މަސް މާރުކޭޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ މަސައްކަތް ވެސް އެބަ ކުރިއަށް ދޭ. ހަމަ އެހެންމެ ސަރުކާރުގެ އެދުމުގެ މަތިން ރަސްފަންނު އަދި ސަލްޓަން ޕާކް ތަރައްގީކޮށް މަރާމާތު ކުރުމަށް މިހާރު ވާނީ ސަރުކާރާ ހަވާލުކުރެވިފަ. މީގެ އިތުރުން ވެސް މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާއަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރެއްވި ޒިޔާރަތުގަ މާލެ ސިޓީއަށް ދިމާވަމުންދާ މައްސަލަތައް ފާހަގަކޮށް، އެކަންކަން އެމަނިކުފާނުގެ ސަމާލުކަމަށް ގެނެސް، އެކަންކަމަށް ހައްލެއް ހޯދާދިނުމަށް އަޅުގަނޑުމެންނަށް ދެންނެވިފަ ވާނެ. އަދި މީގެ އަޕްޑޭޓެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ރައީސް އޮފީސް ސިޓީ ލިޔެފަވާނެ. އަދި ރައީސް އޮފީހުގެ ލަފާގެ މަތިން މިކަމާ ގުޅޭ ހުރިހާ މުއައްސަސާއަކަށް ވެސް ވަކިވަކިން ވެސް ސިޓީ ލިޔެފަވާނެ. އެހެން ނަމަވެސް އެ މުއައްސަސާތަކުން އެއްވެސް ކަހަލަ އެދެވޭ ޖަވާބެއް އަޅުގަނޑުމެންނަށް އަދި މިއަދާ ހަމަޔަށް ލިބިފައެއް ނުވޭ. ލޮބުވެތި ރައްޔިތުން، މާލެ ސިޓީ ކައުންސިލް އުފެދިގެން ހިނގާ މިދިޔަ 15 އަހަރު ދުވަހު ތެރޭގަ، މި ހިނގާ 15 އަހަރު ދުވަހުގެ ތެރޭގަ ބިމުގެ އޮޑިޓެއް ނުވަތަ ބިމުގެ ދަފްތަރެއް އެކުލަވާލާފަކާ ނުވޭ. 15 އަހަރު ތެރޭ އެކުލަވާލާފަކާ ނުވޭ. އެ މަސައްކަތްތައް މިހާރު ކުރަމުން އެބަދޭ. ﷲ އިރާދަފުޅާއެކު ކުރިއަށް އޮތް 2 މަސް ދުވަހުގެ ތެރޭގަ މާލެއިން ކުއްޔަށް ދޫކޮށްފަ ހުރި ހުރިހާ ބިންތަކެއް ކުއްޔަށް ދޫކޮށްފަ ހުރީ ކޮން ބަޔަކަށްތޯ، ކޮން ބޭނުމަކުތޯ، ކޮން ކުއްޔަކަށްތޯ، ކިހާ މުއްދަތަކަށްތޯ، އެތާ ސީއެސްއާރް ކޮމްޕޯނެންޓް ހިމެނިފަ ވޭތޯޔާ، މި ހުރިހާ ކަމެއް އޭގެ އިތުރުން ވެސް ހުރި ކަމެއް ވެއްޖާ، ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ތިބޭފުޅުންގެ ބިންތަކުގެ ހުރިހާ ތަފްސީލެއް އަޅުގަނޑު ހާމަކޮށްދޭނަން. މާލެ ސިޓީ ކައުންސިލް އިދާރާއިން ކުއްޔަށް ދޫކޮށްފަ ހުރި ބިންތަކުގެ އެއްބަސްވުމުގެ މުއްދަތު ހަމަވެގެން، މުއްދަތު އިތުރުކުރުމުގަ މީގެ ކުރިން އަމަލު ކުރަމުން ގޮސްފައިވާ ގޮތް އަޅުގަނޑުމެން ކައުންސިލުން މިހާރު ވާނީ ބަދަލުކޮށްފަ. މީގެ ކުރިން އެކަން ކުރަމުން އައި ގޮތަކީ، ކޮންޓްރެކްޓް ހަމަވީމަ، ހަމަވާން ކާރިވީމަ، ވާހަކަ ދައްކަން ކޮންޓްރެކްޓްގެ މުއްދަތު އިތުރުކުރުން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ކައުންސިލުން މިހާރު ވާނީ ނިންމާފަ، ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ ވެސް، ކައުންސިލަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ ވެސް، ކޮންމެ ކޮންޓްރެކްޓެއް ހަމަވުން އިއުލާނުކޮށްފަ ލިބޭ ޕްރޮޕޯސަލްތަކުގެ ތެރެއިން، ކައުންސިލަށް ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ޕްރޮޕޯސަލްތަކާއެކު ކުރިއަށް ދިޔުން. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލިއްޔަތު ގާނޫނު ވެސް މިކަން އޮންނަ ގޮތް. އެގޮތަށް މިކަންތައް އަޅުގަނޑުމެން މިހާރު ބަދަލުކޮށްފަ، ކުރިއަށް އޮތްތާގަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނީ، އެއްވެސް ކޮންޓްރެކްޓެއް ރައްޔިތަކަށް ނުފެނި، ކައުންސިލަށް ނުފެނި، އެއްވެސް ބޭފުޅަކަށް ލިބިގެން ނުދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތި ހުރިހާ ބޭފުޅުން އަރުވަން. މި ވޭތުވެދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލުން ހޯދާފައިވާ ކާމިޔާބީގެ އަސްލަކީ އަޅުގަނޑާ އެކީ އެ މަސައްކަތުގަ ދެމިތިބި ހީވާގި ޓީމު. އާދެ، ކައުންސިލަރުންނާއި ޑަބްލިއުޑީސީގެ މެމްބަރުން އަދި ކައުންސިލްގެ ހުރިހާ ގިންތިއެއްގެ ހީވާގި މުރާލި ގައުމުދެކެ ލޯބިވާ ތިޔަ ހުރިހާ މުވައްޒަފުން. ޝުކުރުވެރިކަމާ އެކީ ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ބޭފުޅުން އެބަތިބި. އެހެން ނަމަވެސް، އަޅުގަނޑު ވާހަކަ ތަންކޮޅެއް ދިގުވުމާއެކީ، ޕްރޮގްރާމުގެ އެހެން އައިޓަމްތަކަށް ފުރުސަތު ދިނުމަށްޓަކާ، ޖުމްލަކޮށް އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހިތުގެ އެންމެ އަޑިން އިހުލާސްތެރިކަމާއެކީ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި ޝުކުރު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ޑެޕިއުޓީ މޭޔަރ އަރީޝް އަދި އަޅުގަނޑުގެ މި އެއްކޮށް މަސައްކަތް ކުރައްވާ ކައުންސިލަރުން އަދި ޑަބްލިއުޑީސީގެ މެމްބަރުންނަށް ވަކި ހާއްސަ ޝުކުރެއް ވެސް ދަންނަވާލަން. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ، މާލެ ސިޓީގެ އެންމެހާ ކައުންސިލަރުންނާއި، ޑަބްލިއުޑީސީގެ މެމްބަރުން އަދި އިސް މުވައްޒަފުންނާއި އެހެނިހެން މުވައްޒަފުން މާލެ ސިޓީ ރައްޔިތުންނަށް ފަސޭހަ ފަހި ދިރިއުޅުމެއް ހޯދާ ދިނުމަށާއި، މާލެ ސިޓީއަކީ އުފާފާގަތިކަމާއެކު ދިރިއުޅެވޭނެ އަމާން އަދި ރައްކާތެރި ތަނަކަށް ހެދުމަށް ކުރަމުންދާ ބުރަ މަސައްކަތުގަ ބަރަކާތްލައްވާ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޙަޟްރަތުން ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަދި ވޭތުވެދިޔަ 6 މަސް ދުވަހެކޭ އެއްގޮތަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތައް ކާމިޔާބު މިންވަރު ކުރެއްވުން. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. ދެން އޮތީ ރައްޔިތުންގެ ޚިޔާލަށް ހުޅުވާލުން. ޚިޔާލު ހުށަހަޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަތްޕުޅު މައްޗަށް ނެންގެވުމުން އެ ބޭފުޅަކަށް މައިކު އަރުވާނެ ވާހަކަ ދަންނަވަން. އާދެ، އެއްވެސް ޚިޔާލެއް ހުށަހަޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅެއް އޮތްނަމަ، މި މައިކް ކައިރިއަށް މިކޮޅަށް ވަޑައިގެން ދެއްވުން އެދެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑުގެ އެބައުޅޭ ދެތިން ސުވާލެއް އިނގޭތޯ. ދެން ހިޔާލެއް ނޫން މީކީ. މީ އަޅުގަނޑަށް ދިމާވެފައި އެންމެ ދަތި އުނދަގޫ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިހާރު މޭޔަރުވެސް، އަނެއް ކޮންމެ މޭޔަރަކުވެސް މި މަގާމަށް ކުރިމަތިލައިގެން އައުމުގެ ކުރިން ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ދައްކާ އިނގޭތޯ. މިގޮތުން އަޅުގަނޑުމެންނަށް ދެކެވޭ ވާހަކަތަކު ތެރޭގަ އަޅުގަނޑުމެންގެ މި ދަނޑެއްގެ ކަންތައް އިނގިލައްވާނެ އާޒިމާ. ދެން އެކަންކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކީމާ، ކުރީ ސަރުކާރުގަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނެވި ބޭފުޅާގެ ސިޓީ ކައުންސިލްގަ ހުންނެވިއިރު، އެބޭފުޅާގެ އެސްޖީއަކަށް ހުންނެވި ބޭފުޅާ އަޅުގަނޑާ ދިމާވީ އިއްޔެ ނޫން އިހަށްދުވަހު، އިޝާ ނަމާދުން ފައިބައިގެން މިސްކިތުން ފޭބި ގޮތަށް ފައިވާނަށް ވެސް ނާރާ ހުއްޓާ އަޅުގަނޑު ސުވާލު ކުރީމަ ވިދާޅުވީ، ސިޓީ ކައުންސިލަށް އޮންނާނެ ބަޖެޓު ހަވާލުކޮށްފައޭ، އެކަމާ ސުވާލު ކުރާށޭ މޭޔަރަށް. އެ ފައިސާ ވީ ގޮތަކާ، އެ މި ހެދި ގޮތަކާ ހުރިހާ އެއްޗެއް އިނގޭނޭ މޭޔަރަށް. ތިމަންނަމެން ހުންނާނެ ފައިސާ ހަވާލު ކޮށްފައޭ. ދެން އާޒިމަކަށް އޮޅިފަކާ ނޯންނާނެ ގަލޮޅުގަ މި ކުޅިވަރު ކަންތައްތަކުން އެއް ހިސާބެއް ދެއްތޯ؟ އެހެން ވެއްޖެކަމަށް ވަންޏާ މީގަ އާޒިމްގެ ވާހަކައެއް ކިހާވަރެއްގެ އެއްބާރުލުމެއް މިކަމުގަ އަޅުގަނޑުމެންނަށް ދެއްވައިފިންތޯ އަދި ކުރިއަށް އޮތްތާގަ ކިހާވަރަކަށްތޯ މިކަމުގަ މަސައްކަތް ކޮށްދެވޭނީ؟ އަޅުގަނޑު ބުނަން އަޅުގަނޑުމެންނަށް ވަކި ދަނޑެއް ވަކިން އަޅާފަ މި ގަލޮޅަށް އޮތް ދަނޑެކޭ ބުނަން ވިދާޅުވާށެކޭ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އެބަތިބި ވައިޑީޕީ ހަމަ ހިންގަން ބޭނުންވާ އަނެއް ފުދޭވަރަކަށް ގިނަ ކުދިން. އަނެއްކާ ކޮންމެ ގޮތެއް ވެސް އަވަރު ސްކޫލްތަކުގައި ތިތިބީ ހަމަ ކުޅިވަރު ކުޅެން ބޭނުންވާ ކުދިން. އެކަމަ އަޅުގަނޑު މި ޖެހެނީ ދަނޑު ނަގަން 500 ރުފިޔާ ދީފަ. އެކަމަ އެއާ ހިލާފަށް ދެން އަޅުގަނޑުމެންނަށް މި ދިމާވާ އެންމެ ބޮޑު އެއްކަމަކީ މިހާރު އަޅުގަނޑުމެންނަށް އިނދޭ މި ސިޓީ ކައުންސިލް ތެރޭގަ އިންނަ ދަނޑު އަޅުގަނޑުމެންނަށް ދެއްވާ. އެކަމަ އަޅުގަނޑުމެންނަށް ދެ ފަހަރެއްގެ މަތިން މިތާގަ މުވައްޒަފަކު ހަމަ ސީދާ ވަރަށް، ވަރަށް އެހެން ގޮތަކަށް އަޅުގަނޑާ ވާހަކަ ދައްކަމުން ދަނީ، އަޅުގަނޑާ ޑީލް ކުރަމުން ދަނީ. އެންމެ ކުޑަމިނުން ރޭގަ އަޅުގަނޑުމެން ކުޅެން އައިތަނާ ދަނޑު ނިއްވާލަން ދިމާކުރީ. ދެން އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑޭ މިހާރު އިސްކޮން ތަންކޮޅެއް މިހިރީ މިގަޑީގަ. ބުނީ ކަލޭމެން މި ތަނަށް އަންނަން ޖެހޭ ބައެއް ނޫނޭ. މި މޭރުމުން ވާހަކަ ދެއްކި. ދެން މި ރައްޔިތުންގެ ދަރުބާރެއްގަ އަޅުގަނޑުމެން އެ މުވައްޒަފެއްގެ ނަން ދަންނަވާކަށް ނެތީ. އެކަމަ މީގަ މި ވާގޮތަކީ ދެވަނަ ދުވަހުވެސް ވިއްޖަކީ މި ސިނާ އަޅުގަނޑުގެ ހަމަ ގޭދޮރު ކުއްޖެއް އޭނަ ބުނެ ކަލޭމެން ލާރި ދައްކައިގެން ހަމަ ކަލޭމެންނޭ. މީ ވަރަށް ހަޑިކޮށް. ކަލޭމެން ލާރި ދައްކައިގެން އުޅޭ ތަނެއް ނޫނޭ މީކީ. އެހެންވެ ކަލޭމެން ޖެހޭނެ ހަރުމަނި ފައިބަންށޭ. މީ އާޒިމުގެ ބަސް މި އިއްވަނީ. އަޅުގަނޑު ދެންނެވިން އާޒިމް ވިދާޅުވި އާޒިމް ކައިރިއަށް ދާށޭ. އެހެން ވެއްޖެކަން އާޒިމް ކައިރިއަށް ދިޔާމަ ވެސް ހަމަ މި ޖަވާބެއް ދޭނީ. އެހެން ވެއްޖެކަން ވަންޏާ އާޒިމު މޭޔަރަކަށް ހުންނަވައިގެން މި މުވައްޒަފުން ލައްވާ އަޅުގަނޑުމެންނަށް ފުރައްސާރަ ކުރާ މީހެއް ގޮތުގަ އަޅުގަނޑަށް އަދިވެސް މި ސިފަވަނީ އިނގޭތޯ. ދެން މިކަންތައްތައް އެބަ ޖެހޭ ހައްލު ކޮށްދެއްވަން. ދެން އަޅުގަނޑުމެންނަށް މި ސިޓީ ކައުންސިލުގެ އަޅުގަނޑުމެންގެ ދާއިރާގެ މެމްބަރުގެ ވަރަށް ބޮޑު އެއްބާރުލުމާއެކު އަޅުގަނޑުމެންނަށް އިނދޭ ދުވަހެއް ދީފަ. އަޅުގަނޑު އެކަމަށް ހަމަ އަޅުގަނޑުމެންގެ މި ދާއިރާގެ މެމްބަރަށް ހަމަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މީގަ މި ވާއްޖަކީ މެމްބަރަކު އަބަދަކު ނުހުންނާނެ އަޅުގަނޑުމެން ކުޅޭ ތަނަށް އައިސް ހާދަ މޮޅޭ، ހާދަ ރަނގަޅޭ، ހާދަ ރަނގަޅޭ، ދަނޑު ހުޅުވާ ދޭނަމޭ، ތިމަންނަ ދިއްލާ ދޭނަމޭ. މިތާ މުވައްޒަފުން ކުރާ ކަމެއް ދަނޑު ހުޅުވުމާ ދިއްލުމާ. އެކަމު އޭގެ ތެރެއަށް ވަރަށް ބޮޑަށް ހުރަސްއަޅާ އެބަ މިތާގަ ވަކި ހަމަ އެންމެ މުވައްޒަފެއްގެ ސަބަބުން މި ހުރިހާ ކަމެއް މި ދިމާވަނީ މުޅި އެންމެނަށް. އެހެންވީމަ އަޅުގަނޑަކީ ބޮޑު ޖަމާއަތެއް. ދެން އާޒިމް ވިދާޅުވެއްޖެ ތިމަންނަ އެއަށް މެސެޖު ކުރާށޭ، ތިމަންނަ ޖަވާބު ދޭނަމޭ. 4 ޖުލައިގަ އަޅުގަނޑު ކޮށްފައި މެސެޖު އަދި ޖަވާބު ނުލިބޭ އަޅުގަނޑަށް. އިނގޭތޯ؟ އާޒިމް އަޅުގަނޑު ފޯނުގަ އެބައިން އަދިވެސް. ދެން އެ ޖަވާބެއް އަދިވެސް އަޅުގަނޑަކަށް ނުލިބޭ. ދެން އަޅުގަނޑަކާ އާޒިމަކާ ނީންނާނެ އެއްވެސް ކަހަލަ ޒާތީ އެއްވެސް މައްސަލައެއް ވެސް. އަދި އާޒިމް އަޅުގަނޑުދެކެ ބިރުވެސް ގަންނާކަށް ނުޖެހޭނެ. އަޅުގަނޑު ބައްދަލު ކުރަން އަޅުގަނޑު އެދުނީ. އެކަމު އާޒިމް އަދިވެސް އެއަކަށް ޖަވާބެއް ރިޕްލައި ނާދޭ. ދެން މި އާޒިމް ވިދާޅުވެއްޖެ ދެންމެ މި ވާހަކަ ދައްކަމުން މި ތިމަންނަ މި 24/7ގެ ތެރޭ ތިމަންނަ ހަމަ ވާހަކަ ޖަވާބު ދޭނަމޭ. އެހެން ވިދާޅުވެފަ އިނީމަ އަޅުގަނޑު ހައިލައިޓް ކޮށްލީ މި. ދެން މީގަ ދެންމެ ދެއްކި އެއްޗިތަކުވެސް މި އެއްޗަކީ އެއްގޮތަކަށް ވެސް ނެތް މިތާގެ މުވައްޒަފުން މި ކޮރަޕްޝަނަށް މި ދުރުކުރުމަށް އެކަމަށް އަހުލުވެރި ކުރުމަށް އަނެއްކަމެއް ކުރުމަށް އެކަމާ ބެހޭ ގޮތުން އެއްވެސް ޕްރޮގްރާމެއް ނުހިނގާތީ އެއީ ހަމަ މިތަނަށް ހުޅުވާލެވިފައި ކަމެއްތޯ؟ އެ އަޅުގަނޑު ސުވާލު އުފެދޭ މިހާރު އެކަހަލަ ކަންތައްގަނޑެއްގެ ތެރޭގަ އުޅޭ ތަނެއް ތަނަކީ. ދެން މީގަ އާޒިމަށް މިހާރު އެނގިލައްވާނެ މި ދަނޑު ކަންތައް ވަރަށް ބޮޑަށް މީ އަޅުގަނޑު ހަމަ ކޮންމެ މި އަނެއް ސަރުކާރަކަށް އަޅުގަނޑު ދަނީ އެދެގެން ހަމަ މޭޔަރުކަމަށް ކުރިމަތިލާ ކޮންމެ ބޭފުޅަކުވެސް ވިދާޅުވަނީ ތިމަންނަ ދަނޑު ދޭނަމޭ. އަޅުގަނޑު މީ މުއިއްޒާ ވާދަކުރި މީހެއް މޭޔަރުކަމަށް. އިނގޭތޯ؟ އަޅުގަނޑު މުއިއްޒު ދެންނެވީ ކީކޭތޯ؟ އަޅުގަނޑަށް އެއްފަރާތަށް އަރާށޭ، އަޅުގަނޑު ދޭނަމޭ، ދަނޑު ދޭނަމޭ، ހޯދާ ދޭނަމޭ. އެ ހިސާބުން އަޅުގަނޑު މަޖުބޫރުވި އަވަރުގަ މި ކުދިންގެ ކަންތައް އަޅުގަނޑު އެރީ މުއިއްޒާ އެއްކޮޅަށް. އެކަމަ އަޅުގަނޑަކަށް އެ ދުވަހެއް ވެސް ނުފެނުނު. ވިދާޅުވީ ވަރަށް އަވަހަށް ދޭނެ. ދެން މިއަދު އަޅުގަނޑަށް މި ބަންދުވުން ކުރިން ރައީސުލްޖުމްހޫރިއްޔާގެ ލީގަލް ޓީމުން އެބަ ވިދާޅުވެފަ، ތިކަމާ ތިމަންނަ މަސައްކަތް ކޮށްދެމޭ، ބަލާ ދޭނަމޭ. ދެން މުއިއްޒުގެ ލީގަލް ޓީމުން އޮތީ އެހެން ވިދާޅުވެފަ. އެހެން އާޒިމް މިކަމަށް ކިހާވަރެއްގެ އެއްބާރުލުމެއް އަޅުގަނޑުމެންގެ މި އަޅުގަނޑަކަށް ދޭ އެއްޗެއް ނޫން. އަނެއް އަޅުގަނޑުމެންގެ ގަދޮޅުގެ މި ކުޅިވަރު ކުޅެން ބޭނުންވާ ޒުވާން ކުދިންނަށް އަޅުގަނޑު ބޭނުންވަނީ. ދެން އަޅުގަނޑު މިހާރު އާޒިމް އަޅުގަނޑަށް ބޯޅަކޮޅު ނުކުތީމަ ބުޅާ ވެސް ހިނި އަންނާނެ. އެގޮތަކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން މިކަން ކުރާކަށް އިނގޭތޯ. އާޒިމް މިކަމަށް ޖަވާބެއް ދިނުން ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން. މި ދަނޑުގެ ކަންތައް އިނގޭތޯ ވަރަށް ބޮޑަށް. ދެން އެ އަޅުގަނޑަށް މިކުރާ ފުރައްސާރަ ހުއްޓާލަދެއްވުމަކީ އަޅުގަނޑު ގާތްގަނޑަކަށް 25 މީހުންގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. މި އެންމެ އަންހެން ކުއްޖެއްގެ ސަބަބުން ވަރަށް ބޮޑު ފުރައްސާރައަކަށް ވެފަ އަޅުގަނޑު މި ތިބެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އައްސަލާމު ޢަލައިކުމް. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ވަޑައިގެން ހިޔާލު ފާޅުކުރައްވާދީ ތިބޭފުޅުން ކަންބޮޑުވުންތައް އަޅުގަނޑުމެންނާ ހިއްސާކޮށްދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ގަދޮޅު ދަނޑު ކަންތަކުގަ މިއަދުވެސް އަޅުގަނޑުމެން ތި ހިސާބުގަނޑުގެ ބަޔަކަށް ގަދޮޅު ދަނޑުގެ މި އެކަމާ މި ބަޔަކަށް ވާހަކަ ދެކެވުނު. ދެން މި ވަކިވަކި މީހުންގެ ނަންތަކެއް ކިޔާފަ އެހެން ބުނުމުން އަޅުގަނޑު މި ޖަވާބެއް ދޭން ބޭނުން. ކުރީގެ އެސްޖީ ތި ވިދާޅުވި. ދެން އަޅުގަނޑަކީ އެ މީހުން ނެތި މީހުންގެ ވާހަކަ ދައްކާ މީހަކަށް ނުވާތީ، އަޅުގަނޑު ތިޔަ ޖަވާބު ދޭން ކޮންމެސް ވަރަކަށް އުނދަގޫ. އެހެން ނަމަވެސް ޖުމްލަކޮށް އަޅުގަނޑު ވާހަކަ ބުނެވިދާނެ ތީގަ. އޮޑިޓު ހިނގަމުން ދާތީ އެއްކޮށް. އެހެން ނަމަވެސް މި މިހާތަނަށް ބެލި ބެލުމުގަ މި ދެ ދަނޑު ހަދަން ފައިސާ ދީފަ ވާ އިރުގަ އެއްދަނޑު އަޅާފަ އަނެއްދަނޑުގެ ފައިސާ ވަނީ އޭރުގަ އަޅުގަނޑު އައުމުގެ ކުރިއަށް ވަނީ މާފަންނު މަދަރުސާގަ މި ޓާފެއް އަޅާ ނިންމާ އެ ފައިސާ މިހާރު ވަނީ މިތަން ހުސްކޮށްފަ. އެއީ އަޅުގަނޑަށް މިހާތަނަށް ލިބުނު މައުލޫމާތު. ވެދާނެ މި ފުރިހަމަ މައުލޫމާތު ނޫން ކަމަށް ވެސް. އެހެނަސް ރައްޔިތަކު ކަންބޮޑު ވުމުން އަޅުގަނޑަށް ލިބިފަވާ މައުލޫމާތު މި ހިއްސާ އަޅުގަނޑު މި ކުރަނީ. އެހެންނަމަވެސް އަދިވެސް އޭގެ ކިތާބީ އެކި އެކި މަސައްކަތްތައް ކުރަމުން ދާތީ އަޅުގަނޑު މި ވާހަކަ ދަންނަވަނީ. އެ ބޭފުޅާގެ ތި ނަން ވިދާޅުވި ބޭފުޅާގެ މި އެސްޖީ ކަމުގަ އެކަން ނިމިފަ އޮތީ. އެވާ މި ދެންނެވީ. އިނގޭތޯ އެއީ އަޅުގަނޑު މި މައުލޫމާތު ލިބިފަ ވަރު. އެހެން އަޅުގަނޑުމެން އެއްވެސް އެއްޗެއް ހާމަނުކޮށް ނުބާއްވާނަން. މިތާ ހުރި ރައްޔިތުންގެ ފައިސާ، މިތާ ހުރި ރައްޔިތުންގެ މުދާ، އެއްވެސް ކަމެއް މިތާ ފޮރުވާ ނުބާއްވާނަކަން ޔަގީންކަން ތިބޭފުޅުން އަރުވަން. ދެން މީވެސް އަޅުގަނޑަށް މި ލިބުނު މައުލޫމާތާ ހިސާބުން މިކަން މި ކުރީ އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑުގެ މުވައްޒަފަކު ތިގޮތަށް އެކަން ކޮށްފަކަން ވަންޏާ އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފަށް އެދެން. އަޅުގަނޑުމެން، އަޅުގަނޑުގެ ބަހެއް ނޫން ހަމަ ގައިމުވެސް. އަޅުގަނޑު އެދެން މި އެބޭފުޅާ ނަން ވެސް ހާމަކުރަން. އަޅުގަނޑު އެހެން އެދޭ ސަބަބަކީ ސީދާ އަޅުގަނޑުގެ ނަން ކިޔާފަ އެހެން ބުނެފިޔާ އަޅުގަނޑު އެ ބޭފުޅާ ވާނެ ބުނަން ވެސް މިތަނުގަ އަޅުގަނޑު ބުންޏޭ. ޕަބްލިކް ޓީވީގަ ތި ވިދާޅުވަނީ. އެހެން އަޅުގަނޑު ބޭނުންވޭ އެ މުވައްޒަފަކު ބުނަން އަޅުގަނޑު ބުނިތޯ ނުބުނާތޯ. އަޅުގަނޑަކީ، އަޅުގަނޑު މިހާތަނަށް ހުރިހާ އެންމެންނަށް ވަރަށް އިޙްތިރާމަކަށް އުޅޭ މީހެއް އަޅުގަނޑަކީ. އަޅުގަނޑަކީ މީހުންނަށް ބާރަށް ވާހަކަ ދައްކާ މީހެއް ނޫން، ހަޅޭއްލަވާ މީހެއް ނޫން، ހަޑިކޮށް މީހުންނަށް މުހާތަބު ކުރާ މީހެއް. އެގޮތަށް އެއްވެސް މީހަކަށް މުހާތަބު ކޮށްފިނިއްޔާ ހަމަ މިހާރުވެސް ބުނަންވީ. ހުރިހާ މުވައްޒަފުން ތަކުރާރުކޮށް އަޅުގަނޑު އައިސް މި ބުނަމުން ދަނީ، އިޙްތިރާމާ ލޯތްބާ އޯގާތެރިކަމާއެކު ނޫނީ އަޅުގަނޑުމެންގެ މުވައްޒަފަކަށް، އަޅުގަނޑުމެން ރައްޔިތަކަށް މުހާތަބު ނުކުރައްޗޭ. ރައްޔިތަކު ހިތްހަމަ ނުޖެހިގެން އަޔަސް އަޅުގަނޑުމެންގެ ފަރާތުން ފެންނަން ޖެހޭނީ ލޯތްބާ އޯގާތެރިކަމާ އިޙްސާންތެރިކަމެއް. މީ އަޅުގަނޑުގެ ބަސް، ތަކުރާރު ބަސް. މީ އަދި ވަކި މުވައްޒަފުން ބުނާ ބަހެއް ނޫން، ޕަބްލިކުގަސް ބުނަމުންދާ ބަހެއް. އެހެންވީމަ އަޅުގަނޑު އެދެން އެގޮތަށް އެއްވެސް މުވައްޒަފެއް އެގޮތަށް އަމަލު ކުރެވިފަވާ ކަމަށް ވަންޏާމު، އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރާ. ރައްޔިތުންނަކީ ވެރިން، އަޅުގަނޑުމެންނަކީ ހާދިމުން. ރައްޔިތުންނަކީ ވެރިން. އެހެންވީމަ ވެރިންނަކާ އަޅުގަނޑުމެންނަކަށް މުހާތަބެއް ނުކުރަން ހަޑިކޮށް، ވެރިންނާ މުހާތަބު ކުރަން ޖެހޭނެ ރަނގަޅަށް، ރީތިކޮށް، އިޙްތިރާމާ ގަދަރާ އެކުގަ. ދެން އަޅުގަނޑުމެންނަކީ ބޮއްކުރާ، އެއީ އޮޑި. އޮޑި ދޮރަށް ބޮއްކުރާ ދާނެ. އެހެންވީމަ ބޮއްކުރާ ދަކަށް މާ ވަރަށް ނުދެއްކޭނެ އޮޑި ކާރީގަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އޮޑިއެއް ވަރުގަދަވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ފަރާތުން މީ އަޅުގަނޑުގެ ބަސް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އިތުރަށް އަދި މުވައްޒަފުންނަށް ހަމަ މި ބަސް ފޯރުކޮށްދޭން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެން މިކަހަލަ ކަމެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ މުވައްޒަފުން ފަރާތުން ވިޔަ ނުދޭން ކުރަން ހުރިހާ ކަމެއް ކުރާނެ. ޔަގީންކަން ދޭން. ދެން ދަނޑު ކަންތަކުގަ މި ބިން ނެތީ އަސްލުގަ. މި އަޅުގަނޑު ހަމަ ގައިމުވެސް އެއްވެސް ކެމްޕޭނެއްގަ އަޅުގަނޑެއް ނީންނާނެ އަޅުގަނޑަށް ނުވާ ވަރު ކަމެއްގަ އާއެކޭ ބުނެފަކޭ. އަޅުގަނޑުމެން އަބަދުވެސް ބުނަމުންދާނެ އެކަމަށް މަސައްކަތް ކޮށްދޭނަމޭ. މިހާރު މި ވާގޮތަކީ މި ގަދޮޅު ބޭފުޅުންގެ ދެ އެކި ހިސާބުތައް ދަނޑުތައް ހަދާ މި ހިނގާ ތަންކޮޅެއް މި އޯޕަންކޮށް މިހާ ދައްކާލަމުން. ސަރުކާރުގެ ބާރެއް ނެތް ދަނޑުތަކަށް ކަރެއް. ކައުންސިލްގެ ބާރެއް ނެތް ދަނޑުތަކަށް ކަރެއް. އެއީ މިހާރު ޖެހިގެން އުޅޭ މައްސަލައަކީ. މި ދެން ދަނޑުތައް ހުރި އެކި އެކި ބޭފުޅުން ހިންގުމަށް ހަވާލުކުރެވި ހުރި ކަމަށް މި އަޅުގަނޑުމެން މައުލޫމާތު ލިބެނީ. އެއްވެސް ދަނޑަކީ މާލެ ސިޓީ ކައުންސިލްގެ ބެލުމުގަ ހުރި ތަންތަނެއް ނޫން. އެކި އެކި މީސް މީހުންގެ ބެލުމުގެ ދަށު ހުރީ. އެ މިދޭތެރެއިން ގާނޫނު ވެސް އައި. ދެން ގަދޮޅުގަ އެބަ ދަނޑެއް އެޅިފަ މިހާރު ވެސް. އެ ދަނޑުގެ ބޭނުން ވެސް އެބަ ހިފާ ހަމަ ގަދޮޅުގަ ކުދިން ކޮޅެއް. ދެން ތަންތަން މަދީ އަސްލުގަ، ބިން ވެސް މަދީ. އެހެންވީމަ ދެން އޮތީ މި ގަދޮޅުގަ ދަނޑާ ޖެހިގެން ދަނޑު. އެތަނުގަ ތަންކޮޅު ކުޑައީ. ދެން މިއަދު އަޅުގަނޑުމެން ބެލިން އެ ދަނޑުގަ އެ ތަންކޮޅެއް އިތުރުކޮށްލެވޭނެ އެއްވެސް ގޮތެއް އޮތްތޯ. ބެލިއިރުގަ ދެން އޮތް ދަނޑުގަ އެ އިތުރުކޮށްލަންޖެހޭ ބަޔަކީ އެޗްޑީސީގަ ހައުސިން މިނިސްޓްރީ ތަންކޮޅަކަށް މިވަނީ. މި އަނެއް މި ރަޖިސްޓްރީގެ ވާހަކަ މި ދައްކަނީ. ރަޖިސްޓްރީ ބަލާ މި ބުނަނީ އިނގޭތޯ. އެހެންވީމަ އެމީހުން އޭގަ އެ އެއްބަސްވާ ކަމަށް ވަންޏާމު އެތަނުގަ އަޅުގަނޑުމެންނަށް އިތުރު ދަނޑެއް އެޅިދާނެ. އެ ތަނުގަ އަޅުގަނޑު އެގޮތަށް ވާހަކަ ދައްކާ މަޝްވަރާ ކުރެވިދާނެ. އަދި އަޅުގަނޑަށް މިއަދު މައުލޫމާތު ލިބުން މި މިނިސްޓަރ ވިދާޅުވި ކަމަށް އެތަނުގަ މި އެއްޗިހި، މި އެތަން އަޅަން އެއްޗިހި ދޭނަން ކަމަށް. އެހެން ކަމަށް ވަންޏާ އަޅުގަނޑު ދެން ކައުންސިލަރުންނާ ވާހަކަ ދައްކާނަން އެތަނަށް ބޭނުންވާ ލޭބަރ އަޅުގަނޑުމެންނަށް މި ބަޖެޓަށް އެޕްރޫވް ކުރަން. ހަމަގަސް އަޅުގަނޑަށް ހިޔެއްނުވޭ އަޅުގަނޑުމެންގެ މި ކައުންސިލަރުން އެކަމަކަށް މި އުޒުރުވެރި ވާނެއެއްނެ ރައްޔިތަކަށް ކަމެއް ކޮށްދޭން އޮތީކީ. ދެން އެއީ ދެން އަނެއް އަޅުގަނޑުމެން އުސޫލީ ގޮތުން މިވަގުތު މާލެ ސިޓީ ކައުންސިލްގަ އޮތީ އެންމެ ދަނޑެއް އިނގޭތޯ. އެ ދަނޑު މިހާރު އޮންނާނީ އަޅުގަނޑު ދެކެނީ ވަރަށް އިންސާފުވެރިކޮށް ބަހާފައި އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން އޮންނާނީ ކޮންމެ މި 18 ދާއިރާ މި އޮންނަނީ. 18 ދާއިރާ އޮންނައިރުގަ 18 ދާއިރާގެ ހުރިހާ ކައުންސިލަރުންނަކަށް އެއްވަރަކަށް ގަޑި ދީފަ ހުންނާނީ. އެހެންވީމަ މިހާރަކު މާލެ ސިޓީގެ އެއްވެސް ތަނެއްގެ، އެއްވެސް އޭރިއާގެ މީހަކަށް، އެއްވެސް ކައުންސިލަރަކަށް ވިދާޅެއް ނުވެވޭނެ ތިމަންނަމެންނަކަށް ދަނޑުގެ، ތިމަންނަމެން ނިސްބަތްވާ ތަނުގެ މީހުންނަށް ކުޅެލާކަށް ނެތޭ ފުރުސަތު ދީފަކޭ. އެހެންވީމަ ކޮންމެ ކައުންސިލަރަކަށް އިންނާނެ އެ ދީފަ އިންނަ ގަޑިއަކީ އެ ދާއިރާގެ މީހުންނަށް އެކަން ކޮށްދޭ ކަމަށް އަޅުގަނޑު މި ދެކެނީ. އެހެންވީމަ ކޮންމެ ކައުންސިލަރަކަށް އިންނާނެ ކޮންމެ ހަފްތާއަކު 2 ގަޑިއިރު އިންނާނެ ލިބިފަ، 2 ގަޑިއިރު ދީނެ ހަފްތާއަކު 2 ގަޑިއިރު ކޮންމެ ކައުންސިލަރަކަށް. އެ މާނަ 18 ކައުންސިލަރުންނަށް 38 ގަޑިއިރު އުޅޭނެ ހަފްތާގެ ތެރޭގަ އަޅުގަނޑު ބެހިފަ. ދެން އިތުރަށް ހުންނާނެ އަޅުގަނޑުމެން ކައުންސިލުގެ މި ބޭނުންތަކަށް ހުންނަ ގަޑިތަކެއް ހުންނާނެ، ކައުންސިލް މުވައްޒަފުން ކުޅެލަން ހުންނަ ގަޑިތައް ހުންނާނެ. އެހެންވީމަ އެގޮތަށް ބެހިފަ މިހާރު ވަނީ. އެކަމް އަޅުގަނޑު އައުމުގެ ކުރިއަށް އޮތީ އެހެނެއް ނޫން. އޮތީ ވަކިވަކި މީހުންނަށް ބޭނުން ވަރަކަށް އެކަން ކުރާ ގޮތަށް. އެހެނަސް މިއަދު އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން، ކައުންސިލަރުންގެ ލަފަޔާ އެއްކޮށް މިއަދު ވާނީ މުޅި މާލެ ސިޓީގެ އެންމެންނަށް ހަމަހަމަކޮށް އެކަން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެތާގެ ގަޑިތައް ބެހިފަ މިހާރު ވާނީ. އެއީ ހަމަ އަޅުގަނޑުމެން އިންސާފުވެރި ކުރުމަށްޓަކާ ކުރެވިފަ ކަމެއް. ދެން އަނެއް 28، 29، 30. މި ތިން ދުވަހު މި އަޅުގަނޑުމެން މިތަނުގަ ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވަން. މި 28، 29، 30 މި އިވެންޓު ބޭއްވުމަށްޓަކާ މި ވާނީ މި ދަނޑު މި އިންނަނީ ކޮންމެސް ކައުންސިލަރަކަށް ގަޑި ދީފަ މި އިންނަނީ. އެ ކައުންސިލަރަކަށް އެނގިފަވާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު މި ލިބެނީ. އެހެންވީމަ އެ ކައުންސިލަރެއް ތިބޭފުޅުންނަށް މިސާލަކަށް ކޮންމެސް ގޮތަކުން ކޮމިއުނިކޭޝަން ގެޕެއް އައިސްގެން ނޫނީ ބްރޭކެއް އައިސްގެން އެކަން އޮވެދާނެ. ދެން އަޅުގަނޑު އިންނާނެ މިއަދު ތިފަރާތުން ބައްދަލުކުރާ ބޭފުޅުންނަށް ދަންނަވާފަ އަޅުގަނޑުމެން އިތުރަށް މި ކައުންސިލަރުންނަށް އަދި އެ ބޭފުޅުން ދީފަ ކޮންބައެއްތޯ ދިނީ ބަލާފަ، އެ ބައެއްގެ ތެރެއިން ބައެއްގެ ފޯން ނަންބަރު ނަގާ ބަހައްޓާނަމޭ. އެކަން ވަންޏާމު އޭރުން ކެންސަލްވާ ފަހަރަކުވެސް އަޅުގަނޑުމެންނަށް ކޮމިއުނިކޭޓް ކުރެވޭނެ އެ ބޭފުޅުން ދީފައި ފަރާތަކާ ވެސް. މީ ދެން އަޅުގަނޑުމެންނަށް މިކަމުގަ އަޅުގަނޑަށް ފެންނަ ގޮތުން އެންމެ ރަނގަޅު ހައްލަކަށް ވާނެ. މިވަގުތު އަޅުގަނޑުމެންނެއް ނުވޭ ބަލަން ކައުންސިލަރުން ދީފަ އޮތީ ކޮން ފަރާތަކަށް ކަމެއް ކުޅެލާކަށެއް. އެހެންވީމާ ދެން އަޅުގަނޑުމެން މި ދަނޑު މިސާލަކަށް މި އިވެންޓު ބާއްވަންޏާ، މި އިވެންޓު ބާއްވަންޏާ މިތަން ހުސްކުރަން ޖެހޭނެ. އެހެންވީމަ 28، 29، 30 އަޅުގަނޑުމެން މީނދެ އެގޮތަށް ބުކްކޮށްފަ އިނީމަ އަޅުގަނޑުމެން އެނގިފައި ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބެނީ އިނގޭތޯ. ދެން ހުސްތަކު ބަދަލު އަޅުގަނޑު ހުރިހާ ކައުންސިލަރުން ކައިރި އަހާލާނަން ކޮން ފަރާތަކަށްތޯ ދީފަ ހުރިއްޔާ އެތަނުން މި ކައުންސިލަރަކަށް ނުގުޅިއްޖެ ކަމަށް ވަންޏާ، މެސެޖް ޕާސް ނުވެއްޖެ ކަމަށް ވަންޏާމު، ކޮން ބޭފުޅަކަށްތޯ އަޅުގަނޑު އަންގާލާނެ. އޭރުން މިކަހަލަ މިސްކޮމިއުނިކޭޝަން ރަނގަޅުކޮށްލެވޭނެ އަޅުގަނޑަށް ހީވަނީ. އާދެ. އަދި އެއްޗެއް ވިދާޅުވަން. މިހާރު އަނެއް އާޒިމް ދެންމެ ތި ވިދާޅުވި އެއްޗަކާ އަޅުގަނޑު އެޑްކޮށްލާނަން އިނގޭތޯ. އާދެ. މިހާރު އަނެއް ހައުސިން މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ މި އެތަނަށް ދުރުވެ، އެތާގައި މި ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން މި ބުނާ މި ބިމުގައި އެބައިނދޭ އެޗްޑީސީގެ މި އެ ބުނާ ބިންކޮޅެއް އިނގޭތޯ. އެ ބިންކޮޅުން 6 ފޫޓު އަނެއް މި އިނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ ގަރާރެއްގެ ދަށުން މި އަދި ސިޓީ މި ހައުސިން މިނިސްޓްރީގެ ދަށުން ވެސް ނަންގަވާފަ އެވެސް އިނީ ސިޓީ ކައުންސިލާ ހަވާލު ކޮށްފަ ކަމަށް ސީދާ އެތާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަޅުގަނޑަށް ސީދާ އަޅުގަނޑާ އަދި މިތާގަ ތިބި ހަމަ އެކަމުގެ ހެކިވާނެ. ހުރިހާ ކަމެއް ހަވާލުކޮށް ހުރިހާ ކަމެއް ނިންމާފަ މި އެދު ހެނދުނު މި އެރޭ ދަންވަރު އަޅުގަނޑުމެންނާ އެއްކޮށް އައިސް ތަނުގަ މި ބަލާ ހަދާފަ ހެނދުނު 10 ގަޑި ބައިވަރު މި އޮތީ އަނެއް ހުރިހާ މައުލޫމާތަކާ ހުރިހާ އެއްޗެއް އަނެއް ހައުސިން މިނިސްޓްރީއަށް މި މާލެ ސިޓީއަށް، ހައުސިން މިނިސްޓްރީ މާލެ ސިޓީއަށް ފޮނުވަން އަންގާފަ އޮތީ. ދެން އަޅުގަނޑަށް ސީދާ ބަރާބަރަށް ހުރިހާ އިންފޯމެއް ކުރީ. ދެން އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ސުވާލު ކޮށްލީމަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ ތިމަންނަ މިހާރު ތިކަމާ ބެހޭ ގޮތުން މި އަސްލަމާ މި ވާހަކަ ދައްކަން ކުރިއަށް ގެންދާށޭ. އެހެންވީމަ އޭތީގަ ތި ބިންކޮޅުގަ މި 6 ފޫޓު ބިންކޮޅެއްގެ މައްސަލައިގަ މި ތިތަން ނޭޅިގެން ފުރަތަމަ އުޅުނީ. ދެން މިހާރު ދަނޑު އަޅާފައި ތި ވިދާޅުވާ ދެ ދަނޑަކީ އޭގެ ކޮންމެސް އެއް ދަނޑެއް އެބައިނދޭ ދެއްތޯ އެ ފައިސާ ވަދެފަ. ޔޫތު މިނިސްޓްރީން ދީފައި ފައިސާ އެބައިން އޭގެ ތެރެއަށް ވަދެފަ. އަޅުގަނޑު ނުދަންނަވަން އެ ދަނޑު އަޅުގަނޑުމެންނަށް މިލްކު ކޮށްދޭށެކޭ. އަޅުގަނޑު ދަންނަވަނީ އަޅުގަނޑުމެންގެ ޔޫތަށް ކޮންމެސް ގަޑިތަކެއް ހަދާ ދެއްވާށޭ މި ހެނދުނުގެ ގަޑިތަކެއް ވިޔަސް އަދި މެންދުރު ފަހު ގަޑިތަކެއް ވިޔަސް. ދެން މި އެ ބުނާ ކައުންސިލަރުން އިންނަ ގަޑިތަކެއް އަޅުގަނޑުމެން މި ބޭނުން ކުރާކަށް ނެތީމޭ. އަޅުގަނޑުމެން ވެސް ދެއްވާށޭ 2 ގަޑިއިރު ވާހަކައެކޭ ހަމަ ވާހަކައެކޭ ކޮންމެ ހަފްތާއެއްގެ ކޮންމެ މި އެއްދުވަސް ނަމަވެސް މި ދެއްވާށޭ. އެއްގޮތަކަށް ވެސް ދަނޑު އަޅުގަނޑުގެ މިލްކިއްޔާތަށް ހަދާކަށް އަޅުގަނޑު ނެތިން. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު ދާއިރާގެ ވާހަކަ ގަލޮޅުގަ ތިބި ކުޅިވަރު ކުޅެން ބޭނުންވާ ކުދިންނަށް ފުރުސަތު ހޯދާދިނުމަށް އަޅުގަނޑު މިތަނަށް މި ހުޅުމާލެ ކުރަން މިތަނަށް މި އަންނަން ޖެހުނީ މި ވިއްސާރާގަ ވެސް. އެހެން އަޅުގަނޑު ނާންނާނަން މިތަނަކަށް އިނގޭތޯ. އެހެންވީމަ މިއަދު ވެސް އަޅުގަނޑުގެ ވިސްނުމުގަ ހުރީ ހަމަ އެ ގަދޮޅުގަ ތިބި އަނެއް ކުޅިވަރު ކުޅެން ބޭނުންވާ ކުދިންނަށް އެކަން ކޮށްދިނުމުގެ މި ނިޔަތުގަ އަޅުގަނޑު މި. ދެން އާޒިމް ވިދާޅުވީ މިތަނުގަ އެ ބޭފުޅެއްގެ ނަން ހާމަކުރާ. އަޅުގަނޑު ބޭނުމެއް ނޫން ރައްޔިތެއްގެ ދަރުބާރުގަ ދިވެހި ރައްޔިތެއްގެ ނަން ހާމަކޮށް މި އެބޭފުޅާގެ ވާހަކައިގެ ވަރަށް ބޮޑަށް ބަދުނާމުކޮށް ހަވަރަށް ދޭން. އެކަމް އާޒިމް ވަކިން އަޅުގަނޑާ ވާހަކަ ދައްކާލި އަޅުގަނޑު މި ނަން ވެސް ވިދާޅުވެ ދެއްވާނެ. ލީގަލީ ދެން އެބޭފުޅާ ދޭތެރޭގަ އަޅަންޖެހޭ ފިޔަވަޅެއް އާޒިމް އަޅާނެ. އެކަމް މި އެންމެންތަކު ތެރޭގަ ތަނުގެ މުވައްޒަފަކު ބަދުނާމު ކުރުން އެ އަޅުގަނޑު ބުއްދިއާ ހިޔާލަކަށް ނާދޭ އެކަން އެގޮތަށް ކުރަން ވާނެ ކަމަކަށް ވެސް. އެއީ އޭނަގެ ވެސް ކަރާމާތެއް އޮންނާނެ ދެއްތޯ؟ އެ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުގެ ނަން ލާފަ އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ބުނަނީ އެބޭފުޅާ އިނގިލާފި ރަނގަޅުވާނެތާ ދެއްތޯ؟ އެކަމް އަޅުގަނޑު ގަބޫލުކުރަން ތި ވާހަކަ މައްސަލައެއް ނޫން އެއީކީ. ދެން އަނެއް މިކޮޅަށް ވަޑައިގެންފި އަޅުގަނޑު ދައްކަފާނަން އެ ބިމުގެ މިހާރު ހަމަ ފަހު ކުރަން އަޅުގަނޑު އެބައޮތް. އަޅުގަނޑު އެއްޗެއް ސިފައިން މިހާރު މިއައީ. އެހެން އަޅުގަނޑު ނިންމާ ދައްކާލާނަން. އެއީ އަޅުގަނޑަށް އެންމެ ފަހުން ލިބުނު ކުރެހުމުގެ މިއޮތީ ކުރެހުން މި އޮތްގޮތް. އެހެންވީމަ މީގަ ނެތް އެގޮތަށް ފާހަގަކޮށްފަ އަޅުގަނޑުމެންގެ މި އަނެއް އަޅުގަނޑުމެންގެ މި މެޕުގެ ނެތް ފާހަގަކޮށްފަކާ އެއްވެސް ތަނެއް މިކޮޅަށް ދިން ކަމަކަށް ރޭ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑަށް ރައްޔިތެއްގެ ކަމެއް އާސިޔާ ވަގުތުން ނިންމާނެ ބުނާ ބަހުގެ މިސާލެއް އަޅުގަނޑު މިވަގުތު މި ދައްކަމުން މިދަނީ. އެ މިއަދު ހަވީރުގަ ތިބޭފުޅުން ވަޑައިގަތީ އަޅުގަނޑު މިހިރަ އެއްޗެއް އަޅުގަނޑު ފޯނަށް ހޯދާފަ ހުރިހާ އެއްޗެއް ހޯދާފަ ބަލާފަ. އަޅުގަނޑު މި ބުނަން އުޅެނީ އަޅުގަނޑުމެންނަށް ރައްޔިތަކަށް ކޮށްދެވޭ ކަމެއް އޮތިއްޔާ އަޅުގަނޑުމެން ދޫ ނުކޮށްލާނަމޭ އެކަމެއް ނުކޮށްދީއޭ. އަޅުގަނޑުމެން އައިސް މިތިބީ އެކަން ކޮށްދޭން ވެގެން. އަޅުގަނޑުމެން އައިސް މިތަނުގަ މި މަގާމް ހޯދަން އައިސް މީހެއް ނޫން އަޅުގަނޑަކީ. އަޅުގަނޑަކީ ރައްޔިތުންނަށް ހިދުމަތެއް ކޮށްދިނުމުގެ ނިޔަތުގަ އައިސް މީހެއް. އެހެން އަޅުގަނޑު މި ކުރަނީ އެކަންތައް. އެހެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ތިކަމުގަ ހަމަ ކޮށްދޭން ހުރިހާ ކަމެއް ކޮށްދޭން. އަދި ތި ވިދާޅުވި ޑެޕިއުޓީ މިނިސްޓަރގެ ނަން އަޅުގަނޑުމެން އެނގިއްޖެޔާ އެބޭފުޅަކާ އަޅުގަނޑު ގުޅާ އަހާނަން ތި ފޮނުވި ސިޓީ ކޮޕީއެއް ދެއްވާށޭ. އެސްޖީ އަރިހުން އަޅުގަނޑު އަހާލާފިން އެސްޖީ ވިދާޅުވީ ތިކަހަލަ އެއްވެސް މި ސިޓީއެއް އަޅުގަނޑުމެންނާ ހަމަ ލިބިފައެއް ނެތޭ. ދެން އެގޮތަށް މި ނެތީ އަޅުގަނޑުމެން ޖެހޭނެ ހޯދަން. އެ ވެދާނެ އަޅުގަނޑު މައުމޫން ކުރިން ވެސް އެ ފަހުން ވެސް އައިސް އޮވެދާނެ ފަހަރެއްގަ އަޅުގަނޑު ހަމަ ނާސް. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ތި ވިދާޅުވި ޑެޕިއުޓީ މިނިސްޓަރގެ ނަންބަރު ދެއްވާ އަޅުގަނޑު ގުޅާނަން. އަޅުގަނޑު ޕާސަނަލީ ގުޅާނަން. އިނގޭތޯ؟ ދެން ބައެއް ފަހަރަށް މި މެސެޖުތައް އަންނައިރުގަ ހަމަ އެބަ ދޭ ފަހަތަށް ވެސް އިނގޭތޯ؟ ވަރަށް ބައިވަރު އެބަ ދޭ. އެހެންވީމަ ގާތްގަނޑަކަށް 12 ޖަހާ އަޅުގަނޑު ނިދަނީ. ދެން އަނެއްކާ އަނެއް ދުވަހު ފަށަނީ. ޖުމްލަ ގޮތެއްގަ ހަމަ ވަރަށް ނުހުންނާނެ ރައްޔިތެއްގެ މި ފޯނަކަށް ވެސް، ފޯނު ކޯލަކަށް ވެސް ހަމަ މި މެސެޖަކަށް ވެސް ޖަވާބު ނުދީ ވަރަށް ނުހުންނާނެ. ދެން ދުވަހެއް ނުވެއްޓޭނެ އަޅުގަނޑު ނުބުނަން. އެކަމް ހަމަ ނުހުންނާނެ އަޅުގަނޑު ބުނެދާނެ ވަރަށް ހަމަ ޕަބްލިކް ޓީވީން ބުނަނީ. އަޅުގަނޑު ނުހުންނާނެ މިސް ކޯލަކަށް ޖަވާބު ނުދީ، އަޅުގަނޑު ނުހުންނާނެ މެސެޖަކަށް ޖަވާބު ނުދީ، އަޅުގަނޑު ވަޓްސަޕުން ވެސް މި ނޯމަލް ކޯލުން ވެސް ހަމަ ޖަވާބު ދީފަ ހުންނާނެ. ދެން ދުވަހެއް ނުވެއްޓޭނެ އަޅުގަނޑު ނުބުނަން. ހަމަ 99% ޓައިމް ހުންނާނެ އެކަން ކޮށްފަ. އެ އަޅުގަނޑު މިތަނަށް ހަވާލުވެ މިހިރީ ހަމަ އަސްލުގަ ހިދުމަތް ކޮށްދޭ ހިތުން ހަމަ ރައްޔިތުންނާ ގުޅިގެން އެއްވެސް ކަމެއް ވެއްޓޭކަށް އަޅުގަނޑު ނޭދެން. މި ލުއިކޮށް އުޅޭކަށް ނޫން. ހަމަ ކޮށްދެވުނު އެންމެ ރަނގަޅަކަށް ކޮށްދޭން އައިސް މިއިނދީ. އަޅުގަނޑުގެ ޓާމުގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ފަރާތުން ހުރިހާ ކަމެއް ހަމަ އަޅުގަނޑު ވައްޓާ ނުލާނެ އިރާދަކުރެއްވިއްޔާ. ކޮށްދޭނަން. އެހެންވީމަ ދަނޑުކަންދޯގަ އަޅުގަނޑަށް މި ބައްދަލުވުން ނިންމާ ދައްކާލާނަން ވެފަ އޮތް ގޮތް ވެސް އިނގޭތޯ ތިބޭފުޅުން. އަޅުގަނޑު އެބަހުރި ހުރިހާ އެއްޗެއް މިހާރުވެސް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން އަނެއް އެ ޖަވާބެއް އެރުވިއްޖެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އިނގޭތޯ ތިގޮތަށް ތިކަން ކޮށްދެއްވީތީ. އަދި މުސްތަގުބަލުގަ އަދި ހަމަސް ވަންދެން މަޑުކުރައްވާނެ ކަމެއް ނެތް. މި ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ގުޅާސްލާ މެސެޖް ކޮށްލާ ހަމަ ކަމެއް އޮތީ އަޅުގަނޑު ބައްދަލު ކުރާނަން. އިއްޔެގަ ތިބޭފުޅުން އެދުނީ ބައްދަލު ކުރަން އަޅުގަނޑު މިއަދު ބައްދަލު ކުރީ. އެހެންވީމަ އެވެސް ލަހެއް ނޫން އަޅުގަނޑަށް ހީވަނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު ވަހީދު އިނގޭތޯ، ގަދޮޅުގެ ރައްޔިތެއް އަޅުގަނޑަކީ. ދެން އަޅުގަނޑު މި ދެންމެ މޭޔަރު ވަރަށް ބޮޑު ތެދެއް ބުނުއްވައިފި، އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއީ މިހާރު މާލޭ ސިޓީގެ ހުރިހާ މުވައްޒަފުން ތިއްބަވަނީ ގޭގަ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ގޯޅިގަނޑަކީ ބަނޑޭރިކޮށި ކުރިމަތިން އިންނަ ގޯޅިގަނޑެއް. އެ ގޯޅިގަނޑުގަ މިހާރު ފެންބޮޑުވެ، މާލޭގަ ހަމަ ވާރޭ ވެހޭ ކޮންމެ ފަހަރަކު ފެންބޮޑުވެ، އެ ގޯޅިގަނޑު ތެރޭގަ ހުންނަ ހުރިހާ ގެއެއްގެ އެއްޗިހިތައް ހަލާކުވެގެންދޭ. މޭޔަރު ތި ދެންނެވި ހަމަ ވަރަށް ބޮޑު ތެދެއް. އެއްވެސް ބޭފުޅަކު ނާދޭ އަޅުގަނޑުމެން ގުޅައިގެން އިނގޭތޯ. ޚުދު މޭޔަރަށް އަޅުގަނޑު ގުޅި އިނގޭތޯ. ފޯނެއް އެޓެންޑެއް ނުވޭ. ދެންމެ ތިބުނުއްވީ ނީންނާނެ މިސް ކޯލެއް އިންނާނެ ދެއްތޯ ކޯލެއް ވެއްޖިއްޔާ. ދެން މެސެޖެއް ފޮނުވާ މެސެޖް ވެސް އިންނާނެ ދެއްތޯ ހަމަ ނުބަލާ ހިނދެއްގައި އޭތި އިންނާނެ ފޯނު ފެންނަ. މިސް ކޯލެއް އޭތި ހަމަ އެޓެންޑް ނުކުރާ ކަމަށް ވަންޏާ އޭތި އިންނާނެ ހަމަ މިސް ކޯލެއް ގޮތުގަ. ދެން މި ޓެކްނޮލޮޖީ ޒަމާން، މި ޒަމާނުގަ ތިކަހަލަ އިތުރު ހެއްޖެ އަޅުގަނޑު ކަރޭ ހިނި އަންނަނީ އިނގޭތޯ. ދެން ވަރަށް ބޮޑު މި އިތުރުފުޅެއް ވެސް ހައްދަވައިފި. އެ އިތުރުފުޅުގެ ވާހަކަ މި ދެންނެވީ، ފޯނު ކޯލުގެ ވާހަކަ އިނގޭތޯ. ތެދުފުޅަކީ މިހާރު މުވައްޒަފުން ހަމަ ގޭގަ ތިއްބާނީ ތެދު ވާހަކައެއް. އަޅުގަނޑުމެން ގެޔަށް ޚުދު މޭޔަރު ވަޑައިގަންނަވާފަ ފެންބޮޑުވި ރެއެއްގައި މިދިޔަ އަހަރު ވިދާޅުވީ މި ގޯޅިގަނޑު އުސްކޮށްދޭނަމޭ ވަރަށް އަވަހަށް އިނގޭތޯ. އޭގެ ފަހުން މިހާރު އަހަރެއްވީ މި. ދެން މި ވީގޮތަކީ މާލޭގަ ތާރު އެޅީ އަމީނީމަގުގަ. އެޅިއިރުގަ ވާގޮތަކީ ގޯޅިގަނޑަށްވުރެ އުސްކޮށް ތާރު މި އިންނަނީ. އެހެން ވާރޭ ވެހި އަމީނީމަގު ފެންބޮޑުވީމަތީ ގޯޅިގަނޑު ތެރެއިން ހުރިހާ ފެނެއް ވަދެގެން ދަނީ. ދެން އަޅުގަނޑުމެންގެ އެއްޗަކީ ތަންކޮޅެއް ތިރީގަ ހުންނަ ތަނަކަށް ވާތީ ވާގޮތަކީ ފެންގަނޑު ގޭތެރެއަށް ވަދެގެން ބޮޑުވެގެން އަޅުގަނޑުމެން ފުލުހުންނަށް ވެސް އަންގަން، 119އަށް ވެސް ގުޅަން. ހުރިހާ ކަމެއް ނިމޭފަހުން އަންނަނީ އަޅުގަނޑުމެން ތަންކޮޅެއް ނިކަމެތިވެ ކަމަށް. މަނިކުފާނު ވެސް ކޯލް އެޓެންޑު ނުވެވެނީ އެހެންވެގެން އަޅުގަނޑަށް އެނގޭ. ތަންކޮޅެއް ފުންނާބު އުސް ބޭފުޅެއް ގުޅުއްވާފި ވަގުތުން ނިދާފަ އެބަ ތެދުވެފަ ވެސް ކޯލް އެޓެންޑު ވާނެކަން އަޅުގަނޑަށް ވެސް އެނގޭ. އަޅުގަނޑުމެން ތަންކޮޅެއް ނިކަމެތި ދެރަ ފަގީރުން ވީމާ އެ ނުފެންނަނީ. އެ ހުދު މޭޔަރު އަޅުގަނޑުމެންގެ ގޯޅިގަނޑަށް ވަޑައިގެން ވިދާޅުވި ވަރަށް އަވަހަށް މިކަމަށް ހައްލެއް ގެނެސްދޭނަމޭ. އަޅުގަނޑު މިހާރު މާލޭގެ ވަރަށް ގިނަ ގޯޅިގަނޑު ތެރެ ބެލިއިރުގަ ހަމަ ބައެއް ގޯޅިގަނޑުތައް އެބަހުރި މިހާރު އުސްކޮށް ދެއްވާފަ ވެސް. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑުމެންގެ ގޯޅިގަނޑަކަށް ހަމަ އެއްވެސް ކަމެއް ނުކޮށްދެއްވާ އިނގޭތޯ. ދެން މިތާނގެ މުވައްޒަފަކު ވެސް ވަޑައެއް ނުގަންނަވާ ބަލާލާކަށް ވެސް. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުގެ ހިޔާލު އިނގޭތޯ. މިހާރު މާލޭގަ މި ބޭރު މަގުތަކުގަ ވަރަށް ބޮޑެތި އެކްސިޑެންޓް އެބަ ވޭ އިނގޭތޯ. އެކި އެކި ކަހަލަ ވަރަށް ނުރައްކާތެރި، ވަރަށް ހިތާމަވެރި. ދުނިޔޭގެ އެހެން ގައުމުތައް ވެސް އަޅުގަނޑަށް ހީވަނީ މި ބާރަށް ވެހިކަލްތައް ދުއްވާ މަގުތަކުގަ ޒެބްރާ ކްރޮސް ނީނދޭހެން އިނގޭތޯ. މަތިން ކްރޮސް ކުރެވޭ ގޮތަކަށް ކަންނޭ ބުރިޖު އަޅާ ހުންނަނީ އެހެން ދުނިޔޭގެ ގައުމުތަކުގަ. އެހެންވީމަ އަޅުގަނޑުގެ ހިޔާލަކީ މިގޮތަށް ހައްދަވައިފި ކަމަށް ވަންޏާ މި ހުރަސްކުރާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑު ފަސޭހަކަށް ވެގެން ދާނެ. ދުއްވާ ބޭފުޅުންނަށް ވެސް މީގެން ވަރަށް ބޮޑު ފަސޭހަކަށް ވެގެން ދާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ދުވާ ބޭފުޅުން ދުވާއިރަކު ނުބަލާ މަގު މެދުން ދާއިރުގަ ވެސް. އެޔަށް މި ބަލަން ޖެހޭނެ ދުއްވާ މީހާ. ކުށްވެރިވަނީސް ދުއްވާ މީހާ. ހިނގާ މީހާ ނޫނީ ދުވާ މީހާ ކުށްވެރިއެއް ނުވޭ. އަނެއް ހިނގާ ބޭފުޅުން އެބަ ވަޑައިގަންނަވާ ހަމަ ކާރު ނޫނީ ސައިކަލު އަރާ ހަމަވީމަ ފޯނުގަ ހަލޯ ޑާލިން ކޮބާ ކިހިނެއް މި ދަނީ މިހާރު ގޭ ދޮށަށް ދާން މިހެން ކިޔާލަމުން އިނގޭތޯ. ދެން މި އެކްސިޑެންޓެއް ވެއްޖާ މި ވާގޮތަކީ ދުއްވަން އިންނަ މީހާ ކަނަށް ގޮވާނެ. ދުއްވަން އިންނަ މީހާ އެގޮތު ލޮލަކަށް ނުފެންނާނެ. އެހެން މި ކަންތައް ހައްލު ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ މާލޭގެ މި ބޮޑެތި މަގުތަކުގަ ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތައް ހުންނަ ގޮތަށް ބްރިޖަކުން ހުރަސް ކުރެވޭ ގޮތަށް ހައްދަވާ ދެއްވުން ކަންނޭނގެ. ދެން މޭޔަރ ދެން އަނެއް އަޅުގަނޑުގެ އަނެއް ހިޔާލަކީ އިނގޭތޯ. މިހާރު މާލެއަށް އެތެރެކުރާ ހަތަރު ފުރޮޅުލީ އެއްޗިހި މި އެތެރެކުރުމުގެ ހުއްދަ ސަރުކާރުން އެބަދޭ. އެހެންނަމަވެސް އެތެރެކުރުމަށް ފަހުގަ އޭތި ރަޖިސްޓްރީ ކުރެވޭނެ ހަމަ ނީނދޭ އެއްގޮތެއް ވެސް. ދެން މީގަސް މިވާގޮތަކީ މޭޒު ދަށުން އެތިކޮޅެއް ދިނީމަ އެބަ ރަޖިސްޓްރީ ކުރެވޭ. ކޮންމެހެން ގަރާޖު ސިޓީއެއް ދައްކާވެސް ނުޖެހޭ. ދެން އަޅުގަނޑުގެ ހިޔާލަކީ މާލޭގަ އެބަހުއްޓޭ ހަމަ ގޯޅިގަނޑު ތެރޭގަ ގެދީފަ ހުރި ބައިވަރު ގޯޅިގަނޑު ތެރޭ. ގާނޫނު އަސާސީ ބުނާ ގޮތުން އެންމެހާ ހައްގުތަކެއް ހަމަ ރައްޔިތުން ހަމަހަމަ ގޮތުގަ އިންނަން ޖެހޭ ކަމަށް، އެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަވިޔަސް މަގުމަތީ ސަލާން ޖަހާ މީހާ ކަމުގަވިޔަސް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ބޮޑެތި މަގުތައް ހުންނަ ގޭގޭގަ ގަރާޖު ހަދާން އެތަނަށް ކާރު ވައްދޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ގޭގެ ގޯޅިގަނޑު ތެރޭ ހުންނަ ގެޔަށް ކިހިނެއްތޯ އަޅުގަނޑުމެން ކާރެއް ވައްދާނީ؟ މިހާރުގެ ހާލަތު ހުރި ގޮތުން ގޯޅިގަނޑެއްގެ ތެރޭ ސައިކަލެއް ވެސް ވަދެގެން ނުދެވޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި އާއްމު ރައްޔިތު މީހާޔަށް 1 ލައްކަ ރުފިޔާ ދީފަ ކާރެއް ރަޖިސްޓްރީ ކުރީމާ، ސަރުކާރަށް އޭގެން ވަނީ ކޮން ފައިދާއެއްތޯ؟ ނޫނީ މާލެ ސިޓީގެ ކޮންކަހަލަ ފައިދާއެއްތޯ ވަނީ؟ އެއްވެސް ފައިދާއެއް ނުވާނެ. ދެއްތޯ؟ މީގެ ބަދަލުގަ މާލެ ސިޓީ ކައުންސިލަށް އެއްޗެއް ނަގާފަ ނޫނީ ސަރުކާރަށް އެއްޗެއް ނަގާފަ އެ ހަތަރު ފުރޮޅުލީ އެތި ރަޖިސްޓްރީ ކުރެވޭ ގޮތަކަށް ހަދާފި އަޅުގަނޑަށް ހީވަނީ ސިޓީ ކައުންސިލަށް ވެސް ނޫނީ ސަރުކާރަށް ވެސް އޭގެން ފައިދާތަކެއް ވާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ހިޔާލު މި ދެނީ މާލޭގަ މިހިރަ ގޯޅިގަނޑު ތެރޭގަ މިހިރަ ގޭގެއަށް ވެސް ހަމަ އެ ހައްގު އިންނަން ޖެހޭނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް ކާރެއް ވައްދާކަށް ކޮންމެ ފަހަރަކު ސޭލާއެއް ގެނެސްގެން ގޮސް ގާރާޖް ތެރެއަކަށް ނުވެއްދޭނެ ދެއްތޯ އެ؟ އެހެންނޫންތޯ ވާނީ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ހަމަ މާލޭ ސިޓީ ކައުންސިލުން އެބަ މާލޭގެ ރައްޔިތުންގެ ސައިކަލު ޕާކް ކުރާނެ ތަންތަން އެބަ ހައްދަވާ ދެއްވާ ގޯޅިގަނޑު ތެރެ އަމާން ތަނެއް ގޮތުގަ ހަދާފަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ގޯޅިގަނޑު ތެރޭގަ ހުންނަ ގޭގޭގެ ރައްޔިތުންނަށް ވެސް ހަތަރު ފުރޮޅުލީ އެއްޗެއް ރަޖިސްޓްރީ ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ ގާނޫނީ ގޮތުން. އިނގޭތޯ؟ އެހެން ވެއްޖެއްޔާ އެ އެއްޗެއް ގޯޅިގަނޑު ތެރެއަށް ނުވެއްދޭ ކަމަށް ވަންޏާ ހަމަ ކޮންމެސް ކަހަލަ ފީއެއް ނަގާފަ އޭތި ބޭއްވޭނެ ތަނެއް ވެސް ހަމަ ހެދިދާނެ ދެއްތޯ؟ ސައިކަލު ހަދަން މިހާރު ސަހަރާއަށް ތަޅާލި ސައިކަލު ޕާކިން، މި މީހެއްގެ މަހާނައެއް ނެގި ސައިކަލު ޕާކިން، މުޅި މާލޭގަ މިއޮތީ ހުސް ސައިކަލު ޕާކިން ދެއްތޯ؟ ސައިކަލަކީ ވެސް ހަމަ ރައްޔިތުންގެ އެއްޗިހި، ހަތަރު ފުރޮޅުލީ އެއްޗިހި ރައްޔިތުންގެ އެއްޗިހި. ޓްރާންސްޕޯޓު ގަވާއިދު ބުނާ ގޮތުން ވެއްޖެ ސައިކަލަކަށް ވަކި ގޮތެއް، ކާރަކަށް ވަކި ގޮތެއް ނޯވޭ ކަންނޭނގެ. ދައްކަން ޖެހޭ ޓެކްސްއަށް ބަލާއިރު ކާރު ދުއްވާ މީހާ ދައްކަން ޖެހޭ ޓެކްސް މާ ބޮޑު ސައިކަލަކަށް ވުރެ. ސަރުކާރަށް ލިބޭ އާމްދަނީ މާ ގިނަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމަ މި ހަމަހަމަ އުސޫލުން މިކަން ތިބޭފުޅުން ގެންދާނެ ގޮތަކަށް ރާވަމާ ހިންގަވާށޭ. އާއްމު ރައްޔިތު މީހާ އަޅުގަނޑުމެން 1 ލައްކަ ރުފިޔާ ދީފަ ގަރާޖް ސިޓީ ހޯދީ. ދެން އަނެއް ކަމަކީ މި މާލޭ ސިޓީ ދެން މިހާރު އަޅުގަނޑަށް ކަންނޭނގެ އެކަން އޮންނަނީ ހަމަ ގައިމުވެސް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މާލޭ ސިޓީގެ މޭޔަރަކަށް ހުންނެވި އިރުގަ މުޅި މާލޭގެ މަގުތައް މިއޮތީ ވިއްކާލާފަ. ހުރިހާ މަގެއް މިއޮތީ ވިއްކާފަ. މިތާ ގޮނެއް މީހަކަށް އެއްޗެއް ބެހެއްޓޭކަށް. އަޅުގަނޑު ކާރު ގޮސް ތަނަކަށް ބާއްވާލާ ކަންނޭނގެ ގަނެފަ އިންނަނީ. ދިވެހިރާއްޖޭގަ އަޅުގަނޑަކަށް އެހެން ނުވޭ މަގުމަތި މީ ވަކި ބަޔަކަށް ހާއްސަކޮށް ދެވޭނެ ތަންތަނެއް. އެއީ މަގަކީ އާންމު ރައްޔިތުންގެ ތަނެއް. ދިވެހި އެންމެހާ ރައްޔިތުން އެ މަގު ބޭނުން ކުރެވެން ޖެހޭނެ. އެހެން ވެއްޖެ ކަމަށް މަގުމަތި ވިއްކުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުއްދަ ކަމެއް ނޫން އަޅުގަނޑަށް ހީވަނީ. އިނގޭތޯ؟ ދެން މިކަމާ ދޭތެރޭވެސް ހަމަ ވިސްނާވަޑައިގަންނަވާކަން އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އާދޭހާއެކު ދަންނަވަން. އެ އަޅުގަނޑު ވެސް ހަތަރު ފުޅުލީ އެއްޗެއް ގަނެގެން އަދިވެސް ރަޖިސްޓްރީ ނުވެގެން މިއުޅެނީ. އިނގޭތޯ؟ އެކަމަ ރަޖިސްޓްރީ ކުރެވެން އެބަ. އެ އެއްކަ މޭޒު ދޮރުން އެތިކޮޅެއް ދިނީމަ އެބަ މިހާރު ސަމަވާ. އެގޮތް އަޅުގަނޑުގެ ޒަމީރު ގަބޫލު ނުކުރަނީ. އެކަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ ގެޔަކީ ގޯޅިގަނޑުގެ ތެރޭގަ ހުންނަ ގެޔަކަށް ވާތީ، އަޅުގަނޑުގެ ގެޔަކީ 1440 އަކަފޫޓު ގެއެއް. އެތާ ގަރާޖެއް ހަދަން އަޅުގަނޑު ކާރު ވައްދާނެ ގޮތާ އެއްގޮތަކަށް ވިސްނާ ވިސްނާ ނޭނގުނު. އެހެންމަ މާލޭ ސިޓީގެ މޭޔަރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ މިކަހަލަ ގޯޅިގަނޑު ތެރޭގަ ހުރި ގޭގޭގެ ރައްޔިތުންނަށްވެސް ހަމަ ބޮޑެތި މަގުތަކުގަ މިހިރަ ގޭގޭގެ ރައްޔިތުންނަށް ދޭ ހުރިހާ ހިދުމަތެއް ބަރާބަރަށް ދެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ، މިކަމަށް ހައްލެއް ގެންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އިނގޭތޯ ދެއްވި ހިޔާލުފުޅަށް. ދެން މި ގޯޅިގަނޑުތައް މި އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 300 މި މަގުތައް މި ގޮތަށް މަރާމާތުކޮށް ހަދާދީފިން. އެއީ ދެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ގާ މި އާރްޑީސީން މި ގާ މާކެޓުން ލިބުމުގެ ދަތިތަކަށް ހުރީމަ މިހާރު ވާނީ އިއުލާނުކޮށްފަ ގާ ހޯދަން ވެސް. ހަމަ އަޅުގަނޑުމެންނަށް ނުލިބެނީ ގާ މި މާލޭ ތެރެއަށް ނުލިބޭތީވެ. ކުރިން އާރްޑީސީން ގަންނަނީ. މިސް އެބޭފުޅުން އަތުގަ ނުހުންނާތީ ނުލިބޭ. އެހެންމަ އެ ދަތިކަން އެބަހުރި އަޅުގަނޑުމެން. އެހެނަސް މިހާރު އަމީނީ މަގުގަ ވެގެން އުޅޭ ގޮތަކީ އަމީނީ މަގު ތާރު އެޅުމާ ވިދިގެން ދެން ހުރި ގޯޅިތައް އަޑިއަށް ދިޔަ. އެހެނަސް މިހާރު އަޅުގަނޑުމެން ފަށާފިން އެ މަގުތައް ހަދަން ވެގެން. ދެން އަޅުގަނޑު ދިޔަ ތިބޭފުޅުން ގެޔަށް. އަޅުގަނޑު ހަނދާން ދިޔަ ގޮސް ބެލިން. އެހެނަސް މި އަޅުގަނޑުމެންނަށް މި ވަސީލަތް ހުންނަވަރުންނާ މިހާ ބޮޑަށް ހަލާކުވެފައި ތަނެއް ލިބިގެން އުޅޭއިރުގަ އެބަ ވަގުތު ނަގާ އެންމެންނަށް އެއްފަހަރު އެޓެންޑް ކުރާ ވަރަކަށް ވަސީލަތްތަކެއް ނުހުރޭ، އެއްޗެއްސެއް ނުހުރޭ، މީހުންވެސް ނުތިބޭ. އެހެނަސް އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންގެ ތިއްޗި ނޯޓު ކުރެވިފަ ހުންނާނެ. ތިކަންތައް އަޅުގަނޑުމެން ކޮށްދޭނަން، ހަދިސް މި ކޮށްދޭނަމޭ. އެކަމް މިހާރު އިއުލާނު ކޮށްފަ ހުރި، އިއުލާނު ގާތައް ގާ ލިބުނީމަ އަޅުގަނޑުމެން އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފަށާނަން. އަމީނީ މަގު މިހާރު އަޅުގަނޑުމެން ފުރަތަމަ މި ފެށީ މި އަނެއް ފުރަތަމަ މަގު ގޮތުގަ ނިންމާފިން މި ފިނޭންސް މިނިސްޓްރީ ކުރިމަތީގަ މަގު. އެ މަގު އަޅުގަނޑުމެން ނިންމާފިން މިހާރު. ދެން އަޅުގަނޑުމެން މި ދަނީ ފަހަރު ނިންމަމުން ނިންމަމުން އަޅުގަނޑުމެން ދާނެ. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅާގެ ވެސް އަޅުގަނޑުމެން، އަޅުގަނޑުގެ ދައުރުގަ ހަމަ ގާސް ނިމިގެން ދާނެ. ޔަގީން އަޅުގަނޑު ދެން އަޅުގަނޑު ދޫ ނުކޮށްލާނެ އެއްވެސް ބޭފުޅެއް. އިނގޭތޯ؟ ޔަގީންކަން މި ދެނީ. ދެން އަޅުގަނޑު ދެންނެވިތޯ ބައެއް ފަހަރު މި 99% ނަގަމޭ ހަމަ ނުނެގި ދަނީއޭ. މިތާ ތިބި ވަރަށް ގިނަ ބޭފުޅުން އިނގޭނެ އަޅުގަނޑު މި ދައްކަން ރަނގަޅު ވާހަކަ. ދެން މާފަށް އެދެން ހަމަ ވެދާނެ ފަހަރެއްގަ ކައްސާއިކަމަށް އަނެއްކާވެސް. ވަރަށް ބައިވަރު ފޯނު އާދެ އިނގޭތޯ، ވަރަށް ބައިވަރު މެސެޖް އާދެ ހަމަ. ވަރަށް މަސައްކަތް ކުރަން ހަމަ އެޓެންޑް ކުރަން ވެސް. ދެން އަނެއް ބްރިޖު އެޅުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ މަޝްވަރާތައް ކުރެވޭ ކައުންސިލް ތެރޭގަ، އެދޭ ތެރޭގަ އެއްކަލަ ހިނގާ ބްރިޖް އަޅަން ވެގެން. ދެން އެވެސް ފުދޭވަރަށް ބޮޑު ހަރަދެއް ހިނގާނެ ކަމެއް. އެއީ ހަމައެކަނި މި ސިޑި ލާފަ ހަދާ ވާކަށް ނޯންނާނެ. މި އަޅުގަނޑުމެން، އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލޭގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވެސް ބޭނުންކުރޭ ގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރަން ވާނެ. އެއީ ވީލްޗެއާ މީހާއަށް ވެސް، އަދި ހަމަ މުސްކުޅި މީހާއަށް ވެސް، އަދި ހަމަ މި ލޮލަށް ނުފެންނަ ކުއްޖާސް ކަންފަތަށް ނުފެންނަ މީހާއަށް ވެސް ހަމަ އޭތި ބޭނުން ކުރެވެން ޖެހޭނެ. އެހެންވެއްޖެ ލިފްޓް ލާފަ، އެސްކަލޭޓަރ ލާފަ ހަދަން ޖެހޭނެ. އެހެންވީމަ މި ހުރިހާ ކަމެއް ކޮށްގެން ކުރަން ޖެހޭނެ. އެހެން މިކަން ކުރާއިރު ހަމަ ބޮޑު ބަޖެޓެއް ބޭނުން. އެހެން އަޅުގަނޑުމެން އެކަމު މިކަމަށް ވިސްނާފަ އޮތީ މިހާރު. އެ ވަގުތުކޮޅެއް ނަގާނެ އަޅުގަނޑު ހީވަނީ. ތި ހަމަ ހިޔާލު ބަލާސް ގަންނަ ތި ކަމަށް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު އެނގޭ. އެހެންވީމަ މިހާރު ޕައިޕްލައިނުގަ އެބައޮތް. އެކަމަށް ވަގުތުކޮޅެއް ނަގާނެ އިނގޭތޯ. ގަރާޖް ސިޓީ. ގަރާޖް ސިޓީއަކީ އަޅުގަނޑު އައުމުގެ ކުރިން މިތަނަށް އަޅުގަނޑަށް މައުލޫމާތު ދިން ގޮތުން ވެއްޖިޔާމު، 50ން 60ން މި 60ން އެޕްލިކޭޝަން އަންނަ އެއްޗެއް. މިއަދު އަޅުގަނޑު ޔަގީންކަމާއެކު އަޅުގަނޑު ބުނާނަން މިތާ ތެރޭން ކިތަންމެ ބައިވަރު ލާރި ދިނަސް ގަރާޖް ސިޓީއެއް ނުލިބޭނެ. ކިތަންމެ ބައިވަރު ލާރި ދިނަސް ރައްޔިތުންގެ ކާރި އަޅުގަނޑު މި ބުނަނީ މާލެ ސިޓީ ކައުންސިލަށް އެއްވެސް މުވައްޒަފަކަށް އެއްވެސް މީހަކަށް ކިތަންމެ ބައިވަރު ލާރި ދިނަސް ގަރާޖް ސިޓީއެއް މާލެ ސިޓީއަކުންނެއް ނުގަވާއިދަކުން ނުލިބޭނެ. ނުދެއްވާށޭ ލާރި. ނުދެއްވާށޭ ލާރި. ތިބޭފުޅުން ލާރި ހަމަ ގެއްލޭނީ އެހެން ހައްދަވައިފިޔާ. މާލެ ސިޓީ ކައުންސިލަކުން ނުލިބޭނެ ކަމުގެ 100% ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން މިހާރުވެސް. އެގޮތަށް އެކަން ކުރާ މީހަކު އުޅެއްޖެ އަޅުގަނޑުމެން ހަމަ ގެނެސްދެއްވާ. އަޅުގަނޑު އެދެނީ ރައްޔިތުން ވެސް ޕަބްލިކް ސެކްޓަރ މީހުން ލައްވާ ކަންތައްތައް ކުރަން ނާންނަ. އެންމެ ބައިވެރިވީމަ ކަންތައްތައް މި ގޯސްވަނީ. އެހެން އަޅުގަނޑުމެން ޕަބްލިކްއަށް މަސައްކަތް ކުރަން ތިބޭ މީހުން ވެސް ރަނގަޅު ކުރަން ބޭނުންފުޅު ކަމަށް ވަންޏާމު، ރައްޔިތުންގެ ތެރެއިން ވެސް މީހުން ވެސް ތި ފައިސާ ހިފައި މިތަނަށް ނާންނާށޭ. މިތަނަކު ނުލިބޭނެ ތި ހިދުމަތެއް. އަޅުގަނޑުމެން ހުންނަ، އަޅުގަނޑު ހުންނަތާ ތި ވާނެ ކަމެއް ނޫން. ނުވާނެ އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން އަޅުގަނޑު ހުރިހާ ރައްޔިތުން އަރުވާ. އަޅުގަނޑު ހުއްޓަކަށް ތިކަން ނުވާނެ. ދެން އަޅުގަނޑަކަށް އަޅުގަނޑު ނެތީމަ. މިހާރު ސިސްޓަމް ހަދާފަ އަޅުގަނޑު ކިޔާލަދީފާނަން ކޮންމެސް ވަރަކަށް. އަޅުގަނޑު ސިސްޓަމް ހަދާފަ މިހާރު ހުރި ގޮތަކީ، އެ ޔަގީން ކުރުމަށް ޓަކާ މާލެ ސިޓީ ކައުންސިލުން މިސާލަކަށް ތި ވިދާޅުވާ ގޮތަށް ސިޓީއެއް ލިބުނިއްޔޯ. ލިބިއްޖިޔާމު އެ ސިޓީ ހިފައިގެން ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް ދާން ޖެހޭނެ. ޓްރާންސްޕޯޓް މިނިސްޓަރ އަޅުގަނޑުމެން އެންމެ ވާހަކަ ދައްކާފަ އޮންނާނެ މިހާރު. ޓްރާންސްޕޯޓް މިނިސްޓްރީ ތެރެއިން ބޭފުޅުން ވަޑައިގެން ބައްލަވާނެ އެތަނުގަ އޮތްތޯ ގަރާޖެއް. ބައްލަވާފަ އެތާ ގަރާޖު ނެތްކަމަށް ވަންޏާ އެ ސިޓީއާ އަޅުގަނޑުމެން ފަރާތުން ސޮއިކޮށްފައި މީހާގެ ސިޓީއާ އެ ލީ އެޕްލިކޭޝަން ސީދާ ފުލުހަށް ދާނެ. އޭތި އަނބުރާ އަޅުގަނޑުމެންނަކަށް ވެސް ނާންނާނެ. އެއީ އަޅުގަނޑުމެންގެ އަންޑަސްޓޭންޑިން މިއަދު. އެއީ އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ ކޮރަޕްޝަނާ ވައްކަމާ މިކަންތައްތައް މި މާލެ ތެރޭގަ ނޫނީ ރާއްޖެ އޮންނާކަށް. އެހެންވެއްޖެ އަޅުގަނޑުމެން އެންމެ އިހުލާސްތެރިކޮށް މަސައްކަތް ކުރީމަ މިކަން އެޗީވް ކުރެވޭނެ. ހުރިހާ އެންމެން އެއްކޮށް މަސައްކަތް ކުރަން ޖެހޭނެ. ދެން މި ސިއްރުސިއްރުން ކުރާ ކަންތައް މި ކޮށްގެން އިފިއްޖެއްޔާ މިއަދު އިފޭކާ ގޮތަކަށް މިހިރީ. އިރާދަކުރެއްވިޔާ މި އެކޮޅުން ވެސް ރަނގަޅަށް ގެންދާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެގޮތަށް ކިރިޔާ ޝައްކެއް ވަންޏާ ސިޓީ ސަބާދޭ މިހާރު ކާ ކަންތައްތައް ތިމަންނަ ފާހަގަކުރެވޭ ޖަވާބު ދޭރޭ ކިޔާވެސް. މިހާރު އަޅުގަނޑަށް ހަމަ މި ގާތްގަނޑަކަށް ދެ ސިޓީ ތިން ސިޓީ ނާންނަ މިހާރު އާންމުކޮށް އެކަން ކުރާ ކަރޭ. މި އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން މިއަދު ހަމަ ވަރަށް ސާފުކޮށް އެ ވާހަކަ ބުނެލަން. މި ދެން ޕާކިން ކަންތަކުގަ ހަނިގޯޅިތައް ކަންތަކުގަ އަދި އެހެން ތަންތަނުގަ ވެސް މި ގާނޫނު ހަދާފަ ހުރި ގޮތުން ކޮންމެސް ގާނޫނުގަ އޮންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވެނީ. މާލެ ސިޓީގެ ކައުންސިލަރުންނަށް ވެސް އަދި މުވައްޒަފުންނަށް ވެސް އަޅުގަނޑަށް ވެސް ގާނޫނުގަ އެކަން އޮތް ގޮތަކަށް ތާ ކުރެވޭނީ. ގާނޫނުގަ މި އޮންނަނީ ކާރެއް ވަންނަ ތަނެއް އޮންނަން ޖެހޭނެ ގަރާޖެއް ގޮތުގަ. ވަރަށް ބޮޑަށް މި އެކަންތައް ބޮއްސުންލައިގެން ދިޔަ ދިޔާނުގެ ބައެއް ފަހަރަށް މީހުންނަށް ހީވި މާލެ ސިޓީ ކައުންސިލް ވަނީމަ މި ލިބޭ އެއްޗެކޭ ސިޓީ މި ގަރާޖް ސިޓީއަކީ. އެހެން އޮންނަ ކަމެއް ނޫން. ގަރާޖް ސިޓީއަކީ ގަރާޖެއް އޮންނަ ފަރާތަކަށް ލިބޭ ދޫކުރާ އެއްޗެއް. އެނޫން ގޮތަށް ދޫއެއް ނުކުރެވޭނެ. އެ ގާނޫނު އޮންނަ ދެން އަޅުގަނޑުމެން އެކަން ކޮށްދެވޭނެ ކަމެއް ދެން ނޯވޭ. ދެން މާލެ ތެރެއިން ދޫކޮށްފަ ހުރި ޕާކިންތައް. މާލެ ތެރެއިން ދޫކޮށްފަ ހުރި ހުރިހާ ޕާކިންތަކެއް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މާލޭގެ ހުރިހާ ރައްޔިތުން ތަނަކަށް އަޅުގަނޑު ހަދާދޭނަން. އެކަމަށް މަސައްކަތް އެބަ ކުރަން. އެ އަޅުގަނޑު ވެސް ގަބޫލު ނުކުރަން އެ ވަކި ބައެއްގެ ތަނަކަށް މާލޭގެ މަގުތައް ވެގެން ވާނެ ކަމަށް. އެހެންވީމަ އެގޮތުން މި ސަރުކާރުން އަޅުގަނޑުމެން އަންގާފަ އޮވޭ ހުރިހާ އެގްރިމެންޓްތަކެއް މިހާރު އިތުރަށް އާނުކުރުމަށާ، އިތުރު ތަންތަން ދޫނުކުރުމަށާ، އެހެންވީމަ އެ އެގްރިމެންޓްތައް އެކްސްޕަޔާ ވާ ވަރަކުން އަޅުގަނޑުމެން މިކަންކޮށް، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި މާލޭގެ މި ހަތަރު ފަޅޮލި ޕާކިންނާ އަދި ސައިކަލް ޕާކިންނަކީ މާލޭގެ ހުރިހާ ރައްޔިތުންގެ އެއްޗެއް. އެގޮތަށް އެކަން އޮންނަންވާނީ. އެހެންވީމަ ދާއިމަކަށް މި ނަންބަރު ޖަހާނެ އެ އޮންނަ ގޮތެއް ދެން ކުރިއަށް އޮތްތާގަ ނޯންނާނެ. އެކަން ބަދަލުވެގެން ދާނެ. ދެން އަނެއް ޕާކިން ބިލްޑިންގްސް ވިދާޅުވި ސައިކަލް ޕާކިން އެބަ ހެދޭ ތަންތަން. އެހެންވީމަ މިހާތަނަށް ދީފަ ހުރި މިކްސް ޔޫސް ބިލްޑިންގްތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވިފަ ހުރީ ގިނަ ސައިކަލް ޕާކިންތައް ހުރި ކަމަށް. އެހެންވީމަ މާލެ ސިޓީ ކައުންސިލްގެ މިވަގުތުގެ ކައުންސިލަރުންނާ އަޅުގަނޑުމެން މަޝްވަރާކޮށްގެން ނިންމީ އަނެއް 300 ހަމަ ސީދާ ހާއްސަކޮށް ކާރަށް ޕާކިން ބިލްޑިންގް އަޅަން. އެ 300 ކާރު ބާއްވަން ވެގެން. އެހެންވީމަ އެއަށް އަޅުގަނޑުމެން މިހާރު ވާނީ އިއުލާނު ކުރެވިފަ. ދެން އޭގަ އަޅުގަނޑުމެން އެތަންތަން ދޫކުރާނެ ގޮތްތަކާ އެއްޗެއް އަޅުގަނޑުމެން ޖެހެނީ ރައްޔިތުންނާ މަޝްވަރާކޮށްގެން އަޅުގަނޑުމެން ގޮތެއް ނިންމަން. ތި ވިދާޅުވި ގޮތަށް ގޯޅިގަނޑު ތެރެއަށް ނުވަދެވޭ މީހުންނަށް ކިހާވަރެއްތޯ އޭގެން އަޅުގަނޑުމެން އެލޮކޭޓް ކުރާނީ، ނޫނީ އެހެން ގޮތްގޮތަށް އެލޮކޭޓް ކުރާނީ ކިހާވަރެއްތޯ. އެގޮތަށް އަޅުގަނޑުމެންނަށް އެކަން ނިންމަމުން ދާއިރުގަ އެކަން ނިމިދާނެ. އެކަމް ޕާކިން ބިލްޑިންގް އެޅުމަކީ ގާތްގަނޑަކަށް ހަމަ 2 އަހަރު ވަރުގެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. 2 އަހަރު 3 އަހަރު ނަގާނެ މިވަރު ކަމެއް ކުރަން. ދެން ގައުމުގެ މާލީ ހާލަތު މިއަދު ހުރި ގޮތުން ހަމަ ކަންތައްތައް ކުރުމަށް އުނދަގޫވޭ. އަދި ބޭރުގެ އިންވެސްޓަރުން ރާއްޖެއަށް އައުމަށް ވެސް ހަމަ މި އުޒުރުވެރިވޭ. އެމީހުންނަށް ޑޮލަރުގެ ގޮތުން ޑޮލަރު ހިފައިގެން އެމީހުން ދާން ޖެހޭނީ. މިތަނުން ލިބޭނީ ރުފިޔާ. އެމީހުން ގެންދަން ބޭނުންވާ ޑޮލަރު. ޑޮލަރު ނުހެދެންޏަކާ ބޭރުން ޑޮލަރު ހިފައިގެންނެއް ރާއްޖެއަކަށް އިންވެސްޓް ކުރާކަށް މީހުންނެއް ނާންނާނެ. މިވަގުތު އުނދަގޫ ކަންތައްތައް މިހިރީ ކުރަން. އެހެނަސް އަޅުގަނޑުމެން ޕްލޭނުގަ ބަހައްޓައި މަސައްކަތްތައް ކޮށްދޭނަން މި ކަންތައްތައް ކުރަން ވީހާވެސް އަވަހަކަށް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން އަނެއް ޖަވާބެއް އެރުވިއްޖެ ކަމަށް. އަދި ފުރުސަތު. ޝުކުރިއްޔާ މޭޔަރ އިނގޭތޯ މި ދެއްވި ފުރުސަތަށް. މި ދެންމެ ވިދާޅުވެއްޖެ ގާނޫނެއް ގަވާއިދެއް ހެދިފަ އޮންނަ ވާހަކަ ދެއްތޯ؟ އަޅުގަނޑުވެސް މި ދައްކަނީ ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތަށް އިނގޭތޯ؟ ގާނޫނުގަ ލިޔެފަ އިންނަނީ ހުރިހާ ރައްޔިތުން ހަމަހަމަވާން އަންގަންޖެހޭ ހުރިހާ ހިދުމަތެއްގަވެސް. އެ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަވިޔަސް އާއްމު ރައްޔިތު މީހާ، އެންމެ ނިކަމެތި މީހާ ކަމުވެސް. މިސާލަކަށް އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑުމެން ގޭގަ ގޯޅިގަނޑު ތެރޭ އަޅުގަނޑު ގަރާޖެއް ހަދައިގެން ތިބުނާ ހުއްދަ ހޯދަން އަޅުގަނޑު ކާރު ވައްދަން ޖެހޭނެ އާރުކޭލުން ކްރޭން ލޮރީއެކޭ އެތަނަށް ގެންނަން އިނގޭތޯ؟ އެތަނަކަށް ކާރެއް ނުވެއްދޭނެ އަޅުގަނޑަކަށް. އެހެންވީމަ އެ ޒިންމާ އުފުލަން ޖެހޭނެ ސަރުކާރުން. ދެން މިސާލަކަށް 10 ފޫޓުގެ ގަރާޖަކަށް 100 ކާރު ރަޖިސްޓްރީ ވާއިރުގަ އޭގަ ސަރުކާރު އިހުމާލު ވާން ނުޖެހޭ އެއްވެސް ސަބަބެއް އަޅުގަނޑަކަށް ނެތް. އެއީ ދެންމެ ތި ވިދާޅުވި ޓްރާންސްޕޯޓް މިނިސްޓްރީން ބައްލަވާ ވާހަކަ، ސިޓީ ކައުންސިލުން ބައްލަވާ ވާހަކަ. އެހެން ވެއްޖެ ކަމެއް އެތަނަށް ވަޑައިގަންނަވާ މީހުންގެ ލޯ ސަލާމަތުން ނުހުންނަނީތޯ؟ އެމީހުން ފާހަގަ ޖަހަނީ. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާނީ ސަރުކާރު ކަރަޕްޓުވެގެން ދިޔަދިޔާނުން ގޮސް ވަކި މި ސަރުކާރެއް އެ ސަރުކާރެއް އަޅުގަނޑު ކިޔާނެކަން މައުމޫނު އަބްދުލް ގައްޔޫމު އިރުއްސުރެން ފެށިގެން މާލޭގެ ނިކަމެތި ރައްޔިތުންނަށް ހަމަ ނިކަމެތި ނިކަމެތި ސަލާން ޖަހަން އަބަދުސް، އަބަދުސް ސަލާން ޖަހަން. ތިބޭފުޅުން ވަޑައިގަންނަވާނެ ކޮންމެ 5 އަހަރު އަސް އަޅުގަނޑުމެން ގޭގެ ފާހަނަ ތައްޓަށް ދަންދެން ދޮވެފަ ދާނެ. ހޮވި ވަޑައިގެންނެވީމަ ދެން ވެސް ފެންނާނެ. އެހެންވީމަ އެ އުސޫލު އަޅުގަނޑުމެން ކަނޑުވަން ދެންމެ ވިދާޅުވެއްޖެ އަޅުގަނޑުމެންނަކީ ހާދިމުންނޭ، ވެރިންނަކީ ރައްޔިތުންނޭ. އެކަމަ އެހެންނެއް ނޫން އިނގޭތޯ ވަނީ. ތިބޭފުޅުން ވެރިކަމަށް ވަޑައިގެންނެވުނީމަ ހާދިމުންނަށް ވެސް ވާންޖެހޭނެ އަޅުގަނޑުމެން، އަޅުންނަށް ވެސް ވާންޖެހޭނެ އަޅުގަނޑުމެން. ތިބޭފުޅުން ހަމަ ތިއްބާނެ ބުނާނެ ވަރަށް ފަސޭހަ ހަމަ ގުޅާލާ، ބަލަން، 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 ބަލަން. ނުއެއް ބެލޭ. މީ ނިކަމެތި ރައްޔިތު މީހާޔަށް މި ގައުމުގަ އޮތް ހާލު އަބަކީ އަޅުގަނޑު އެކަންޏެއް ނޫން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ އެއްޗެއް ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތަކަށް އަޅުގަނޑަކަށް ނެތޭ، އަޅުގަނޑަކަށް އަޅުގަނޑު ދުއްވާ ވެހިކަލް ރަޖިސްޓްރީ ކުރެވޭ. ސަބަބަކީ ކޮންމެ ފަހަރަކު އެ ވައްދަން ގޭ ފުރާޅު ޓިނު ނަގާފަ، ކްރޭން ލޮރިއެއް ގެނެސް ކާރަށް ވައްދާފަ، ހެނދުނު އަނެއްކާ ފުރާޅު ޓިނު ނަގާފަ، ކްރޭން ލޮރި ގެނެސް ކާރަށް ބޭރަށްލާން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ކަހަލަ ގޯޅިގަނޑު އެއީ ސަރުކާރުން ދެއްވާ ހުރި ތަންތަން އަޅުގަނޑުމެން. އެ ގޯޅިގަނޑުތައް ހުރި ގޭގެޔަށް ކާރު ރަޖިސްޓްރީ ކޮށްދެއްވާނެ އުސޫލެއް ކަނޑައަޅުއްވާށޭ، އަޅުގަނޑުމެން ޕާކިން ކުރެވޭނެ ގޮތެއްވެސް ހަމަޖައްސަވާ ދެއްވާ. މިސާލަކަށް ސަރުކާރު ތިބުނުއްވާ ޚާދިމުންގެ ކާރުތައް ޕާވަން ހުރިހާ ތަނެއް އޮވޭ މާލޭގަ. އަޅުގަނޑުމެންނަށް ހިދުމަތް ކުރަން އަންނަ މީހުން، އެމީހުން ކާރުތަކާ އެއްޗެހި ބާވަންވޭ، އަޅުގަނޑުމެން މި ވެރި އަޅުގަނޑުމެން ބާވާނެ ތަނެއް ނޯވޭ. ދެން ދެންމެ ވިދާޅުވެއްޖެ ވަރަށް ބޮޑު ހަރަދު ހިނގާ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު ވިސްނާލާއިރުގަ ދިވެހިރާއްޖޭގެ ވަރަށް މުއްސަނދި މީހުން އެބަ ތިއްބޭ. ތިބޭފުޅުން ވަރަށް ބައިވަރު ބިންތައް އެބަ. ތިބޭފުޅުން ދޭންވީނުންތޯ މިސާލަކަށް ގާސިމް އިބްރާހިމް ވިލާ ކޮލެޖް ހަދަން އޮތީ ހަމަ ބޮޑު ސިންގާ ބިމެއް ދީފަ ހަމަ އޭތި ހަދާފަ އެތަނުން ވަރަށް ގިނަ މީހުންނަށް ތައުލީމު އެބަ ލިބޭ. ހަމަ އެގޮތަށް ތިބޭފުޅުން ދެންމެ ހީނަމާގެ ޕާކިން އެބަ. އެކަހަލަ ބައިވަރު ޕާކިން އެބަ. ކޮންމެސް މީހަކަށް ދިގު މުއްދަތަކަށް ދޭންވީނުތޯ ތިބޭފުޅުން އެގްރިމެންޓް ހަދާފަ. މިތާ ޕާކިންއަށް ހަދާށޭ، މިވެނި މުއްދަތަކަށް ކަލޭމެންނަށް ކުއްޔަށޭ މިދެނީ. މިތާނގަ ކަލޭމެން ކުރަންޖެހެނީ މިވެނި މަސައްކަތެއް. ހަމަ ވަރަށް އީޒީ، ސަރުކާރު ނުދާނެ އެންމެ ލާރި ވެސް. ވަރަށް އީޒީ ކަމެއް މި. ހަމަ ބަރާބަރަށް ހަދާލާނެ. އެމީހުންނަށް ވެސް އެއްޗެއް ލިބޭނެ، އަޅުގަނޑުމެންނަށް ވެސް ފަސޭހަވާނެ. އެކަމު މި ވާގޮތަކީ ނިކަމެތި ރައްޔިތު މީހާއަށް ފަސޭހަވާ ގޮތަށް އެއްވެސް ކަމެއް ކުރާ އެއްވެސް ސަރުކާރެއް މި ރާއްޖޭގެ ވެރިކަމަކަށް ނާދޭ. އިނގޭތޯ؟ އެހެން ނަމަ އަޅުގަނޑުމެން މިއަދު މިހެން އުޅޭކަށް ނުވެސް ޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ހިޔާލަށް އިނގޭތޯ. އިތުރު އެއްޗެއް ވިދާޅުވަން. އިތުރު ސުވާލެއް އެބަތޯ؟ އަޅުގަނޑު މި އާންމު ގޮތެއް މި ދެންނެވީ ހަމަ ސަރުކާރަށް ބުރަހެލި ނުވެ ޕާކިން އެބައޮތޭ ހެދެން މާލޭގަ ހަމަ ބައިވަރު މުނިސިޕަލިޓީގެ ނޫނީ މި ސިޓީ ކައުންސިލް ބެލުމުގެ ދަށު ބައިވަރު ބިންތައް އެބަހުއްޓޭ ހަމަ. އިނގޭތޯ؟ ދެން އަނެއްކާ މިސާލަކަށް ބަލަމާ ހިނގާ ބަހަކީ ވެސް އެބުނާހެން ޓްރާންސްޕޯޓެއް ހަމަ. އެދެއްތޯ އާންމު ރައްޔިތުންނަށް ހިދުމަތް ދޭ އެއްޗެއް. ބަސް މަޑުކުރަން ތަންތަން، ބަސް ބާއްވަން ތަންތަން ދީފަ އެބައޮވޭ. އެކަމު އާންމު ރައްޔިތު މީހާ މިސާލަކަށް ޓެކްސީ ކުރާ މީހާ ގޮސް މަޑުކޮށްލާނެ ތަނެއް ނީނދެ. އެތަނެއް ސަރުކާރަކުން ހައްދަވޭ ނުވޭ، އަދި ސިޓީ ކައުންސިލުން ވެސް ޓެކްސީ މަޑުކުރާނެ ތަނެއް ހައްދަވާ ދެއްވާކަށް ނޯވޭ. އެކަމު ބަސް ވެއްޖިޔާ ހަމަ ކޮންމެ ތަނަކަށް ގޮސް މަޑުކުރޭ، އޭތި ޕާކު ކުރަން ވެސް ބޮޑު ސިންގާ ބިމެއް އޮތީ ހުޅުމާލެން ދީފަ. މި އުސޫލު ހަމަހަމަވާ ގޮތަކަށް ހައްދަވާ ދެއްވާށޭ. އޭރަށް އާންމު ރައްޔިތުންގެ މެދުގަ ތިބޭފުޅުންގެ މައްޗަށް އުފެދޭ ލޯބިވެސް އިތުރުވާނެ. އަޅުގަނޑުމެން ހިތުގަ މިއޮތް އުދާސްތައް ވެސް ކުޑަވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިކަންތައްތަކަށް ހަމަ ރިއާޔަތް ކުރައްވާފަ، މުސްތަގުބަލުގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިކަންތައްތަކަށް ހައްލެއް އަންނާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މޭޔަރާ ކޮށްލަން ބޭނުންވާ ހަތަރު ސުވާލެއް އެބަ. އޭގެ ތެރޭގަ މި މާލޭގަ މިއޮތް ޕާކްކުރުމުގެ ކަންތައްތައް މި ގޮސް އޮތް ހިސާބު. މިހާރު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ބައެއް މަގުތަކަށް ކާރުތައް ވަންނަން ވެސް ވަރަށް ދަތިކޮށް މި ހުންނަނީ. ކަންކަން މަތީގަ ވެސް މި ހުންނަނީ ސައިކަލް ތޮއްޖެހޭ ވަރަށް ޕާކްކޮށްފަ. ޑަބަލްކޮށް ވެސް އެބަ ފެނޭ، ޓްރިޕަލްކޮށް ވެސް އެބަ ފެނޭ. އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މާލެ ސިޓީ މޭޔަރެއްގެ ހައިސިއްޔަތުން މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުންނަށް މި ދިމާވާ ދަތި އުނދަގޫތައް ހައްލު ކުރުމަށްޓަކާ މާލެ ސިޓީ ކޮން މަސައްކަތެއްތޯ މިހާތަނަށް ކޮށްފަ ހުރީ؟ ދެން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މާލެ ސަރަހައްދުގަ މި ޓްރާންސްޕޯޓް ހިދުމަތް ދޭ މިއުޅެނީ އެމްޓީސީސީއާ އަދި މި ޓެކްސީ ކުރާ ފަރާތްތައް އުޅޭ އިރުގަ ޓެކްސީ ޑްރައިވަރުންނަށް މި ޕާކް ކުރާނެ ޕާކިން ސްލޮޓް މާލެ ސިޓީގެ ހައިސިއްޔަތުން ޕާކް ކުރާނެ ސްލޮޓްތައް މި އިންތިޒާމު ކުރުމުގެ ކަންތައްތައް އޮތީ ކިހާ ހިސާބަކަށް ގޮއްސަތޯޔާ؟ އަދި އޭގެ އިތުރުން މޭޔަރު ދެންމެ ވެސް ވިދާޅުވީ، މާލޭގަ މި ކުއްޔަށް ދީފަ ހުރި ޕާކިން ސްލޮޓްތައް މިވަގުތު ދަނީ އެގްރިމެންޓު ހަމަވުމުން ނަގަމުންނޭ. ކޮބާތޯއޭ ތިބޭފުޅުން އެ އެގްރިމެންޓު ހަމަވެފަ ހުންނަ ސްލޮޓްތައް ރައްޔިތުންނަށް ނޫނީ އާއްމު މީހާ ޕާކް ކުރުމަށްޓަކާ އެތަނަށް ދާއިރުގަ އެ ސްލޮޓްތައް އިނގޭނެ ގޮތަކީ އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ފާހަގަ ނުކުރެވޭ. އަދި އެގޮތަށް އެއްވެސް ސްލޮޓެއް މި ކެންސަލް ވެގެން އެތަނުން ނަންބަރު ފޮހެފަ ހުރި ކަމެއް ނޫނީ ލައިންތައް ފޮހެލާފަ ހުރި ކަމެއް. އެހެންވީމަ، އެކަން އަޅުގަނޑަށް ރައްޔިތުންނަށް ސާފުކޮށްލަ ދޭންވީ. އަނެއް ތަންކޮޅަކީ އަޅުގަނޑުގެ ހިޔާލެއް. މާލެ ސަރަހައްދުގަ މި ޕާކްކުރަން މިއޮތީ އެއްވެސް އުސޫލުތަކެއް ނެތް. ޕޮލިހުން ބުނަނީ އެބޭފުޅުންނަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތޭ. ސްޓިކާ ޖެހުމަކީ މަނާ ކަމެއް ގޮތުގައޭ މިހާރު އަންގާފަ އޮންނަނީ. އެހެންކަމަށް ވާ އިރުގަ ބައެއް މަގުތަކަށް ކުރިން ވަދެވޭ ގިނަ މަގުތަކަށް މިހާރަކު ކާރުތަކަކަށް ނުވަދެވޭ. އެ އަދި ޓެކްސީއެއް ވިޔަސް އަދި އެހެން އެއްޗެއް ވިޔަސް. އެހެންވެއްޖެ ކަމަށްވަންޏާ މި ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ތަންކޮޅެއް ރަނގަޅު އެކަށީގެންވާ ވަރުގެ އުސޫލުތަކެއް ބިނާކޮށް، އެތަންތަނުގަ މިހާރު މި ހުންނަނީ ރީނދޫ ރޮނގު ދަމާފަ، އިންޒާރުގެ ގޮތުން ތި ބޭފުޅުން ސިޓީ ކައުންސިލް ތެރެއިން ކޮންމެސް ކަމެއް ކުރުމަކީ ވަރަށް އެދެވޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ދެކެން. މި މާލޭގަ ހަމަ ގައިމުވެސް މިވަގުތަކު ކުރިން ވަދެވޭ ބައިވަރު މަގުތަކަކަށް ނުވަދެވޭ. ކަންމަތިން ފެށިގެން ގޮއްސަ ކޮށި ވަށައިގެން ޑަބަލް ކޮށްނަ ޓްރިޕަލް ކޮށްނަ މި އޮންނަނީ ޕާކް ކޮށްފަ. އެހެން މިކަންކަމަށް އަސްލު މި މާލޭގެ ރައްޔިތުން، މާލޭގަ ދިރިއުޅޭ ރައްޔިތުން ވަރަށް ބޮޑަށް ހައްލު ބޭނުންވާ ކަންތައްތައް މި. މިކަމުގަ މޭޔަރު ކުރާ މަސައްކަތަކީ ކޮބާތޯޔާ އަދި މާލެ ސަރަހައްދުގަ މި ދަތުރުފަތުރު ނިޒާމު ރަނގަޅުކުރުމަށްޓަކާ ސަރުކާރުން މިބުނާ އެއްޗަކީ ޓެކްސީ ރަނގަޅުކުރުމަށްޓަކާ ސަރުކާރާ ގުޅިގެން މާލެ ސިޓީ ކައުންސިލުން ކޮށްފަވަނީ ކޮން ކަމެއްތޯޔާ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން ޕާކިން މައްސަލައަކީ ހަމަ ބޮޑު މައްސަލައެއްކަން ފާހަގަ މި ކުރެވެނީ. ދެން އެނގިވަޑައިގަންނަވާނެ މާލޭގަ ޕާކިން މައްސަލަ ހައްލުކުރުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ މުހިންމު މަސައްކަތަކީ ކިހާ އުޅަނދެއްތޯ މިތާ އުޅެވެނީ ބެލުން. މިތަނުގަ މި ހުރި ޖާގަ ތެރޭގަ. އެހެންވީމަ އެ އުޅަނދުތައް ދެނެގަތުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރު ވަނީ ނިންމާފަ. މިހާރު މިތަނުގަ އެބައުޅޭ 130,000 ވެހިކަލް އެބައުޅޭ. އަސްލު މިތާ އުޅެވެނީ 80,000 ވެހިކަލަށް އުޅޭ ކަމަށް އަޅުގަނޑުމެން ސްޓަޑީ ދައްކަނީ. އެހެން ވެއްޖާމު މިވަގުތު އަޅުގަނޑުމެން ފެށިއިރުވެސް މިއޮތީ ފަހަތުގަ ވަރަށް ބޮޑަށްވެސް. ދެން އަނެއް އަޅުގަނޑުމެން މި އިތުރުވާ އަދަދަށް ކިހިނެއްތޯ ހަދާނީ؟ މި 50,000 ވެހިކަލަށް ދެން ކިހިނެއްތޯ ހަދާނީ؟ މި ވިސްނަން ޖެހޭ މި މީހުންގެ މުދަލުގެ ވާހަކަ މި ދެއްކެނީ. ދެން މި ގައުމު ކަންތައްތައް ގޯސްކޮށް ކޮށްފަ ހުރި ވަރުން ގަރާޖަކަށް ހަތަރު ފޮޅުގެ އުޅަނދު ރަޖިސްޓްރީ ކޮށްދީފަ ހުރީ. އެހެން ވެއްޖާމު އެ ބޭފުޅަކު އެ ބޭފުޅާގެ ކާރު އެ ބޭފުޅާ ގަރާޖަށް ވައްދަން ޖެހޭނެ. މަގުމައްޗަކީ އެ ބޭފުޅާގެ ގަރާޖެއް ނޫން. އެހެންވީމަ މި ކޮންމެސް ބަޔަކު ވަކި ހިސާބުން ގޯސްކޮށް ކަންތައް ކުރީމަ މި ދިމާވެގެން މިއުޅެނީ. ދެން ފުލުހުން ވެސް މިކަން ތަހުގީގު ކުރަމުން ދަނީ. އަޅުގަނޑުމެން އެއްޗިތައް ފުލުހަށް ފޮނުވަމުން ދަން. ބައެއް ގޭގެއަށް އެބަހުރި ޖަހާފަ މި 10 ކާރުން، 20 ކާރުން، 30 ކާރުން ވެސް ގަރާޖް ދޫކޮށްފަ އެބަހުރި. ދެން ފުލުހުން އަޅުގަނޑުމެން އައިޑެންޓިފައި ވާވަރަކުން ފޮނުވަމުން މިދަނީ. ދެން އަޅުގަނޑުގެ ވިސްނުން އެބަހުރި މިހާރު މި މާލޭގެ ބިމުގެ ދަފްތަރު މި އަނެއް އިއުލާނު ކުރާ ގަޑީގަ އެ ބިންތަކަށް ކިތައް ކާރުތޯ ރަޖިސްޓްރީ ކޮށްފަ ހުރީ އަޅުގަނޑުމެން އެނގެން އެވެސް ހާމަކުރަން. އެހެންވީމަ އެއީކީ އަޅުގަނޑުމެން ސިއްރު ކުރާނެ އެއްޗެއް ނޫން. އެވެސް ހާމަ ކުރާނެ. އެހެންވީމަ އިނގޭނެ މިސާލަކަށް ތީގެން ބޭފުޅެއް ގެއަކަށް 1000 އަކަފޫޓު ގޯއްޗަކަށް ވަންޏާމު، އެގޭގަ އެންމެ ގަރާޖެއް އިންދަ ކީއްވެންތޯ 10 ކާރު އެގޭ ޖަހާފަ އޮތީ؟ މި ކަންތައްތައް ހާމަ ކޮށްގެން ނޫނީ ގައުމު ރަނގަޅެއް ނުކުރެވޭނެ އަޅުގަނޑު ގަބޫލުކުރަނީ. ހަމަ ހާމަ ކުރި ވަރަކަށް ރަނގަޅު ވާނީ، ހާމަ ކުރި ވަރަކަށް އިނގޭނީސް. ދެން މި ސައިކަލް ޕާކް ކުރާ ފަރާތަކާ އެހެން ޑަބަލްކޮށް ޕާކް ކުރާ، ދެން އަޅުގަނޑު އެދެނީ ތިބޭފުޅުން ވެސް ދެން ރަނގަޅަށް ޕާކް ކޮށްދެއްވާށޭ. މި ފުލުހުންނަށް ވެސް ކެއްވާނީ ވަކި ވަރަކަށް. ފުލުހުން އެބަ ނަގާ އިނގޭތޯ. ފުލުހުން ނަގާކަށް ބޭނުމެއް ނޫން. އެއީ މީހުންގެ މުދަލާ އެއްޗަށް އަނިޔާ އެބަ ވޭ. އެކަމް ނަގަނީ ތިބޭފުޅުންގެ ތެރެއިން ކޮންމެސް ބަޔަކު ނުބައި ތަނަކަށް ބަހައްޓާ މީހުންނަށް ނުހިނގިގެން އެއްޗެއް ނުދުއްވިގެން އެ ހާލަތުގަ ފުލުހުން ވެސް އެ ނަގަނީ. އެ ފުލުހުންނަކީ ޓޯކުރުގެ ޒިންމާ މިވަގުތު އޮތް ފަރާތަށް ވާތީ. އެމަ ވަރަށް ހަމަ ރެޔާ ދުވާލު ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރޭ. ކޮންމެ ސައިކަލެއް ހިންދާލަން ހަ މީހުން އެބަ ބޭނުންވޭ. އެމަ އަޅުގަނޑު ރައްޔިތުންގެ ކިބައިން އެދެނީ ތިބޭފުޅުން ވެސް ޕާކް ކުރައްވާއިރުގަ މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް އެއްޗިއްސަށް ދެވޭ ގޮތަށް ޕާކް ކޮށްދެއްވާށޭ. ކަންކަންމަތީ ޕާކް ނުކުރާށޭ. ކިހިނެއް ހެއްޔޭ މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނާ ފުލުހުންނާ ހުރިހާ ގަޑީގަ ތިބޭފުޅުން ޕާކް ކުރަނީ ކޮންތާކުތޯ ބަލަން ތިބޭނީ؟ އެއީ ވާނެ ކަމެއް ނޫން. ވާނެ ކަންތައްތަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ. އެއީ ހަމަ ވަރަށް ފަސޭހަ ވާނެ ކަމެއް އަޅުގަނޑުމެން ތަންތަން ނުބެހެއްޓީމަ. މިހާރު މި ވާގޮތަކީ އަޅުގަނޑު ދާގޮތަށް ބަހައްޓަނީ މި ޑެޕިއުޓީ މޭޔަރު ގޭދޮރުގަ. އެދުވަހު ޑެޕިއުޓީ މޭޔަރު ވަރަށް އެބަ އުނދަގޫވޭ. ދެން މި ޑެޕިއުޓީ މޭޔަރު ވަޑައިގެން ބަހައްޓަނީ އަޅުގަނޑު ގޭދޮރުގަ. އެދުވަހު އަޅުގަނޑަށް ވަރަށް އުނދަގޫވޭ. މިކަހަލަ ކަމެއް ވެގެން މިހާރު މިއުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް ޕާކް ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެގޮތަށް އެންމެންގެ މި އުޅުމުގެ އަހުލާގު ކަންތައް ރަނގަޅު ކުރީމަސް ވަރަށް ގިނަ ކަންތައް ރަނގަޅުވާނެ. ކުނި އެޅީމަސް މާލެ ސިޓީ، ކުނި އަޅާ މީހާއަށްވުރެން ބޮޑަށް މާލެ ސިޓީ ކައުންސިލް އެބަ ބައެއް މީހުން އެބަ ކުށްވެރި ކުރޭ. އެކަމް ކުނި އެޅީ މާލެ ސިޓީ ކައުންސިލް މީހަކު އެޅީ. އެކަމް ކީއްވެ ނުނަގާން ތިއުޅެނީ؟ އެކަމު އެ އަޅުގަނޑު މެދެނެ ކުނި ނާޅާށޭ. އެބޭފުޅުން ނާޅާށޭ. ކިހިނެއްތޯ އެ މާލެ ސިޓީ ކައުންސިލްގެ 18 މެމްބަރުން ހުރިހާ ތަންތަން އަބަދު ތިބޭނީ. ނޭޅީމަ މި ވަރަށް ފަސޭހަ ހައްލުވާނެ ކަންތައް ބުނަނީ. ކުނި ނޭޅީމަ. ހަމަ އެގޮތަށް ޕާކް ކުރުމުގައި އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ޓްރިޕަލް ޕާކެއް ނުހައްދަވާ ގޭގެ ދޮރުމަތި ޕާކު ނުކުރައްވާށޭ. އޭރު މިކަން ހައްލުވި. ދެން މި ސްޓަޑީ ހަދަމުން ދާއިރު ދެން އަޅުގަނޑުމެން ޓައިމް ނަގާނެ މިކަން މިހާ ކަންތައްތައް ނިންމަން. މި ވަރަށް ވަގުތު ނަގާނެ ކަންތައްތައް. ހަމަ އެއާއެއްކޮށް މި އަޅުގަނޑު ގަބޫލު ކުރަނީ މާލޭގަ މި ވެހިކަލެއް މި މީހަކު ބޭނުން ވަނީ ގަޑިއަށް ތަންތަނަށް ދާން. އެއްތަނުން އަނެއް ތަނަށް ގަޑިއަށް ދާން. އެހެންވިއްޔާ އެކަހަލަ ރަނގަޅު ނިޒާމެއް އައިމަ އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑަށް ފަސޭހަވާނެ. ދެން އަޅުގަނޑު ވަރަށް ގިނައިން ހަމަ އެބަ އެދެން ހަމަ މި އަޅުގަނޑު މި އެމްޓީސީސީ ހުރިއިރު އަޅުގަނޑު ސަރުކާރުގެ އެދުމަށް ދިޔަ ބަހުގެ ކަންތައް އިތުރު ކުރަން. ތަންކޮޅެއް ކުދި ބަސް އިތުރަށް ގެނެސްގެން އިތުރު ކުރަން. މިހާރު ހަމަ އަޅުގަނޑު މިނިސްޓަރު ވަރަށް ގިނަ އެބަ އެދެން ބަސް އިތުރު ކުރާށޭ، އިތުރު ކޮށްފަ، ކުދި ބަސް އިތުރު ކޮށްފަ. އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑު ސައިކަލަކަށް ނާރާނަން އަޅުގަނޑު ގަޑިއަށް މި ބަހުގަ ދެވެންޏަކާ. އެއީ ހަމަ މިގޮތަށް މި ތޮއްޖެހިފަ އޮންނަ މި ބޭރުގެ ގައުމުތަކުގަ އެކަން އޮންނަ ގޮތް ޕަބްލިކް ޓްރާންސްޕޯޓް ހަރުދަނާ ކުރުން. އެހެންވެއްޖެ ވަރަށް ފަސޭހަވޭ އެބަ ސައިކަލު ގޮސް ބަހައްޓަން އުޅޭކަށް ނުޖެހޭނެ، ބަހުގަ ގޮސް އެތާކަށް ދާންވީ. އެހެން މިހިރަ ކަހަލަ ކަންތައްތައް މުޅި އަޅުގަނޑުމެންނާ ސަރުކާރާ އެންމެން ގުޅިގެން ރަނގަޅު ކުރެވޭނެ ކަންތައްތައް އެބަހުރި. އެގޮތަށް އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތްތައް އެބަ ކުރަން. އެހެންވީމަ އެގޮތަށް މި ޕަބްލިކް ޓްރާންސްޕޯޓް ހަރުދަނާ ކޮށްފިއްޔާ އަސްލު ވަރަށް ފަސޭހަވާނެ. އެކަމް ޕަބްލިކް ޓްރާންސްޕޯޓް ރަނގަޅުވާންޖެހޭ ފެންވަރަކީ އެމީހަކު ބޭނުން ތަނަކަށް ބޭނުން ގަޑިއަކަށް ރަނގަޅަށް ގަޑި ގެންގޮސްދޭން ޖެހޭނެ އޭތި. އެހެން ނޫނީ ބަސް ބޭނުމެއް ނުކުރާނެ މީހުންނެއް. އެހެން އެއީ ދެން އަޅުގަނޑުމެން ސަރުކާރާ އިތުރަށް ވެސް ވާހަކަ ދައްކަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އަނެއް މި އެކިއެކި ޓެކްސީތަކާ އެކިއެކި ކާރުތަކާ މި ކޮންމެ ކާރަކީ ވެސް ކޮންމެސް ގަރާޖަކަށް ރަޖިސްޓްރީ ކޮށްފަ އެއްޗެކޭ އަޅުގަނޑު މި ބުނަން މި ޖެހެނީ ހަމަ އަނެއްކާވެސް. އެއީ ގާނޫނު އޮތީ އެގޮތަށް. އެހެނަސް މިއަދު ގާނޫނާ ހިލާފަށް އެތައް ބަޔަކު އެތައް ކަމެއް ކޮށްފަ އޮތީމަ، މިއަދު އަޅުގަނޑު މިކަން ހައްލު ކުރަން އުޅޭއިރުގަ، ފަހަތަށް ދާން އުޅޭއިރުގަ، ހަމަ ފުދޭވަރަކަށް މި ޗެލެންޖެސް އެބަހުރި. އެހެންވެ އަޅުގަނޑުމެން މިއުޅެނީ މިވަގުތަށް އަޅުގަނޑުމެންނަށް މި އެއްކޮޅުން އަޅުގަނޑުމެން ބަލަނީ މި ވިޔާނުދާކޮށް މިކުރާ ކަންތައް ހުއްޓުވާފަ، މި ގޯސް ގޮތަށް ގަރާޖް ސިޓީ ދީގެން އެކަންތައް ވިޔަނުދިނުމަށް. އަނެއްކޮޅުން މި ބަލަނީ މިހާރު މި އިތުރު ޕާކިން އަޅާދީފަ މި ކަންތައް ހައްލުކޮށްދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ދެން އެއާއެކު މި ބަލަނީ ސަރުކާރަށް ވާހަކަ ދައްކައިގެން މި ޕަބްލިކް ޓްރާންސްޕޯޓް ރަނގަޅު ކޮށްދެވޭތޯ. ދެން މި ބަލަނީ މި ކެރިން ކެޕޭސިޓީ ކަނޑައަޅާ އެކަން ނިންމޭތޯ. ދެން ރައްޔިތުން ބޭނުންވަންޏާ އެކަން ވެސް ވާނީ އިނގޭތޯ. މިހާރު ކެރިން ކެޕޭސިޓީ ކަނޑައެޅުމުގަސް އަޅުގަނޑުމެން ރައްޔިތުން ހިޔާލަށް ހުޅުވާލިން، އަޅުގަނޑުމެން އެންމެ ހިޔާލެއް ވެސް ނުލިބޭ. މުޅި މާލެއަށް ހުޅުވާލާ އަޅުގަނޑުމެން ބޭއްވިން، އަޅުގަނޑު ހަނދާންވަނީ މަހަކަށް ގިނަ ދުވަހު އެއަށް ހިޔާލު ހޯދަން. އެއްވެސް ބޭފުޅަކު ހިޔާލެއް ނުދެއްވާ. ދެން އަޅުގަނޑުމެން އަނެއްކާ މަޖުބޫރުވީ މިކަމާ ގުޅުންހުރި އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން ގެނެސްގެން އެއަށް ހިޔާލު ހޯދަން. އެކަން ވެސް އަޅުގަނޑުމެން ކޮށްފިން މިހާރު. އަނެއްކާވެސް އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު މިދަނީ އަޅުގަނޑު ހިޔާލަށް ހުޅުވާލާނަމޭ. ހުޅުވާލީމަ މިގޮތަށް މިކަން ކޮންސާންވާ މިހާރު ވަރަށް އެކަމަށް ވިސްނާ ބޭފުޅުން ތިބިކަން އަޅުގަނޑު އެބަ އެނގޭ. އެ ބޭފުޅުން ވެސް އެއަށްވެސް އެއްޗެއް ކިޔާލާފަ އެވެސް ހިޔާލުތަކެއް ދިނީމަ އެންމެންނަށް ރަނގަޅުވާނެކަން ފެންނަ. އޭރުން ރަނގަޅު ގޮތެއް ވެގެން ދާނެކަން އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. މަސައްކަތެއް އެބަ ކުރޭ. އެހެންނަމަވެސް ވަރަށް އޮތީ ހާލު ބޮޑުކޮށް އޮތީމަ މި ޗެލެންޖެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މާލެއަކީ ހަމަ އަދި ރަނގަޅު ކުރެވިދާނެ ތަނެކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް މޭޔަރު. އަޅުގަނޑަށް ކިޔަނީ ހާޒިމް. ދެން އަނެއް އަޅުގަނޑުގެ އެބަ މޭޖާ ދެ ކޮންސާނެއް ދޯ. މިކީ ހަމައެކަނި އަޅުގަނޑުގެ ކޮންސާނެއް އެކަންޏެއްވެސް ނޫން. މީ މިހާރު ރާއްޖޭގަ ހަމަ އަޕް އެންޑް ކަމިން ބައިވަރު ޒުވާން ފަންނުވެރިން، ހުނަރުވެރިން، އާޓިސްޓުންގެ ވެސް ހަމަ ކޮންސާނެއް. ފުރަތަމަ ކަމަކީ އަނެއް ތާސާ ކޮށި އަނެއް ހުސްކޮށް އެތަން މި ހުނަރުވެރިންގެ ހުނަރުތައް ކުރިއެރުވުމަށްޓަކާ ކުއްޔަށްދޭ ގޮތަށް ކައުންސިލުން ބޭއްވި ބައްދަލުވުމެއްގަ އެކަން ނިންމާފަ ވާ ކަމަށް ހަބަރު ލިބިފަ އަޅުގަނޑުމެންނަށް ވީ. ދެން އެކަމަކުވެސް މިރޭ މި ފެނިގެންދިޔަ ޕްރެޒެންޓޭޝަންގަ އެތާގަ އޮފީހެއް ގާއިމް ކުރާ ވާހަކަ ދެއްކެވުނު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އެ ތާސާ ކޮށި ކިހިނެއްތޯ އެކަން ކައުންސިލުން މިހާރު ނިންމާފަ އޮތީ؟ ދެން އެ ފުރަތަމަ ކޮންސާން. ދެން ދެވަނަ ކަމަކީ މި އަނެއް އެތަން އެގޮތަށް ހުނަރުވެރިންނަށް ޕްލެޓްފޯމެއް ނޫނިއްޔާމުން ކޮންމެސް ގޮތަކުން ހުނަރުވެރިންގެ ޓަކާ ކުއްޔަށް ދޫކުރަންޏާމުން އެކަން ޕްލޭން ކުރަނީ ކައުންސިލުން ކިހިނެއްތޯ؟ އެ އިންތިޒާމްތައް ހަމަޖައްސާ އިރުގަ ކޮންބަޔަކާތޯ ކޮންސަލްޓް ކުރަނީ؟ އާޓިސްޓުން އޭގަ އިންވޯލްވް ވޭތޯ، މިއުޒިޝަނުން އިންވޯލްވް ވޭތޯ، ނޫނިއްޔާމުން އެ އަނެއް ވަކި ތާޑް ޕާޓީ ބަޔަކާތޯ ވާހަކަ ދެކެވެނީ؟ ދެން އޭތި މި އިންތިޒާމް އެ ޕްލޭން ކުރަނީ ކިހިނެއްތޯއޭ އަޅުގަނޑުގެ މި ދެވަނަ ކޮންސާނަކީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި، އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން އޮފީސް އިމާރާތް ފެންނަނީ މި އެއީ އަޅުގަނޑު މިތިބިތާ ބިއްދޮށް. މިހާރު ތިބޭފުޅުން ތި ތިއްބެވީ އެތަނުގަ. އަޅުގަނޑު ހުސްކުރިތާ މިހާރު ތިބޭފުޅުން ތިބީ. މިތަނަކީ ދެން ވަރަށް ބޮޑަށް ގޮނޑެއްހެން އޮތް ތަނެއް އަޅުގަނޑު ހަވާދުވިއިރު. އެހެންނަމަވެސް މިހާރު މިއޮތީ މިތަން ސާފުކުރެ ރީތިކުރެވި މިތަނަކީ ބޭނުންކުރެ، މިހާރު މި ތިބީ އެތަނުގަ. މިގަޑި މި ތިބީ އެތާ. މިތަން ތިބޭފުޅުންނަށް ލިބޭނެ. އެކަން ކުރަން. ދެން އަޅުގަނޑުމެން އެއްވެސް ތާޑް ޕާޓީ މެދުވެރި ނުކުރާނަން. މިތަނުގެ ހަމަ ވެބްސައިޓް މެދުވެރިކޮށް ބުކް ކުރަމުން ދާ ގޮތަށް އަޅުގަނޑުމެން އިންތިޒާމް ހަމަޖައްސާދޭނަން. އަޅުގަނޑު އެ ތާޑް ޕާޓީ އައިސް ތިބޭފުޅުންނަށް އެކި އަގުތަކުން ލިބި ކަންތައްތައް ވެދާނެ. ދެން އަޅުގަނޑުމެން މިތަން ދޭ އަގުގެ ހާފް ޕްރައިސްގަ އަޅުގަނޑުމެން ނިންމީ އެކަން ކުރަން. އެ ޓިކެޓް ވިއްކާގެން އެކަން ކުރާ ކަމަށް ވަންޏާމު. މިތަނަށް މިސާލަކަށް 10,000 ރުފިޔާ ދެންޏާ މި އާޓިސްޓުން ފަންނާނުންނަށް މިތަން ލިބޭނެ ޓިކެޓް ވިއްކާ އެކަން ކުރަންޏާ 5,000 ރުފިޔާ މިސާލަކަށް. އެގޮތަށް އަޅުގަނޑުމެން ނިންމީ. އެއީ ހަމަ މި ކައުންސިލުން ބޭނުންވޭ ޒުވާނުން ފަންނާނުންނަށް މިކަން ކުރެވޭނެ ކަހަލަ ތަނެއް ހަމަޖައްސާދޭން. ދެން އަޅުގަނޑުމެން އިތުރަށްވެސް ހަމަ މި އަޅުގަނޑުމެން އެބަ ވިސްނަން މިތަނުގަ މި ކޮންމެސް ކަހަލަ ރާވާލެވޭ ކަހަލަ މި ސްޓޭޖެއް ވެސް ބަހައްޓަން. ހަމަ އެއާއެއްކޮށް މި ކޮންމެސް ލައިޓް ޝޯ ބަހައްޓަން. ދެން އޭގެ އިތުރަށް ހުންނަ ބައެއް ކަންތައް ކަން ތިބެ. ދެން އަޅުގަނޑު ކައުންސިލާ މަޝްވަރާ ކުރާނަން. މިކަން އަޅުގަނޑުގެ ވިސްނުން އެބަހުރި މިތަނުގަ ކޮންމެސް ކަހަލަ ސްޓޭޖެސް ބަހައްޓަން ރާވާލެވޭ ގޮތަށް ހުންނަ ގޮތަށް. އޭރު އަބަދު އެ ތިކުދިން އެކަން ކުރަން އުޅޭއިރު ވަރަށް ކުޑަކުޑަ ދާރުކޮޅެއްގަ ވަރަށް ކުޑަކުޑަ ބަޖެޓެއްގަ ތިކުދިންގެ މި ހުނަރު ދަސްކުރުމަށް މަސައްކަތް ތިކުރަނީ. އެހެންވެއްޖެ ކައުންސިލުގެ ޒިންމާ އޮވޭ ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ޒުވާނުންނަށް ހުނަރު ދަސްކޮށްދިނުމަށް، ހުނަރު ކުރިއެރުވުމަށް، އެހީތެރިވުމަށް، އަޅުގަނޑު ބަޖެޓުން ވެސް ކަންތައްތައް ކޮށްދިނުމަށް. އެހެން އަޅުގަނޑު ކައުންސިލާ ވާހަކަ ދައްކާނަން މިކަންތައްތައް އިތުރަށް ލުއިގޮތެއް ހަދާދެވޭތޯ މަސައްކަތް ކުރަން. އެހެން ކަމަށް ވަންޏާ އެ ފަސޭހަތައް ލިބިގެން ދާނެ ތިބޭފުޅުންނަށް. އެހެންނޫނީ މިތަނަށް އަބަދު ބޮޑެތި ސްޓޭޖް ޝޯ ބާއްވަންޏާ ހުރިހާ ސްޓޭޖްތަކާ އެއްޗެހި ވައްދާ އެހެން ކަންތައްތައް ކުރަން ޖެހޭނެ. ދެން ފާހަނާ ކުރުމުގެ ނިޒާމް ވެސް އަޅުގަނޑު މިތާ ހަމަޖައްސާދޭނަން. ދެން މިހާރު އަޅުގަނޑަށް މި ހުއްދަ ލިބުނީ މިކަން ކުރަން. އެހެން އަޅުގަނޑުމެން އެ މަސައްކަތްތައް އެބަ ފަށާގެންފިން. ނަސް މިވަގުތު ވެސް އަޅުގަނޑުމެން މިތަނުގަ މިތަން ލިބޭނެ އެއްކޮށް މިތަނަކީ މި ހިޔާކޮށްފަ ހުންނަ ތަނެއް ނޫން. މި އިވެންޓަށް ހިޔާކޮށް މިހިރީ. މިތަން އޮންނާނެ ހުސްކޮށް. ހުސްކޮށް ތަނެއް މިތަނަކީ. އެހެން ސްޓޭޖަކާ އެއްޗެހި އަޅުގަނޑުމެން ބަލާދޭނެ ކަން ކޮށްދެވޭ. އޭރުން ދެން އެ ހުނަރުވެރިންނަށް ފަސޭހަވާނެ އިވެންޓްސްތައް ބާއްވާލާ ތިބޭފުޅުން އާމްދަނީ ހޯދަން މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ކައުންސިލުގެ ވިސްނުމަކީ ޒުވާނުން މަސައްކަތްކޮށްގެން ރަނގަޅު އާމްދަނީ ލިބޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް ބައްޓަން ކުރުން. އިރާދަކުރެއްވިޔާ އެމަގަށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވެސް އެބަ މޭޔަރާ ދެތިން ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ކެރިން ކެޕޭސިޓީ ކިހާ ތާކު ކަނޑައެޅޭނެތޯ؟ ދެން އަނެއް ސުވާލަކީ، މާލޭގެ ވަރަށް ކާރޫބާރު ބޮޑު ވަގުތަކުގަ ހާއްސަކޮށް އަމީނިއްޔާ، ސީއެޗްއެސްސީ، އިސްކަންދަރު ސްކޫލް ހުންނަ ސަރަހައްދު ގްރީން ޒޯނާ ދިމާވީމަ ހުކުރު މިސްކިތް ކައިރިން އެބަ ބަންދުކުރޭ. އަޅުގަނޑުގެ ސުވާލަކީ، އިސްލާމިކް މިނިސްޓްރީއާ ވާހަކަ ދައްކާފަ މެދުޒިޔާރާތް މަގު ހުޅުވާލުން ކިހިނެއްތޯ ވާނީ؟ މެދުޒިޔާރާތް މަގު ބްލޮކްވެފައި އޮތުމަކީ މާލޭގެ ޓްރެފިކަށް ލިބޭ ވަރަށް ބޮޑު ބުރައެއް. ހާއްސަކޮށް ލިލީ މަގު ކޯނުޖަހާ ބަންދުކޮށްފަ، ހުކުރު މިސްކިތް ކައިރިން ނުވަދޭ ގޮތަށް ކޯނުޖަހާ ބަންދުކުރީމަކާ، ދެން މާލޭގަ ހަތަރު ފުރޮޅެއްވެސް ދެ ފުރޮޅުވެސް ދުއްވޭނެ އެއްވެސް ގޮތެއް ނޯވޭ. ވަރަށް ބޮޑު ތަކްލީފަކާ އުޅެން އެބަ ޖެހޭ. މި މާލޭގެ ތިން ސްކޫލެއް ހިމެނޭ ސަރަހައްދުގެ ބެލެނިވެރިން ވެސް ކުދިން ގޮވައިގެން ވިއްސާރާގަ ވެސް ލިލީ މަގަށް ޕާކުކޮށްލާފަ ހިނގާލާ ދާން މިޖެހެނީ. ވަރަށް ދަތި ހާލުގަ މިއުޅެނީ. އެހެންމަ އެކަން ކޮށްދެވެން އޮތިއްޔާމު އިސްލާމިކް މިނިސްޓްރީއާ ވާހަކަ ދައްކާފަ މިސްކިތެއްގެ ގޯތިތެރޭގަ ހިމެނޭތީވެ ދީނީ ގޮތުން ފުށު ނާރާ ކަމަށް ވަންޏާމު އެކަން ކޮށްދޭން ސިޓީ ކައުންސިލުން ކިހާވަރަކަށްތޯ މަސައްކަތް ކުރާނީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރުވެސް ވެހިކަލްތައް ހަމަ ރަޖިސްޓްރީ ވަމުން ދަނީ. ތިބޭފުޅުން ބައްލަވާލިޔަސް ފެންނާނެ، ކާރެއްގަ ވެއްޖިއްޔާމު އިންނާނެ ފުރަތަމަ މި ވެހިކަލްގަ އިންނާނީ ޒޯނު، އެއީ މާލޭ ޒޯނަށް ވިއްޔާ A، ދެން އިންނާނީ B1 ކެޓަގަރީ، އެއީ ކާރުގެ ކެޓަގަރީ، ދެން މި އިންނަނީ A ނުވަތަ B ނުވަތަ C. މިއަހަރު ފެށުންއިރު C އަކުރު އިނީ 3000ގަ. 3000 ވެސް ނާރާ. މިހާރު އެކަމު 3500އަށް އަރައިގެން ދިޔަ. ކޮންތާކުންތޯ މި ރަޖިސްޓްރީ ކުރަނީ؟ ކޮންތާކު ގަރާޖަކަށްތޯ މި ރަޖިސްޓްރީ ކުރަނީ؟ ރަށުތެރެއިން އަޑުއިވޭ އެބަ 2 ލައްކަ ރުފިޔާ ގަރާޖް ސިޓީ ލިބޭ ވާހަކަ. މީ ކިހާވަރެއްގެ ވާހަކަތޯ؟ ޓްރާންސްޕޯޓުން ވިދާޅުވަނީ ސައްހަ ނޫން ގަރާޖަކަށް ރަޖިސްޓްރީއެއް ނުވާނެ. ތިބޭފުޅުން ތި ވިދާޅުވަނީ ސައްހަ ނޫން ގަރާޖަކަށް ރަޖިސްޓްރީއެއް ނުވާނެ. ދެން ހަމަ އަނެއް ސުވާލަކީ، މިހާރު މާލޭގެ އެކި ތަންތާގަ ވިއްކާފަ ހުރި މި ޕާކިން ސްލޮޓްތައް މުއްދަތު ހަމަވީމަ އެއްޗިހި އައިޑެންޓިފައި ވާނީ ކިހިނެއްތޯ؟ މާލެއަކީ ހަމަ އެންމެން ވެސް ބޭނުންކުރަން އޮންނަ ތަން. ރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި މި ދިރިއުޅެނީ މާލޭގަ. އެހެން ވެއްޖެކަމަށް މާލެއަކީ ހިނގާ މީހުންނަށާ ދުއްވާ މީހުންނަށާ ކުޑަކުދިންނަށް ރައްކާތެރި ތަނަކަށް ހެދުމަށް ކަށަވަރު ކުރުމަށްޓަކާ މަގުތަކުގެ އަމާންކަން ކަށަވަރުކޮށްގެން ނޫނިއްޔަކާ ކިތަންމެ މޮޅު ޕްލޭނެއް ވިޔަސް ވޯކެއް ނުކުރާނެ. ހަމަ މި ފުރުސަތުގަ މޭޔަރަށް ޝުކުރު ދަންނަވަން. ޕަމްޕުގެ ސަބަބުން މާލޭގެ ފެން ހިއްކުމުގެ ކަންތައްތައް ވަރަށް ބޮޑަށް ހަމަ ފަސޭހަވެގެން ދިޔަ. ހަމަ އަޅުގަނޑުމެން ރެޔާ ދުވާލު އާއްމު ރައްޔިތުންނާއެކު ދަތުރުކުރާ ބަޔަކަށް ވާތީވެ، އެކަމަށް ހަމަ މާލޭގެ މޭޔަރަށް ޝުކުރު އަދާކޮށްލަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ ހަމަ މި ކެރިން ކެޕޭސިޓީ މަސައްކަތްތައް ކުރެވެމުން ދަނީ. ދެން އެއަށް ނަގާން ވަގުތުކޮޅެއް އެބަހުރި، ގާނޫނީ ގޮތުން ވެސް ދޭންޖެހޭ ވަގުތުތަކެއް އެބައުޅޭ. އަޅުގަނޑުމެން އެ ޓައިމް ދޭން އަޅުގަނޑުމެން ފޮލޯ ކޮށްގެން ކުރިއަށް ދާނެ. ދެން އެއީ ވަރަށް ބޮޑު ކަމެއް އަސްލު އެ ކަމަކީ. އެހެންވީމަ އެއަށް ވަގުތު އެބަ ނަގާ. އެހެނަސް އަޅުގަނޑުމެން މި ރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީ މެދުވެރިކޮށް ހެދި ސްޓަޑީއަށް އިތުރު ފީޑްބެކް ހޯދުމަށް މިދިޔަ، އަޅުގަނޑު ހަނދާންވަނީ މިދިޔަ މަހު އަޅުގަނޑުމެން އިތުރު މި ފީޑްބެކްސް ނަގާފަ ހުންނާނެ. ދެން އޭގެ މަސައްކަތް އެބަ ހިނގާ. ދެން އަނެއް އަޅުގަނޑު ވަރަށް ގަބޫލުކުރާ ކަމެއް މި މެދުޒިޔާރަތް މަގު ހުޅުވާލުން. އެހެން އަޅުގަނޑު ހަމަ ވަރަށް މި ގަބޫލުކުރާ ކަމެއް، އޭރުން ވަރަށް ބޮޑަށް ޓްރެފިކް ފަސޭހަވެގެން ދާނެ. ދެން އަޅުގަނޑު ކައުންސިލާ މަޝްވަރާ ކުރާނަން، މަޝްވަރާކޮށްފަ ކައުންސިލުން ފާސްކޮށްގެން އަޅުގަނޑަށް އޭތި އިތުރަށް ކުރިއަށް ގެންދެވޭނެ. މިކަހަލަ ބޮޑު ބަދަލެއް އަންނަ ކައުންސިލްގެ މި އަޅުގަނޑަށް ލިބެން ބޭނުންވާނެ ކައުންސިލްގެ މި ރުހުން. އެ ލިބުމާއެކު އަޅުގަނޑު މި ސަރުކާރުގެ އެކަމާ ގުޅުންހުރި ފަރާތްތަކަށް އަޅުގަނޑު މި ރުހުން ފޮނުވާ މި މަސައްކަތް ކޮށްދޭން. އަޅުގަނޑު ގަބޫލުކުރަނީ މާލޭ ޓްރެފިކުގަ، މާލޭގަ މިހާރު ޖެހޭ ޓްރެފިކުގަ އެންމެ ބޮޑު އެއް މައްސަލައަކީ އެތަން ބަންދުކޮށްފަ އޮތުމޭ. ދެން އަޅުގަނޑު އެތަނަށް ދިޔައިން މީހުންނާ ބައްދަލުކޮށްލަން ގޮއްސިން، އަޅުގަނޑު ގޮސް އެކި އެކި މީހުންނާ ވާހަކަ ދައްކާލިން. ދައްކާލީމަ އާއްމުކޮށް އެތަނަށް ދާ މީހުން މިބުނަނީ އެތަނަށް މީހުން ކުޅެލަން ދަނީ ހަވީރު ގަޑީގަ އެކަންޏޭ. އެހެން އެއްވެސް ގަޑިއެއް އެތަނަށް މީހުން ކުޅެލާކަށް ނުދޭ. އެތަނަކީ ވަރަށް ކުޑަ ވަގުތުކޮޅު ބޭނުންކުރާ ތަނެއް ގޮތުގަ އޮންނައިރުގަ ޓްރެފިކް މުޅި މާލެ ތޮއްޖެހިގެން ދާއިރު އެތަން ބަންދުކޮށްފަ އޮތީމަ މާލޭގެ މީހުންނަށް ވަރަށް ވަރަށް އަވަހަށް އުނދަގޫވޭ ދުއްވާ އެއްޗިއްސަށް ހިނގާ މީހުންނަށް ވެސް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަމަށް މަޝްވަރާކޮށް މި ގޮތެއް ހޯދާފަ މި ގޮތެއް ވޭތޯ މަސައްކަތް ކޮށްދޭނަން. ދެން މި ސިޓީ، އަނެއްކާވެސް ގަރާޖް ސިޓީ ވާހަކަ. އަޅުގަނޑު ހަމަ ދޭން ޔަގީންކަން. އަޅުގަނޑު ހަވާލުވި ފަހުން ތީގެ ކަމެއް ހިނގާފަ ދިޔަ އަޅުގަނޑު ހަމަ ގެނެސްދީ. އަޅުގަނޑު ހަމަ ޔަގީންކަން ދޭން މިތާ އެތެރެ. އަޅުގަނޑު ހަވާލުވީ މި ބުނަނީ ހަވާލުވެ ވަގުތުކޮޅެއް ނެގި ކަންތައް ހައްލުކުރަން. ގާތްގަނޑަކަށް ހައެއްކަ މަސް އަޅުގަނޑު ނެގި ކަންތައްތައް މިހެން ތަރުތީބުވެ ވާނުވާ އެނގެން. އެއީ މާލެ ސިޓީ ކައުންސިލް ހިނގަމުން ދިޔައީ ނުވަ ތަނެއްގަ. ހިނގަމުން ދިޔަ އަޅުގަނޑު ވަކި ތަނެއްގަ އިންނަނީ، ކަންތައްތައް ހިނގަނީ އެހެން ތަންތަނުގަ. އެހެންވީމަ އެ ކަންތައްތައް ކޮންޓްރޯލްކޮށް ސިސްޓަމްތައް ހަދާ ބައްޓަން ކުރަން ވަގުތުކޮޅެއް ނެގި. އެހެންވީމަ މިހާރަކަށް އައިސް އެކަހަލަ ކަމެއް ވަންޏާ އަޅުގަނޑު ހުރިހާ ރައްޔިތުން ކިބައިން އެދެން އަޅުގަނޑުމެން ހަމަ ގެނެސްދޭށޭ. އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއް ނުބެލިދާނެ ކަމަށް ރައްޔިތުންގެ އެހީތެރިކަން ބޭނުންވޭ ކަންތައްތައް ހައްލު ކުރަން. އަޅުގަނޑުމެންގެ އަތްދަށުން މިކަހަލަ ކަމެއް ނުދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. އެހެންވީމަ މި އަޅުގަނޑު އެސްޖީއާރުގަ، އެސްޖީއަކީ މިތަނުގަ މި ލޭންޑް ސެކްޝަނުގެ ހެޑަކަށް ހުންނެވި އެސްޖީ. އަޅުގަނޑު އަހާލާފިން އެކަހަލަ ކަމެއް ހިނގާނެ، ވިދާޅުވި ނުހިނގާނެ. ނުހިނގާނެ މިހާރަކު. އެހެންވީމަ އަޅުގަނޑު ހަމަ، އަޅުގަނޑަށް ވަރަށް ޔަގީން އިރާދަކުރެއްވިއްޔާ ނުހިނގާނެ ކަން. ގަވާއިދާ ހިލާފު ކަމެއް މާލެ ސިޓީ ކައުންސިލްގެ މިހާރު ނުހިނގާނެ. ހިނގަންޏާމު އެކަން ރިޕޯޓް ކޮށްދެއްވާ. އަޅުގަނޑުމެން މުވައްޒަފުންނަށް އެކަހަލަ ކަންތައްތައް ކުރިއަށް ނުދިނުމަށްޓަކާ މި ފިނޭންސް މިނިސްޓްރީ މެދުވެރިކޮށް ޓްރޭނިންތައް އެބަދެން. މާލިއްޔަތު ގާނޫނު އަހުލުވެރިކުރުން ޓްރޭނިން އެންމެ ފަހުން އަޅުގަނޑުމެން ދިނީ މިތަނުގަ އެކަން ކުރާ މުވައްޒަފުންނަށް ދީފި. އެހެން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން މުވައްޒަފުން ވެސް އެގޮތަށް އަހުލުވެރި ކުރުވަން. ހަމަ އެއާއެކު މި ހިއުމަން ރައިޓްސް ކޮމިޝަން މެދުވެރިކޮށް ވިސިލް ބްލޯ ކުރެވޭނެ ގޮތްތައް މުވައްޒަފުންނަށް ކިޔާދީފި. ދެން އަޅުގަނޑަށް ކުރެވޭނެ ކަމަކީ މުވައްޒަފުން ތަމްރީނުކޮށް ކިޔާދީ ހޭލުންތެރިކޮށް ކަންތައް ކޮށްދިނުން. އެއީ މިތާގަ ގޯސްކަމެއް ހިނގަންޏާ މުވައްޒަފުން ވަގުތުން އަނެއް އަންގަންވީ ފަރާތަކަށް. ވިސިލް ބްލޯ ކުރުމަކީ ކަމެއް ކުރާކަން އިހުސާސް ކުރެވެންޏާސް އެކަން މި އިންފްލުއެންސް ކުރަންޏާސް ވަގުތުން އަންގާށޭ. ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް އެނގޭނެ، އަޅުގަނޑުމެންނަށް އެނގޭނެ، އެކި ތަންތަނަށް އެނގޭނެ، އަންގާށޭ. އެއްގޮތަކަށް ނުތިއްބަވާށޭ. މިހާރު އަޅުގަނޑަކަށްވެސް ކައުންސިލަރުންނަކަށްވެސް މި ކަންތައް ހިނގާ ހުރިހާ ގަޑީގަ ހުރިހާ ތާކު ނުތިބެވޭނެ. ޕްރޮކިއުމަންޓް އެކަން ކުރާ ތާ އަޅުގަނޑަކަށް ނުތިބެވޭނެ. އެކަމް ނިޒާމް ހަދާފަ ހުންނަ ނިޒާމް ތެރެއިން ފަހުން އޮޑިޓް ކުރީމަ އެކަން އިފޭނެ. މިހާރުގެ އޮޑިޓް ސިސްޓަމް ތެރެއިން އިފޭނެ އަޅުގަނޑުމެން ހަދާފަ ހުރި ނިޒާމް ތެރެއިން. އެކަމް އެކަން ކުރާ ގަޑީގަ އަޅުގަނޑުމެންނަކަށް އެ އިފުމަކީ ފަހަރެއްގަ އުނދަގޫ ކަމަކަށް ވެދާނެ. އެކަމް އޮޑިޓް ސިސްޓަމް ތެރެއިން ނުއިފިއެއް ނުދާނެ މިހާރު ސިސްޓަމް ހަދާފަ ހުރި ގޮތުންނެއް. އެހެން އެ ޔަގީންކަން އަޅުގަނޑު ރައްޔިތުންނަށް ސިސްޓަމް އިމްޕްލިމެންޓް ކޮށްފަ މިހާރު ހުންނާނެ ވަރަށް ރަނގަޅަށް. އެކަމް އަޅުގަނޑު މި ދޭ ޔަގީން ކަމަކީ ސިސްޓަމް އޮޑިޓް ހަދާ އިރުގަ އިފޭނެ އެކަން ކޮށްފަ އޮތިއްޔާ. އެ ޔަގީންކަން އަޅުގަނޑު ދޭ. މިއަދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، މިހާރު މިއަހަރުގެ އޭޕްރީލް މަހުގެ 13 ވަނަ ދުވަހު ޓްރާންސްޕޯޓުން އިއުލާން ކުރި އެއްގަމު އުޅަނދުގެ ހަވަނަ އިސްލާހުގެ އެނެކްސް 5ގެ 5 ވަނަ މާއްދާގަ މި އިންނަނީ ގަރާޖު ހުންނަ މަގެއްގަ 10 ފޫޓު ނުވަތަ ހަތަރު ފުރޮޅުލީ އުޅަނދަށް ވަދެވޭ ފުޅާ މަގަކަށް ވާންޖެހޭ. އަޅުގަނޑުގެ ސުވާލަކީ، މިއަށްވުރެން ހަނި ގޯޅީގަ ތިބޭ މާލޭގެ ރައްޔިތުން އެ ހައްގުން އެއްކޮށް މަހުރޫމްވީތޯއޭ؟ ދިވެހިރާއްޖޭގެ ގާނޫނު ނުވަތަ ގަވާއިދަކުން ރައްޔިތަކަށް ހައްގެއް އުނިކަމަށް ވާނަމަ، ދެން ކިހިނެއްތޯ ހަދާނެ؟ މީގެ މާނަޔަކީ، ރާއްޖޭގެ އެއްވެސް ތަނަކުން މާލޭގަ މި 10 ފޫޓަށްވުރެ މި ދަށް ނުވަތަ 8 ފޫޓު ނުވަތަ 9 ފޫޓު ގޯޅިއެއްގަ ހުންނަ ގެއެއް އިންނަ މީހާ އަމިއްލަ ގަރާޖު ގޭގަ އޮތްކަމުގަ ވިޔަސް އޭނަ ހަތަރު ފުރޮޅު ގެންގުޅުމުން މަހުރޫމް ވީތޯ؟ މީ ކިހިނެއްތޯ ތިބޭފުޅުންނާ މަޝްވަރާ ކުރެއްވިތޯ މި ގަވާއިދު ޓްރާންސްޕޯޓުން ލިޔުން އިރުގަ؟ މިއަށް ބަދަލު ގެންނަން އެބަ ޖެހޭ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު އަދި އިތުރު އެއް ސުވާލު ކޮށްލާނަން. މިހާރު މާލޭގަ ޓެކްސީކޮޅު ނުވަތަ އެ ހަތަރު ފުރޮޅު ދުއްވާ އެއްވެސް ބޭފުޅަކަށް މާލޭގެ ތަނެއްގަ ބާއްވާލާ ފާހަނަޔަކަށް ގޮސް މިކަހަލަ އެއްވެސް އިންތިޒާމެއް މާލޭ ސިޓީ ކައުންސިލަކުން ވެސް އަދި ޓްރާންސްޕޯޓަކުން ވެސް ނެތޭ ފަހިކޮށްދީފާގަ. މީ ވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ވަރަށް ބޮޑު ތަކްލީފަކަށް ދިމާވާނެ ކަންކަމެއް. ކުރިއަށް އޮތްތާގަ ސިޓީ ކައުންސިލުން މިކަމަށް ކިހިނެއްތޯ އެޑްރެސް ކުރަނީ؟ މާފަންނު ސަހަރާވެސް ތަޅާލާފަ، 300 ސައިކަލުގެ ޖާގަ މި އޮތީ. އެތާކަސް ނެތޭ ކާރަކަށް ޕާކުކޮށްލާ ނުވަތަ ވެއިޓް ކޮށްލެވޭނެ ތަނެއް. ދެން ހަމަ އެއާއެއްކޮށް، މާލޭ ސިޓީ ކައުންސިލުން މިހާރުވެސް އެބަހުރި ބައެއް ސަރަހައްދުތަކުގަ ވެމްކޯއާ ޓެކްސީއަށް ފަސެންޖަރުން އުފުއްލޭނެ ބޯޑު ޖަހާފަ. ވެމްކޯއެއް މިއޮންނަނީ ރޯނު ދަމާފަ އެތަން ހިސޯރުކޮށްގެން. ތިބޭފުޅުން ވެމްކޯއާ ވާހަކަ ދައްކާގެން ޓެކްސީތަކަށް ވެސް ބޭނުންކުރެވޭ ގޮތަށް އެކަން ހައްލުކުރަން އެއްވެސް މަސައްކަތެއް މިހާތަނަށް ކޮށްފިތޯ؟ ނޫނިއްޔާމު ވެމްކޯ އެކަނި ޖަހާފަ އާއްމު ހިދުމަތަށް ބޭނުންކުރާ ޓެކްސީގެ ބޯޑު އެތަނުން ނަގަންވީނުތޯ؟ އާއްމު ރައްޔިތުންނަށް އެ ހިދުމަތް ދޭން އެތަން ބޭނުން ނުކުރެވޭ ކަމަށްވަންޏާ ކޮންމެހެން ފޮޓޯއަކަށް ދައްކާ އެތަން ބެހެއްޓުމުގެ އެއްވެސް މާނައެއް ނެތް. އެއީ ކަންނޭނގެ މިކަން ކުރަންވާ ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ގާނޫނުތަކާ ގަވާއިދުތައް މިހަދަނީ މާލެ ސިޓީ ކައުންސިލަކުންނެއް ނޫން. އެއްޗިތައް މިހަދަނީ މި މަޖްލިސުންނާ މިނިސްޓްރީތަކުން ހަދާފަ އެ އެއްޗިހި އައިމަ އަޅުގަނޑުމެން މިޖެހެނީ އެއަށް ތަބާވާން. ދެން ތިބޭފުޅުން ކޮންސާންސް އަޅުގަނޑުމެން ހިއްސާ ކުރަމުން ދާނެ އެބޭފުޅުންނާ. އެދެން އަޅުގަނޑަށް މިވަގުތު އެ ދެވޭނެ ޖަވާބަކީ. ދެން ޕާކިން ސްލޮޓްސްތައް. ޕާކިން ސްލޮޓްސްތައް މިހާރު އަޅުގަނޑުމެން އެކެއް މި އެ ބޭނުންކުރަމުން ދިޔައިރުގަ ޕާކިން ސްލޮޓްސްތައް ހުންނާނެ ފޮހެވި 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 މިދަނީ. އެކަމް އެހެންވީމަ އިތުރު އަޅުގަނޑުމެން އެ ސްލޮޓްސްތަކުގެ ނަންބަރެއް ނުޖަހާދޭ. އެކަމް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުޑަކުޑަ ހުރި ތަންތަން މި ފޮހެދާނަން. ފޮހެދާނަން. އެތަން ނުހުންނާނެ ފެންނަ. އަޅުގަނޑުމެން އެސްޖީ މި ދެންނެވި އެގޮތަށް ކޮންޓްރެކްޓް ހަމަވެފަ ހުރި އެއްޗިހި ދެން އެއް ނަންބަރު ދެ ނަންބަރު އެއްޗިހި ފޮހެލާރޭ. އޭރު ހިސާބުން ފެށިގެން އެތަންތަނަކީ އެއީ އެންމެންގެ ތަންތަނަށް ބަދަލުވެގެން ދިޔައީ. ދެން އަޅުގަނޑު ގަބޫލުކުރަން ޓެކްސީ ޑްރައިވަރުންނާ އަދި ހާއްސަކޮށް ހުޅުމާލެއިން ޑޮކްޓަރަށް ދައްކާ އަންނަ މީހުން، އައިޖީއެމްއެޗް އަންނަ މީހުން، އެމީހުންނަށް އަސްލުގަ ވަގުތުކޮޅަކުވެސް ކާރުވެސް އަދި ޓެކްސީސް ބާއްވާލާނެ ގޮތެއް ނެތް މިއަދު އެދިމާލުގަވެސް. އެއީވެސް ވަރަށް ދަތިވާ ކަމަކަށް ވަނީ. ހުޅުމާލޭން ސިއްހީ ހިދުމަތް ވެސް ލިބެނީކީ ނޫން އެންމެ ރަނގަޅަކަށް. އަދި މާލޭން ވެސް ހުޅުމާލެ ދާންޖެހޭ. އެބޭފުޅުންނަށް ވެސް މި ވަގުތުކޮޅަކު ބާއްވާލެވޭނެ ކަހަލަ އިންތިޒާމްތަކެއް އަޅުގަނޑު ހަމަޖައްސަން. ދެން މި ޕާކިންތައް އަންނައިރުގަ އަޅުގަނޑުމެން އެ ޕާކިންތައް މިސްޔޫސް ކުރިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން ގޮތްތަކެއް ވިސްނަންޖެހޭ. އަޅުގަނޑު ކައުންސިލާ މަޝްވަރާ ކުރާނަން މި ފޮހެވިގެން ދާއިރުގަ ކިހިނެއްތޯ އެންމެންނަށް އެންމެ ރަނގަޅު ގޮތަކަށް އެކަން ކުރެވޭނެ ގޮތެއް ކޮބާތޯ، މި ގަޑިއެއް ޗާޖު ކުރާނީތޯ، އެހެން ނޫނީ އަނެއްކާވެސް މުޅި އުމުރަށް އެތާ ބާއްވަން ފަށާފާނެ ވެއްޖެ އަނެއްކާ ތި ޝަކުވާއަކަށް އެޑްރެސްއެއް ނުކުރެވޭނެ. އެހެން މިހާރު މި ސަރުކާރުން ވެސް އެދިފަ އޮތީ، އެދިފަ އޮތް މި އިތުރަށް އެގްރިމެންޓް އާނުކުރަން އަދި އަނެއް އިތުރު އެގްރިމެންޓް ނުހަދާން ވެސް. އެހެން އަޅުގަނޑުމެން އެގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރަމުން ދާނެ ކުރިއަށް އޮތް ތަނުގަ ހަމަ އެކަން ކޮށްދޭނަން އަޅުގަނޑުމެން. ދެން ދެން ވެމްކޯ. ވެމްކޯޔާ އަޅުގަނޑުމެން މިކަންތައްތައް މި ކުރި ސަބަބަކީ އަޅުގަނޑު ތިބޭފުޅުން ކިޔާދޭން. މީ ހަމަ ތިބޭފުޅުންގެ ޓްރެފިކަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ. އެއީ ވެމްކޯގެ ލޮރީތަކަށް ވަކިވަކި ތަންތަން ހަދާފަ ނެތި އެމީހުން ބާއްވަނީ މި މަގު މެދުގަ ބާއްވަނީ އެއްޗިތައް ހިފައިގެން އައިސް. މަޖީދީ މަގު މެދުގަ، ބޮޑެތި މަގުތަކު މެދުގަ ވެގެން ވާގޮތަކީ ވަރަށް ޓްރެފިކް ބޮޑުވޭ. ހަމަ މިހާރު ތިބޭފުޅުން ފާހަގަކުރެވޭނެ އަޅުގަނޑުމެން މިކަންތައް އެލޮކޭޓް ކުރީމަ، އެތަންތަނަކީ ޓްރެފިކަށް އުނދަގޫ ނުވާ ގޮތަށް އަޅުގަނޑުމެން އެލޮކޭޓް ކޮށްފަ ތަންތަން. އެހެންވެއްޖާމު މިހާރު މުޅި މަގުތައް ނަޖިސް ހަޑިވެގެން ދިޔުމާ، ޓްރެފިކް ޖެހުމާ، މިކަންތައްތަކަށް ވަރަށް ލުއިވާނެ. އަސްލު ބައެއް ފަހަރަށް އަންނަ ލުއި އަސްލު އިހުސާސެއް ނުކުރެވޭ މި ކުރި ކަމަކުންކަން މިހެން މިވީ. އެއީ އަސްލު އެކަން ހުރި ސަބަބަކީ. ދެން އަޅުގަނޑުމެން ވެމްކޯއާ ކާރި ބުނިން އެތަންތަން އެބޭފުޅުން ބޭނުން ނުކުރާ ގަޑިތަކުގަ އެ ޓެކްސީސް މަޑުކުރާ ތަންތަނޭ، އަދި އެ މުދާ އަރުވާ ބާލާ ތަންތަނޭ. އެގޮތަށް އިންނާނެ ބޯޑުގަ ޖަހާފަވެސް. އެހެންވީމަ މި ވާގޮތަކީ އެބޭފުޅުން އެ ލައިން ދަމާފައި ބާންދަނީ، އެނޫން ގޮތަކަށް ހަދާފިއްޔާ އެއްކަލަ ސައިކަލްތައް ބަހައްޓައިގެން އެތަން އެބަ ގެއްލޭ. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ ހުރިހާ ރައްޔިތުން ކިބައިން ވެސް އެގޮތަށް އެންމެގެ ފަސޭހަ، އެންމެގެ ރަނގަޅަކަށް ހަދާފަ ހުންނަ ތަންތަން ހިނގާށޭ އެންމެން ވެގެން އެގޮތަށް އަމަލު ކުރަމާ. އޭރުން މިވާގޮތަކީ މިހާރު އެތަން އެގޮތަށް ބާއްވައިފިއްޔާ ޓެކްސީސް މަޑުކޮށްލެވޭނެ، މުދާ އަރުވާ ބޭލޭނެ. އެހެނަސް އެބޭފުޅުން އެ ބާންދާ މި އެ ލައިން އެ ރޮނގު އެ ވާފަށް ނަގާފިއްޔާ، ދެނެއް އެބޭފުޅުން އަންނައިރަކުސް ނޯވޭ، ތިބޭފުޅުން އަންނައިރަކުސް ނޯވޭ، އެކަކު އަންނައިރަކުސް ނޯވޭ. ދެން އެއްކަލަ އަޅުގަނޑުމެން އެއްކަލަ ވެމްކޯގެ ލޮރީ އަނެއްކާ މަގު މެދަށް ނުކުތީމަ ރައްޔިތުންނަށް އެބަ ވަރަށް ދަތިވޭ. މުޅި މަގު އެއްކޮށް ތޮއްޖެހި، މުޅި މަގު އެއްކޮށް މި މުޑުދާރުވެ މިކަމަށް ސަބަބު ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ހަމަ ރެޔާ ދުވާލު މި ކުރަނީ ވިސްނަނީ ކިހިނެއްތޯ ކަންތައްތައް ރަނގަޅު ކުރާނީ. ވިސްނާއިރުގަ އަޅުގަނޑު އެދެން ރައްޔިތުން ވެސް ވިސްނާރޭ ކިހިނެއްތޯ ކަންތައްތައް ރަނގަޅު ކުރާނީ. މި ކުރާ ކަންތައްތަކުގަ ބައިވެރިވާން ވެސް. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މާލެއަކީ ރަނގަޅު ކުރެވޭނެ ތަނެކޭ އަދިވެސް. އެކަމު އަޅުގަނޑުމެން މި ކުރާ ކަންތައްތަކުގަ ރައްޔިތުން ބައިވެރިވެ ދެއްވާށޭ، އޭރުން ހަމަ ވާނެ. އެއީ އިނގޭތޯ. އެހެންވީމަ އެތަންތަން ބޭނުން ކުރެވޭނެ ޓެކްސީތަކަށް ވެސް ހަމަ މުދާ އަރުވަން ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ އެބައިން ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، މިއަދު ނެރުނު ކުއާޓަރލީ ރިޕޯޓްގަ ބުނާ ގޮތުގަ ވެއްޖެއްޔާ، މިހާތަނަށް މާލެ ފެހިކުރުމުގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން މި ފުރަތަމަ ހަމަސް ތެރޭގަ ހަތަރު ސަރަހައްދެއްގަ ގަސް އިންދުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފައިވާ ކަމަށްވޭ. އަދި އޭގެ އިތުރުން މި އަހަރު ކުރިއަށް ހިންގަން ރާވާފަ ހުރި ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ އަޅުގަނޑު ބަލާލިއިރަކު އޭގެއިން އެއްވެސް ފެހިކުރުމުގެ ނޫނީ އަރބަން ގްރީނަރީ އިނިޝިއޭޓިވްސްއެއް ހިމެނިފަކާއެއް ނުވޭ. ދެން މި ސުވާލު އަޅުގަނޑު އަހަން އަސްލު ބޭނުންވާ ސަބަބަކީ މި މަހު އަޅުގަނޑު ފޮނުވި، މީގެ ދެމަސް ކުރިން އަޅުގަނޑު ފޮނުވި އާރްޓީއައިއަކަށް މި މަހު މާލެ ސިޓީ ކައުންސިލުން ޖަވާބު ދެއްވިއިރު، އަޅުގަނޑު ކައިރީގަ އެ ޖަވާބުގަ ބުނެފަ ވަނީ 5.4 މިލިއަން ރުފިޔާ އަރބަން ގްރީނަރީ އިނިޝިއޭޓިވްސްއަށް ކަނޑައަޅާފަ ވާކަން. ނަމަވެސް، މިއަދު މި ނެރުނު ހަ މަހުގެ ރިޕޯޓްގެ ތެރޭގަ އޭގަ ލިޔެފައިވާ ގޮތުގަ އެންމެ ހަތަރު ސަރަހައްދެއްގަ ވަނީ ގަސް އިންދުމުގެ ޕްރޮގްރާމް ކުރިއަށް ގެންގޮއްސަ. އޭގެ އިތުރުން މި އަހަރުގެ ތެރޭގަ ވެސް ސްޕެސިފިކަލީ ގްރީނަރީ އިނިޝިއޭޓިވްއެއް ފެންނާކަށް ނެތް. އެހެންކަމުން އަޅުގަނޑުގެ ސުވާލަކީ، މި 5.4 މިލިއަން ރުފިޔާގެ ހަރަދު މި ހިނގަނީ ކޮންކޮން ކަމަކަށްތޯ؟ އެއީ އަޅުގަނޑަކަށް ނުފެނޭ މާލެ މަލަމަތީގަ ހުރި ކަދުރު ރުއް ފިޔަވާ އިތުރު އެއްވެސް ގަހެއް އިންދާފަ ހުރި ތަނެއް. Besides the new parks and industrial zone ސަރަހައްދުގަ ޖަހާފަ ހުރި ގަސްތައް. ދެން މީގެ އެއްވެސް ތަފްސީލެއް އެއްޗެއް ވެސް ފެންނާކަށް ހުރީކީ ނޫން. ވެބްސައިޓްގަ ވެސް އަޅުގަނޑު އަނެއް ބަލާލިއިރު އެބަ އެނގޭ ގްރީނަރީ ކޮމިޓީއެއް މި އަހަރުގެ ތެރޭގަ ހަދާފަ ވާކަން. އެކަމު ކޮމިޓީގެ ރިޕޯޓެއް ވެސް ފެންނާކަށް ނެތް، ކޮމިޓީގެ މި ޖަލްސާއެއްގެ ޔައުމިއްޔާއެއް އާ ހިސާބު ވެސް. So my question is, how and what is this 5.4 million being spent for? And my second question is, މާފަންނު ސަހަރާގެ ޑިވެލޮޕްމަންޓް ކޮންސެޕްޓަކީ މޭޔަރ ޝިފާ ހުންނަވައިގެން އިންޓްރޮޑިއުސް ކޮށްފައިވާ ކޮންސެޕްޓެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ހުރީ. Not sure how correct this is. އެކަމު މީގެ ހަފްތާއެއް ކުރިން ފަތުވާ ކައުންސިލުން ވަނީ ފަތުވާއެއް ނެރިފަ މިކަމާ ދެކޮޅަށް، މާފަންނު ސަހަރާ ރީޑިވެލޮޕްމަންޓް ކުރުމަކީ ކުރަން އެންމެ ރަނގަޅު ކަމުގަ ނުވާނެ ކަމަށް. އެގޮތުން މިހާރު ކައުންސިލުން ވަނީ ނިންމާފަ އެތަން އިނިޝަލީ ޕްލޭން ކޮށްފަ އޮތް ގޮތަށް ނޫން އެހެން ގޮތަކަށް އެތަން ހަދަން. އެ ނަމަވެސް އަޅުގަނޑުގެ ސުވާލަކީ، މޯރަލީ އެންޑް ދީނީ ގޮތުން ކުރަން އެހާ ހެޔޮ ނޫން ކަމެއް ކުރަން ކައުންސިލުން ނިންމެވީ ކީއްވެގެންތޯއޭ؟ އަދި ކައުންސިލުން މިކަން ނިމުމަށް ފަހު މި އެގޮތަށް ގަބޫލު ނުކުރާ ނަމަ، އެއީ އޯކޭ ކަމެއް ނޫން ކަމަށް ގަބޫލު ނުކުރާ ނަމަ، ކީއްވެގެންތޯއޭ މި ކޮންސެޕްޓް އަނެއްކާ ކައުންސިލް ތަޅުމަށް ފޮނުވައިގެން ރީވިޒިޓް ކޮށްފަ މީތި އިމްޕްލިމެންޓް ނުކުރަން، ތަންފީޒު ނުކުރަން ނުނިންމެވީ ކީއްވެގެންތޯއޭ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އާރްޓީއައި ލާފި އަޅުގަނޑުމެން ހަމަ ބަރާބަރަށް ހުރިހާ އާރްޓީއަކަށް މި މައުލޫމާތު ދެމުން މިދަނީ. ދެން އަޅުގަނޑު އަންގާފަ އޮންނާނެ އަޅުގަނޑުގެ ހަފްތާގެ މި ބައްދަލުވުމުގަ އެޖެންޑާގަ އޮންނާނެ އާރްޓީއައި ލާފިޔާ ޖަވާބު ދިންތޯ ބެލުމާ، އަދި ހަމަ އޮޑިޓުގެ އެއްވެސް އެއްޗެއް އާސިޔާ މައުލޫމާތު ދިނުމާ، ރައްޔިތަކު މައުލޫމާތު އެދިއްޖެ އެ މައުލޫމާތު ދޭން އޮންނާނެ ވަކި އެޖެންޑާގަ އޮންނާނެ އެކަން ބަރާބަރަށް ދިޔަތޯ ބަލަން. ދެންވެސް ތަފްސީލުކޮށް މިތާ އިނދެގެން އަޅުގަނޑަށް ދަތިވެދާނެ ތި ތަފްސީލުކޮށް މި ޖަވާބު ދޭން. އެހެންނަމަވެސް ތަފްސީލުތައް އަޅުގަނޑު ހަމަ އާރްޓީއައިއަކަށް އެދިއްޖެޔާ އެއާ ބެހޭ ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެން ހަމަ އަދިވެސް ހަމަ އަރުވާނަން އިތުރަށް ބޭނުންފުޅު ވަންޏާމު. ދެން މި އަޅުގަނޑުމެން ޕަބްލިކް ސްޕޭސް މި ހެދެނީ އެކި އެކި މި ޕަބްލިކަށް ބޭނުންވާ ކަންތައްތަކަށް. އޭގެ ތެރޭގަ ޕާކިން ބޭނުންވޭ. ހަމަ އެ ވާހަކަ މިތާ ވަރަށް ބޮޑަށް މި ދެކެވެން ދޭ. ދެންމެވެސް ރައްޔިތުން ބޭނުންވޭ ޕާކް ކުރާނެ ތަންތަން. އެހެންވީމަ ފަތުވާ މަޖްލިސްއަށް މި އިތުރު އަނެއްކާ އެހެން ގޮތަކަށް އައިމަ އަޅުގަނޑު އެ ތަބާވެގެން އަނެއްކާސް ކުރިއަށް ދާނީ. އެއީތާ އެކަން ކުރެވޭ ގޮތަކީ. އިސްލާމް ދީނުގެ ކަންތައްތައް އައިސް އޮންނަނީ މި އެއާ އެއްގޮތަށް އަމަލު ކުރަން. އެހެންވީމަ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރަން. އެއްވެސް ކަމެއް އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އޮންނަ ގޮތަށް ނޫން ގޮތަކަށް ނުވެ ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އެހެންވީމަ މި އެއީ ދެން އަޅުގަނޑު ޖުމްލަކޮށް މީގަ ބުނެވޭނެ ވާހަކަޔަކީ. ދެން އަޅުގަނޑުމެން މި 4500 ގަސް މި އިންދިފަ އެބަ ވޭ. އެކި އެކި ގަސް ހިޔާ ގަސްތަކާ އަދި މާބަގީޗާ ގަސްތަކާ އެއްކޮށް އަޅުގަނޑު މި ލިބިފަ ހުރި ޑޭޓާ ފެންނަ ގޮތުން ވެއްޖެޔާ. ދެން ވިލިމާލޭގަސް ވަރަށް ބައިވަރު ގަސް އިންދިފަ ހުންނާނެ. ހުޅުމާލޭގަސް ވަރަށް ބައިވަރު ގަސް އިންދިފަ ހުންނާނެ. އެ މިސްކިތްތަކު ތެރޭގަ. އަދި މާލޭގަ މި ހެދޭ މައިޒާންތަކުގަސް އިންދިފަ ހުންނާނެ. އަދި ފެނިވަޑައިގަންނަވާނެ ދެންމެ އަޅުގަނޑުމެން މި ޕްލޭންގެ ތެރޭގަސް މި މާފަންނު މައިޒާނުގަ ހަމަ ގްރީނަރީ ޕްރޮޖެކްޓެއް ގޮތަށް ގެންދާ ގޮތަށް އެކަން ކުރަން ހުންނާނެ. އަދި ގަސް އިންދުން އެތަނުގަ ހުންނާނެ ލޭންޑްސްކޭޕިން ބައިވަރު މަސައްކަތް ކުރަން ވެސް. އެ ހުރިހާ ކަމެއް ހަމަ ހިނގާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ޖަވާބެއް ދެވިއްޖެ ކަމަށް. އިތުރު ހަމަ މައުލޫމާތު ބޭނުން އާރްޓީއައި ނޫނިޔާ އާރްޓީއައި ނޫނީ ސިޓީއެއް ފޮނުވިޔަސް އަޅުގަނޑުމެން ހަމަ ޖަވާބު ދޭނަން. އަޅުގަނޑުމެން ހޯލްޑެއް ނުކުރާނެ އެއްވެސް މައުލޫމާތެއް އެއްވެސް ރައްޔިތަކަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑު މި ބަލަހައްޓަނީ ރައްޔިތުންގެ މުދަލާ ފައިސާޔާ ތަކެއްޗެއް. އެހެންވީމަ ރައްޔިތަކަށް ފޮރުވަންޖެހޭ އެއްވެސް އެއްޗެއް މިތާ ނޯންނާނެ. އެއްވެސް އެއްޗެއް ފޮރުވޭ ގޮތަށް އޮތްކަމަށް ވަންޏާ އެކަމެއް އަޅުގަނޑު ހަމަ ގެނައިމަ އަޅުގަނޑުމެން ހާމަކޮށްދޭނަން. އެއްވެސް އެއްޗެއް އަޅުގަނޑު ނުފޮރުވާނަން. އެ ޔަގީން އަޅުގަނޑު ތިބޭފުޅުން އަރުވަން. މި ގައުމުގަ މި އިތުބާރު ހޯދަން ބޭނުން ކަމަށް ވަންޏާމު ކުރަން އޮތް ކަމަކީ ފުރަތަމަ ރައްޔިތުންގެ މުދަލާ ފައިސާ ހަރަދުކުރާ މި ޕަބްލިޝް ކުރުމާ ރައްޔިތުންނަށް އެއްޗެއް ނުފޮރުވުން. އެނޫން ގޮތަކަށް މި ގައުމު ހިނގާނެ، މި ގައުމަށް ކުރިއެރުން ވެސް ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުގެ އަމަލުތައް ހުންނާނެ ގޮތަށް އެއްވެސް އެއްޗެއް ފޮރުވިފަ ކަމަށް ވަންޏާމު އަޅުގަނޑަށް ހަމަ ގެނެސްދީ ހާމަކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް މޭޔަރ. އަޅުގަނޑު މަރިޔަމް ނީލީ. އަޅުގަނޑު ދެކަމެއް އެބަ ބޭނުންވޭ ފާހަގަކޮށްލަން. އެކަމް އޭގެ ކުރިން އެންމެ ފުރަތަމައިނު މިކޮޅުން ވާހަކަ ދެއްކި ބޭފުޅާ ވާހަކަ ދެއްކިއެއްނުންތޯ މިތާ އިންނަ ދަނޑުގެ ވާހަކަ. އަޅުގަނޑުމެން ކައުންސިލަރަކަށް އަޅުގަނޑު ގުޅީ ސާއިފަށް. ސާއިފަށް ގުޅައިން ވެސް އަޅުގަނޑަކަށް އެ ހަމައެއް އަޅުގަނޑުމެންގެ އިންސްޓިޓިއުޓްގެ ކުދިންނަށް އެއީ އެ ކަޕެއް އޮތް އިރުގަ. އެހެން އަޅުގަނޑު އަނެއް މޭޔަރަށް ވެސް ގުޅަން މަސައްކަތް ކުރިން، ނުގުޅުނު އެ ފަހަރަކު. ދެން އެ ވާހަކަ ހިއްސާކޮށްލަން ބޭނުންވަނީ. ދެން އަޅުގަނޑުގެ ކޮންސާނަކީ ތަނބީގެ އާގެ. އެންމެންނަށް ވެސް އިނގޭތޯ ތަނބީގެ ތަޅާލާ ލިސްޓުގެ ދެވަނައިގަ އިންނަ ގެ. ފުރަތަމަ އިނީ ހާޖަރާގެ. ހާޖަރާގެ އެހާ އަވަހަށް ތަޅާލީ ދެމީހަކު އެތާ ތިއްބާ ހާޖަރާގޭގެ ބައެއް އެމީހުންގެ ބޮލަށް ވެއްޓިގެން. އަޅުގަނޑުމެން ދޮންހުރާ ގޯޅިން ކޮންމެ ދުވަހަކު ފަސް ހަ ފަހަރު ނިކުންނަނީ މި ތަނބީގެ އާގެ ކާރިން. މިދިޔަ ހަފްތާގެ އޮތީ އެއްބައި ވެއްޓިފަ. މިއަދު ނިކުތްއިރު އެބައިން އެއްބައި ވެއްޓިފަ. މިދިޔަ މަހު ކަންނޭނގެ، އޭގެ ކުރިން މަހުގަ ކަންނޭނގެ އައިސް އެތާ ޖަހާފަ އެބަހުރި ކޯނުތަކެއް. ކޯނުތައް ޖަހާފަ މި އަނެއް ޓޭޕު އަޅާލާ ޕޮލިހުން ދިޔައީ. އެކަމު އެތަނުގަ މީހުން އުޅޭވަރަށް އުޅެނީ، ގޭގެ ވެރިން ލާރި ނަގާވަރަށް ނަގަނީ، ތަން ވެއްޓެނީ، ގޯޅީގަ އުޅޭ ހުރިހާ ރައްޔިތުންނަކަށް އެ ހިސާބުން ހިނގާ އެންމެންނަށް މިވަނީ ގެއްލުން. ބޮޑު ނުރައްކަލެއް ތެރޭގަ މިއުޅެނީ. އެހެންވީމަ މިދިޔަ ފަހަރު މި ކުރީ މޭޔަރު ޑޮކްޓަރ މުއިއްޒު ހުންނެވިއިރުގަވެސް މި ވާހަކަ ތަކުރާރުކޮށް އަޅުގަނޑު މި ދައްކަނީ، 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 ހައްލެއް ނުލިބޭ. އެއްވެސް ހައްލެއް ނުލިބޭ. މީހަކު މަރުވީމަތޯ ހައްލު ލިބޭނީ؟ ކިތައް މީހުން މަރުވާން ޖެހޭނެ ގޭދޮށުން ހިނގައިގެން ހައްލު ހޯދަން؟ އެހަކަށްދުވަހު ދޯ ކޮންމެސް ގޭގެ ފާރެއް އެ ވެއްޓުނީ. އެކަން ވެސް މިކޮޅަށް އަންގާފަ އޮއްވާ، ހައްލެއް ނުލިބި އޮއްވާ އެތަން ވެއްޓުނީ. ދެން ވެއްޓޭނީ ތަނބީގެ. އެހެންވީމަ އެކަމަށް ތިބޭފުޅުން ނަގާނީ ކޮން ފިޔަވަޅެއްތޯއޭ؟ ކޯން ޖަހާލީމަ ނިމުނީތޯއޭ؟ ދެން އޮތް ކޮންސާނަކީ ގްރީން ޒޯނެއް. އެއީ އަޅުގަނޑުމެންގެ ދޮންހުރާ ގޯޅި ތެރޭގަ އިންނާނެ. މި މައުމޫނު ޒަމާނުގަ ދޮންހުރާ ގޯޅި ރައްޔިތުން ޕެޓިޝަނެއް ލައިގެން ދޮންހުރާ ގޯޅީގަ އިން ގެއެއްގަ ރޯވި. ރޯވީމަ ޕެޓިޝަނެއް ލައިގެން ހޯދީ މަގު ހަދަން ލިބިފައިން ބައެއް. ހޯދައިގެން އެތަން އެ އޮންނަނީ ދޮންހުރާ ގޯޅި ރައްޔިތުންނަށް ދީފަ، ރައްޔިތުން ތަރައްގީ ކުރީ ވެސް އެތަން އެ އޮންނަނީ ޕާކިން އެއްބައި. މިހާރު މިވީ ގޮތަކީ ކުއްލިއަކަށް މައުހަދުން އެތަން ބޭނުންވެގެން ނަގާފައި އޮތީ. އެކަމު މައުހަދަށް އޮތީ ބަދަލުގަ ހުޅުމާލެން ވެސް ބިމެއް ދީފަ. އަޅުގަނޑު ވާނީ ޕާސަނަލީ މި ވާހަކަ ދައްކަން އަނެއް މޭޔަރަށް ގުޅާފަ. ދެން އަނެއް ކުރީ މޭޔަރު އެތަން ހަދާފަ މިއޮތީ ގްރީން ޒޯންއަކަށް. އެހެންވީމަ މިކަން ޕަޓަސްލާފަ މި މައުހަދަށް އިސްލާމިކް ޔުނިވަރސިޓީއަށް ރަޖިސްޓްރީ މި ހަދާދެވުނީ ކިހިނެއްތޯއޭ؟ އަޅުގަނޑުގެ ސުވާލަކީ މީ ގްރީން ޒޯނެކޭ އެންމެން ވެސް މި ދައްކަނީ ޕާކު ކުރާނެ ތަންތަން ނެތް ވާހަކަ. އަޅުގަނޑުމެންގެ ގޯޅިއަށް ރޭގަނޑު ވަދެލާއިރުގަ ޕާކިން ޒޯން އޮންނާނީ ފުރިފަ، ގޯޅީގެ ދެފަރާތް އޮންނާނީ ފުރިފަ، މަގުމަތި އޮންނާނީ ފުރިފަ. އެހެންވީމަ މޭޔަރު ވެސް ވަޑައިގެން ބައްލަވާލައްވާ. ދެން އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ހައްލެއް. ދެން ކޮންމެސް ނޫހެއްގަ ޖަހާފަ މިއޮންނަނީ މައުހަދުން އެތަން ގަތީއޭ 2015 ވަނަ އަހަރު. އަޅުގަނޑާ ސުވާލުކޮށްލަން އާދޭ، އަޅުގަނޑު ބުނެދޭނަން މައުމޫނު އިރުން ފަށައިގެން އެތަން އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް ގޮތް. އެހެންވެ މިކަމަށް ހައްލެއް ހޯދަދީ އަޅުގަނޑުމެން ނިކުމެ ހިތްފަސޭހަކޮށްލާ އަޅުގަނޑުމެންގެ ދަރިން ނިކުންނަ ތަން އެއީ. އެހެންވީމަ މޭޔަރާ އޮންނާނެ ޕާސަނަލީ މި ވާހަކަ ވަރަށް ރަނގަޅަށް ދެއްކިފަ. އެހެންވީމަ މިކަމަށް ހައްލެއް ހޯދަދެއްވާ މޭޔަރ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެން ހަމަ ރައްޔިތުންނަށް ބައެއް ކަންތައްތައް ހުންނަގޮތް އޮޅުންފިލުވާދޭނަން. އޭރުން ކަންނޭނގެ މިކަހަލަ ކަންތައްތަކުގަ ކުރިއަށް ފަސޭހަވާނީ ވާހަކަ ދެއްކުމުގެ ކަންތައް އިނގުން ވެސް. ބައެއް ފަހަރަށް ބައެއް ދައްކާ ވާހަކަޔަކީ އެހާ އަޑުއަހަން އުނދަގޫ ވާހަކައެއް ވެދާނެ. އެހެންވެ ކަންނޭނގެ ބައެއް ނުދައްކަނީ. އެހެނަސް އެ ރައްޔިތުންނަށް އެކަން އޮންނަ ގޮތް ސާފުކޮށްދިނުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމަކަށް އަޅުގަނޑު ދެކެން. އޭރުން ކަންނޭނގެ މި ގާތް ގުޅުން ވެސް އޮންނާނެ. އެހެން ނޫނީ ވާގޮތަކީ ބައެއް މީހުން މި ބުނަނީ އެކަން ކޮށްދޭނަމޭ، މިކަން ކޮށްދޭނަމޭ. އެކަމަ މި އިންތިހާބުކޮށްފަ ތިބޭ މީހުން ނޫނީ އަދި އައްޔަންކޮށް ތިބޭ މީހުން ވެސް ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް ކަންތައް ކުރަން އަޅުގަނޑުމެން މިތިބެނީ އަންގާފަ މި އޮންނަނީ. ދެން ތަންތަން ތަޅާލާ ވާހަކަ ދެކެވޭ އިރުގަ މި އަޅުގަނޑުމެން މި ހާޖަރާގެއަކީ މާލެ ސިޓީ ކައުންސިލް ތެޅި ތަނެއްވެސް ނޫން. އަދި މި ދެން މާފަންކޮޅު ގެއެއްވެސް މި އަންދަލީބުގެ ހަނދާން ވަނީ. އެގެވެސް ތެޅީކީ މާލެ ސިޓީ ކައުންސިލަކުން ނޫން. ދެން މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ވާހަކަ ދެއްކިން މި ސިޓީ މިނިސްޓްރީއާ ވެސް އަޅުގަނޑުމެން ވެސް އޭޖީ އޮފީސް ވާހަކަ ދައްކާފި. މިހިރަކާ ކަންތައްތައް ހުންނައިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވާހަކަ ދައްކަން. މިހާރު އަޅުގަނޑު މި ދަންނަވަނީ ކޮންމެހެން ސިޓީ ކައުންސިލަކުން ނުޖެހޭ، އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން އެގޭ ވެރިން ކުރަން ޖެހޭނެ ކަންތައް. އެކަމު އެގޭ ވެރިން ޒިންމާދާރު ކުރަނީ ކޮންބައެއް ހެއްޔޭ؟ ތިބޭފުޅުން ނޫންތޯ؟ އެގޭގަ ވަރަށް ބައިވަރު ވެރިން އަޅުގަނޑަށް އިނގޭތީ މިބުނަނީ ހަމަ ސަރުކާރު ރަނގަޅު މަގާމްތަކުގަ ގެސްޓް ހައުސް އެބަ ހުރި އެމީހުން އަތުގަ، އެމީހުންގެ ލަގްޒަރީ އެޕާޓްމަންޓްތައް އެބަ ހުރި. ނަމަވެސް އެތަން އެއޮތީ އަޅުގަނޑުމެންގެ ބޮލަށް ވެއްޓެނީ އަޅުގަނޑުމެން މަރުވީމަ ތޯއޭ އެމީހުން ޒިންމާދާރު ކުރުވާނީ. މި އަނެއް ދުތުރާ މި ގާނޫނު އޮވޭ އިނގޭތޯ؟ ދުތުރާ ގާނޫނު ތެރޭސް ކަންތައްތައް ކުރެވޭ. ތުރާ ފިލުވާ ގާނޫނު. ތުރާ ފިލުވާ ގާނޫނު. އެހެންވީމަ މި އެގޮތަށް ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ހަދަންޖެހޭ ގަވާއިދުތަކެއް އެބައުޅޭ. މިހާރު އެ ގަވާއިދު އަޅުގަނޑުމެން ހަދާފަ. މި ހަދާ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބައެއް ކަންތައްތައް މި ޒިންމާ ކުރުވޭނެ. އެ ނުހަދާ އޮތީ. އެހެންނަސް މިހާރު އަޅުގަނޑު ހަދާފި. ދެން އޭތި އަޅުގަނޑުމެން މިހާރު ކައުންސިލްގެ މެމްބަރުން ހިއްސާކޮށްފަ އޮންނާނެ އެބޭފުޅުންގެ މި ކޮމެންޓްސްއަށް. ދެން މި އަޅުގަނޑު މި ދާން މިއުޅޭ ހިސާބަކީ އަޅުގަނޑުމެން ވަރަށް ދުރަށް ވިސްނަންޖެހޭ ކަމެއްގެ ވާހަކަ ދައްކަން އުޅެނީ. މިހާރު މާލޭގެ މި ބޮޑެތި، އަނެއް މާލޭގެ ބޮޑެތި އިމާރާތްތައް އެބަ ހެދޭ. ހަމަ 10 ބުރިއަށް، 12 ބުރިއަށް، 15 ބުރިއަށް ހެދެމުން މި ދަނީ. އެހެންވީމަ މުސްތަގުބަލުގަ މާލޭގެ އިމާރާތްތައް ބާވާނެ، ބާވެގެން މީހުންނަށް އެތައް ބައިވަރު ގެއްލުންތަކެއް ލިބުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މުސްތަގުބަލަށްޓަކާ ވެސް އަޅުގަނޑުމެން މި އިމާރާތް ކުރާ ފަރާތްތައް ވެސް ގޭގެ ވެރިފަރާތް ވެސް އަދި އަޅުގަނޑުމެން ހުރިހާ މި ވިސްނަންޖެހޭ ކަމަކީ މިތަންތަނަކީ ތަޅާލާ އުކާލަންޖެހޭ ތަނަކަށް ވާތީވެ، އެތަންތަން ތަޅާލާ އުކާލުމަށްޓަކާ ވެސް ސިންކިން ފަންޑަކާ އެއްޗެއް ގޭގަ ބަހައްޓަން ޖެހޭ. ގާނޫނު ބުނާ ގޮތުން ވެއްޖިޔާމު، މި އޮންނަ އަޅުގަނޑު މި ކިޔާދެނީ ގާނޫނު އޮންނަ ގޮތާ އެކަންތައް. އެއީ، މިސާލަކަށް އަޅުގަނޑުމެން ތަޅަން ފެށިއްޔޯ. އިންސާފުވެރިއެއް ނޫން ދެއްތޯ، އެއްބަޔަކު ތަނެއް ތަޅާ، އަނެއްބަޔަކު ތަނެއް ނުތަޅައޭ. ވަރަށް ނާއިންސާފު ކަމަކަށް ވާނީ. ކުޑަކުޑަ ތަންކޮޅެއް ތަޅާފަ، ދެން ތަން ނުތަޅާ. އެހެންވީމަ އިންސާފުވެރިކޮށް ކަންތައްތައް ކުރުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެހެންވެއްޖާ މިހާރު ކުރިއަށް ތަނުގަ މިހިރަ ބޮޑެތި އިމާރާތްތައް ބާވަމުން ދާނެ، ތަޅަން ޖެހޭނެ، 50 އަހަރު ފަހުން، 60 އަހަރު ފަހުން ތަޅަން ޖެހޭނެ، އުކަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމަށްޓަކާ ވިސްނަން، ހުރިހާ ރައްޔިތުން ވިސްނަން، ސަރުކާރު ވިސްނަންޖެހޭ، އަޅުގަނޑު ވިސްނަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑު މި ދޭ އެޑްވައިސްއަކީ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް މި އިމާރާތްތައް ތަޅަން ޖެހޭނެކަން އިނގޭ އަޅުގަނޑުމެންނަށް އިނގޭތީ އެދުވަސް އަންނަންވާއިރު އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ ފަންޑެއް އަޅުގަނޑުމެން ގޭތެރޭގަ ބަހައްޓަން އުޅެން. އޭރު އެކަން ކުރެވޭނެ. އެހެން ނޫނީ މާދަމާ އެތަން ތަޅާފަ އުކަން ޖެހުނީމާ، އެކަން ކުރެވޭނެ ގޮތެއް ނެތުނީމާ، ހުރިހާ އެންމެންނަށް އޭގެ ގެއްލުން ވާނީ، ހުރިހާ އެންމެންނަށް އޭގެ ދުތުރާ އަންނާނެ، އެ ދަތިތައް ވާނީ. އަދި ބޮޑެތި އަނިޔާތައް ވެސް އެކަށީގެންވޭ. މާލެ ހަމަ އިމާރާތަކަށް އިމާރާތަކަށް ހެދެމުން މިދަނީ. މިހާރު ކުދިކުދި ތަންތަން ހުއްޓަސް މުސްތަގުބަލު ހުރި 15 ބުރި، 20 ބުރި އިމާރާތް މިހިރީ. މީވެސް އަޅުގަނޑުމެން ހަމަ އެ ހަދާ ފަރާތުން ވިސްނަންޖެހޭ ކަމެއް އަދި ގާނޫނުތައް ވެސް މި އަންނަންޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެން ނޫނިއްޔާ ވަރަށް ބޮޑެތި މިކަހަލަ ކަންތައްތައް ކުރިއަށް އޮތްތާ ދިމާވަމުން ދާނެ. މި ވިސްނަންޖެހޭ ކަންތައްތައް. ދެން އޮންނަނީ އެ ގޭ ވެރިފަރާތް ތަޅާ ނުލެވިއްޖިޔާމު އޮންނަ ގޮތަކީ، ކައުންސިލުން ނޫނިއްޔާ މި ހައުސިން މިނިސްޓްރީ ނޫނީ ކައުންސިލުން ތަޅާފަ، ދައުލަތުން ތަޅާފަ، އެބަޔަކަށް ބިލު ކުރަން ޖެހެނީ. ދެން ބިލު ކުރަން ވިސްނާއިރުގަ އެމީހުންނަށް ނުތެޅިފައި ތިބި އެމީހުން ލާރި ނެތިގެން. ދެން ބިލުކޮށްގެން އެމީހުންނަށް ވަކި ކީއްތޯ ކުރެވޭނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިކަންތައްތަކަށް މި ހުރިހާ ރައްޔިތުން ވެސް މި ހޭލުންތެރިވެ، މިކަންތައްތަކަށް ތައްޔާރުވުމަކީ ހަމަ މުހިއްމު ކަމެއް މުސްތަގުބަލަށްޓަކާ. ދެން މިދައްކާ ވާހަކައެއް ހަމަ އުނދަގޫ ވާހަކަތައް އަޅުގަނޑަށް އެނގޭ ދަތިވާނެ. އެހެންނަމަވެސް ހަމަ މި ޕްލޭން ކޮށްގެން ކަންތައްތައް ކުރުމުން ހަމަ މުސްތަގުބަލުގަ ފަސޭހަވާނެ. އެކަމެއް ޖެހުމުން ކުރިއަށް އެކަންތައްތައް ވިސްނާ ކަންތައް ކުރުމަކީ ހަމަ ރަނގަޅު ކަމެއް އަޅުގަނޑަށް ހީވަނީ. ދެން އަޅުގަނޑުގެ ތަޖުރިބާ އަޅުގަނޑު ހިއްސާ މި ކޮށްދިނީ. ދެން އަނެއް ތި ވިދާޅުވާ މާ ހޯދާ ޖެހުން ތަން. މާ ހޯދާ ޖެހިފައި ތަނަކީ މީގަ ބޮޑު ދެ ކަމެއް އިނގޭތޯ. އެއްކަމަކީ އެތަން ބެލެހެއްޓުމަށް ޝަރުތުކޮށްފަ މި ދަނޑެއް އަޅަން ވެސް ދީފަ އޮބަ އެތަން. ފުރަތަމަ ކަމަކަށް އިނގޭތޯ. އެއީ އަޅުގަނޑަށް ފެންނަ ކަމެއް. ފެންނަ ކޮންޓްރެކްޓް މި ދައްކަނީ. އެ ފުރަތަމަ. ދެން އޭތި އެހެން އޮއްވާ އަނެއްކާ މި އޮންނަނީ މި މާހޯދުން، މާހޯދަން އެތަން ދޭހެރޭ ކިޔާ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ސިޓީ ފޮނުވަނީ. އަޅުގަނޑުމެންނަށް މި ކުރަން މި ގާނޫނު ހުރި ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން މިސާލަކަށް މި ވަޒީރު މަޖިލިސް ނިންމާފަ މިވެނި ގޮތަކަށް އެތަން މިވެނި ބަޔަކަށް ހަވާލުކުރާ ބުނީމަ ގާނޫނުގަ އޮންނަނީ އެކަން ކުރަން. އެހެން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަކަށް ބިނާކޮށްފަ މާލެ ސިޓީ ކައުންސިލުން އެކަން ކޮށްދީފަ އޮންނާނީ. އެއީ ގާނޫނުގަ އެކަން ހިނގާ އޮންނަ ގޮތްވީމަ އަޅުގަނޑުމެންނަކަށް ދެން ނުއެއް ހިފޭއްޓޭނެ. އެކަން ކޮށްދޭން ޖެހޭނެ. އެއީ ގާނޫނު އޮންނަ ގޮތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް މޭޔަރ. އަޅުގަނޑުގެ އަދި މޭޔަރ ވިދާޅުވި ބަސްފުޅަކާ ވިދިގެން އަޅުގަނޑަކަށް އިތުރު ސުވާލެއް އުފެދެނީ. މޭޔަރ ވިދާޅުވީ ސިއްރެއް އޮތިއްޔާ ހާމަ ކުރާށޭ ދެއްތޯ؟ މިހާރު އަޅުގަނޑުގެ އެބައޮތް ވަރަށް ބޮޑު މި މައްސަލައެއް. އަޅުގަނޑު އޭސީސީއަށް މައްސަލަ ލީ. މިހާރު ފުރަތަމަ މި ބާދަގަނޑު އަޅާ ސަރަހައްދު އެ ގާތްގަނޑަކަށް 14.5 މިލިއަން ރުފިޔާ މާލެ ސިޓީ ކައުންސިލް ލިބެން ޖެހޭ. ދެން އަޅުގަނޑު އެ މައްސަލަ އޭސީސީއަށް ލިން. އަންހެން ބޭފުޅަކު އޭރު މޭޔަރަކަށް ހުންނެވީ. އެ މައްސަލަ ލައިގެން އެ މައްސަލަ ވަކި ހިސާބަކަށް ގޮއްސަ މި އަޅުގަނޑަށް ކަންނޭނގެ ވީނުވީއެއް. ދެން އޭސީސީން އަޅުގަނޑަށް އެބަ މި ސިޓީއެއް ފޮނުވާފަ އެ މައްސަލަ މިހާރު ބަލަމުން ގެންދާ ކަމަށް. އޭގެ ފަހުން ގާތްގަނޑަކަށް 14.5 މިލިއަން ރުފިޔާ އިނގޭތޯ، މި މަދު އަދަދެއް ނޫން މި ގުނަނީކީ. ގާތްގަނޑަކަށް ލަފާކުރެވޭ ގޮތުގަ އެތަނުގެ ކުއްޔަށް އެ ހުރިހާ ތަނަކަށް އަރާ ވަރު އިނގޭތޯ. ދެން މީގަ މި އެ ފައިސާއެއް ކޮން ތަނެއްތޯ؟ މި ބާދަގަނޑު ފުރަތަމަ އަޅައިގެން މި ބާދަގަނޑު ނީލަން ފިހާރައޭ މި ކިޔާ ތަން އިނގޭތޯ. އެތަނުގަ މި ލިބެން ޖެހޭ އެއްވެސް އުޖޫރައެއް ނުލިބި މި ސިޓީ ކައުންސިލް ހުރިކަމަށް ވަނީ. ދެން އަޅުގަނޑު އެ މައްސަލަ އޭސީސީއަށް ހުށަހެޅި. ދެން ކޮރަޕްޝަންގެ ވަރަށް ބާރު މައްސަލަތަކެއް އަޅުގަނޑު ހުށަހަޅައިގެން އޭތި މި ބަލަމުން ދާ ކަމަށް އަޅުގަނޑު މި އޭސީސީން ސިޓީއެއް ފޮނުވާ. ދެން ގަލޮޅު އަވަށު އޮފީސް ހިސާބުން ފެށިގެން ގަލޮޅު އަވަށުގެ އަދިވެސް އަޅުގަނޑު ގަލޮޅު މީހުން މީ އަޅުގަނޑަކަށް ނޭނގެ ގަލޮޅު އަވަށުގެ މިހާރު ހުންނަ ކަމެއް ވެސް. ވުޖޫދުގަ ވެސް އޮތްތަނެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ ގަލޮޅު އަވަށުގެއަކީ. މިހާރު އިއްޔެ އަޅުގަނޑު މާލެ އައިއިރު ފެނުނު އެތަނުން މި ގަހެއް ކަނޑާލާ ފުރަތަމަ. އެވެސް އަޅުގަނޑުމެންގެ އަވަށު މި ގަލޮޅު އަވަށުގެ. އެއީ އަޅުގަނޑުމެންގެ މި މިލްކިއްޔާތު ތެރޭގަ ހިމެނޭ ތަންތަން އަޅުގަނޑުމެންނަށް ނޭނގި މި ކިހިނެއް ކިހިނެއްތޯއޭ މިހިރީ އަރިއަރިމައްޗަށް ދުވެފަ. ކޮން ގޮތަކުންތޯއޭ މިކަންކަން ވެފަ މިހިރީ. ދެން މީގަ އާޒިމްގެ މި އަނެއް އަޅުގަނޑު އާޒިމާ މި ސުވާލު ކުރަނީ މިހާރު މިވަގުތު އާޒިމް ތިހިރީ މޭޔަރަކަށް. ހުންނަ އާޒިމްގެ މި އެކަންތައް ބައްލަވާ ދެއްވަން ޖެހޭނެ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ބިންތައް ނަހަމަ ގޮތުގަ ބަޔަކު ބޭނުންކުރަމުން ދާއިރު އެކަންކަމަށް ފިޔަވަޅު އަޅާދޭން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެން މި ޕުޝް ކުރަން ޖެހޭނީ އާޒިމަށް. އަޅުގަނޑު ނުޖެހޭނެ ގޮސް އެހެން މީހުންނަށް މި އަނެއް އެއީ ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ ހުރި ތަންތަން ވީމާ އަޅުގަނޑު މި ސުވާލު މި ކުރަނީ. އެއީ އެތަނަށް ލިބެން ޖެހޭ ފައިސާ މިހާރު ހޯދާފިންތޯ؟ މި ގަލޮޅު މަދަރުސާގެ މި ގަލޮޅު އަވަށުގޭގެ ކޮރަޕްޝަންގައި އެންމެ ފަހު ގޮތު ކޮރަޕްޝަން ހިނގި މީހާޔާ ދެން ނިޔާވެއްޖެ، ނިޔާވި މީހާގެ ވާހަކަ ނުދައްކަމާ އެ ބޭފުޅާ ކާވެނި ކުރައްވާގެން އެ އެއްޗިތަކަށް ވީ ގޮތެއް އަދިވެސް ނޭނގެ. އޭރު އަވަށު ދެން އަޅުގަނޑުގެ ވަރަށް ގާތް މި އިބްރާހިމް ފުޅުބޭ ވިދާޅުވަނީ ދެން އޭނަޔާ އޭނަ ކާވެނި ކުރީމަކާ އެ މައްސަލައެއް ނުބެލޭނެ ނޫންތޯއޭ. އެކަމަކު މި ރައްޔިތުންގެ ފައިސާ، ގަލޮޅު އަވަށުގޭގެ ފައިސާ. އެހެންވެ މިކަންތައްތައް މިހާރު އޮތް ހިސާބެއް އަޅުގަނޑު ބޭނުން ސާފުކޮށްލަން. ލިޔެކިޔުމުން ވިޔަސް އަޅުގަނޑު ހުންނާނެ މައްސަލަ އޭސީސީއަށް ލާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މާ ވަގުތުވެސް ގިނަވާތީ އެއްކޮށް މި ކުރުކޮށްލީ. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އޭސީސީން ބަލަމުންދާ ކަމެއް ވަންޏާ އަޅުގަނޑުމެން އޭސީސީއަށް ހުރިހާ އެއްޗެއް ހަމަ ހާމަކޮށްދޭން މިކޮޅުން ދޭނެ. އެހެން އޭސީސީން ނިންމާ އޭސީސީން ޕަބްލިޝް ކުރާނެ އޭސީސީގެ ރިޕޯޓްތައް. އޭގެ އެކަން ހިނގާ ގޮތަކީ. ދެން މި ގަލޮޅުގެ މި އަވަށު އޮފީސް ބިން އެތަން މި އޮންނަނީ މި އަޅުގަނޑު އައުމުގެ ކުރިއަށް ހަމަ ކައުންސިލުން ނިންމާފަ ބަޔަކަށް ދީ އެގްރިމަންޓް ހަދާ ކޮށްފަ އޮންނަ ތަނެއް މި. ދެން އެތަނުގެ ކުރެހުންތައް ފާސް ކުރިއަކޮށް ނިންމާ އިމާރާތް ކުރުން ހުއްދަތައް ދީފަ އޮތީ. އެހެންވީމަ ކޮންޓްރެކްޓަށް އޮތިއްޔާމު އެ ކޮންޓްރެކްޓަށް އަޅުގަނޑުމެން އެބަޖެހޭ އިހުތިރާމް ކުރަން. މުޅި ކައުންސިލް ފުލުން ނިންމާފަ އޮންނަ ކަންތައްތައް މި އޮންނަނީ. ދެން އެކަމަ އަޅުގަނޑު އެބަ އުޅެން ބައެއް އެއްޗެއް ހިފަހައްޓަން މިހާރު. މި އަޅުގަނޑުމެން ތި ހުރިހާ އެއްޗެއް ދިން ގޮތެއް ހާމަކޮށްދޭނަން. އިނގޭތޯ؟ މިހާރު މި ކައުންސިލް ފުލުން ނިންމާފަ އެބައޮތް 39 ކޮންޓްރެކްޓެއް. އެ ކޮންޓްރެކްޓްތައް މިހާރު އަޅުގަނޑަށް ވާތެ އޮޑިޓް ހިނގަމުން ދަނީ. ދެން އަޅުގަނޑު މި ދަންނަވަނީ އޮޑިޓަރ އައްޔަން ކުރެވިފަ ހެރީ. އޮޑިޓަކީ އިންޑިޕެންޑެންޓް އެއްޗެއް، އަޅުގަނޑުމެން ބެހޭ އެއްޗެއް ނޫން. އެހެންވެއްޖެ އޮޑިޓް ކުރަމުން ދާއިރުގަ އެމީހުން ބޭނުން ހުރިހާ މައުލޫމާތު ދެވޭނެ. ސަރުކާރު އޮޑިޓުން، ސަރުކާރުން ހިންގާ ދެ އޮޑިޓް އިނގޭތޯ؟ އަޅުގަނޑުމެން އިންނާނެ އެއް އޮޑިޓް އައްޔަން ކޮށްފަ. އެހެންވީމަ މި އެ 39 ކޮންޓްރެކްޓްގެ މައްސަލަ އަޅުގަނޑު މިހާރު މި ބައެއް ހޯލްޑް ކޮށްގެން އެބަ އުޅެން އަޅުގަނޑު މުޅިން ކަމްފަޓަބަލް ނުވާތީވެ. އެހެންވީމަ އެއްޗިތައް އަޅުގަނޑުމެން ހާމަކޮށްދޭނަން އިނގޭތޯ؟ ދެން އަދި އަޅުގަނޑު ހަނދާން ނެތި މިދިޔައީ އެއް ސުވާލު. މިހާރު މި ކުރީގަ މިތަނުގަ މި ސިޓީ ކައުންސިލްގަ މި އުޅުއްވި ބޭފުޅެއް ދެން އިނގޭތޯ؟ އަޅުގަނޑުމެން މި މިހާރު ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް މިތާ ކާރު ބާއްވަނީ. އާޒިމަށް ވީފަހުން މި ދަނޑުކާރިން މި ޒޯނުތަކެއް މި ތިލަވީ ކިހިނެއްތޯ؟ އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފެދޭ ސުވާލެއް. މިއޮތީ ހަމަ މި ދަނޑާ ދިމާލުގަ އެބަ ދެ ޒޯނު ތިން ޒޯނު އެބަ އިނގޭތޯ؟ އެހެންވީމަ މީ ކިހިނެއް ތިލަވި ޒޯނުތަކެއްތޯ؟ ކުއްލިއަކަށް ތިލަވި އެއްޗެއް. އަޅުގަނޑުމެން މިތަނަށް އައިސް އޮއްވާ ކުއްލިއަކަށް ތިލަވި އެއްޗެއް މީ އިނގޭތޯ؟ ޒަމީރަށް ދެއްވާފައި ޒޯނު މި ކިޔަވަނީ އިނގޭތޯ؟ ފުރަތަމަ ޒަމީރު މެމްބަރަކަށް އައިރު މިތާ ކާރު އޮތީ. ފަހުން ނުކުމެ އޮތީ ޒަމީރަށް ސުވާލު ކޮށްލީ ވިދާޅުވި، ޒަމީރު ވިދާޅުވީ ސީދާ އާޒިމް ދެއްވާފައި ޒޯނެކޭ މީ. އިނގޭތޯ؟ މި ޖަލްސާގެ ވަގުތުވެސް ހަމަވަމުންދާތީ މިހާރު ފަހު ސުވާލަށް އިނގޭތޯ އަޅުމެން ފުރުސަތު. އެހެންވީމަ އެ ޒޯނަށް މި ކުއްލިއަކަށް މި ޒޯން ތިލަވީ ކިހިނެއްތޯ؟ އާޒިމް ދެއްވި އެއްޗެއްތޯ ނޫނީ ޒަމީރު އަމިއްލައަށް ޖަހައިގެން އުޅޭ ޒޯނެއްތޯ؟ އެ ޖަވާބު ދެއްވަންވީ. މި، އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއް، އަޅުގަނޑު ދިން އެއްވެސް ޒޯނެއް މި މާލެ ތެރޭގަ ނޯންނާނެ ފުރަތަމަ ކަމަކަށް. ދެން އެތަނުގަސް ނީންނާނެ އެއްވެސް ނަންބަރެއް ޖަހާ، އެއީ ކުރިން ވެސް އެއީ ކާރު ޒޯން ކުރާފަ ހެރީ. އެތަނަކީ އެންމެންނަށް ބޭއްވޭނެ ތަނެއް. އެތާނގަ ނީންނާނެ ނަންބަރެއް ޖަހާފަކޭ. އެހެންވީމަ ހުރިހާ އެންމެން ބާއްވަންވީ ތާ ހަމަ. އެހެންވީމަ އެއީ އެކަން އޮތް ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އިތުރު ސުވާލެއް އަނެއް ނެތްކަމަށް ބަލާފަ މި އަޅުގަނޑު ނިންމާލާނަން. އަދި އެއްބޭފުޅަކު އާދެ. ޝާފިއު، އާދެ. ޝާފިއު. ޝިފާއު. މޭޔަރ ހަމަ ސުވާލެއް ކޮށްލާނަން މޭޔަރަށް. މޭޔަރު އޭރު އިންތިހާބުގެ ތެރޭގަ ދެއްކި މި ވަރަށް ބޮޑަށް މާލޭ ބިންތަކުގެ އެއްޗިތައް ހާމަކުރާނަމޭ. ދީފަ ހުރި މީހުންނާ އެއްޗިސް ހާމަކުރާނަމޭ. ދެންމެ ބުނެވި ދެމަހެއް ތެރޭގަ ހާމަކުރާނަމޭ. މޭޔަރުގެ އޭރު އެންމެ ބޮޑު ވައުދަކަށް ވެގެން ދިޔަ އިންތިހާބު ތެރޭގަ މާލޭގެ ބިންތައް ނުހައްގުންނާއެކީ ގޮތްގޮތަށް ދީފަ ހުރި އެއްޗިތައް ހާމަކުރާނެ، ކޮންޓްރެކްޓްތައް ހާމަކުރާނެ، ކާކަށް ކޯޗެއް ކިހިނެއްތޯ ދީފަ ހުރިތައް ހާމަކުރާނެ، ކޮންޓްރެކްޓް ހަމަވީމަ ވެސް ހަމަވެއްޖެ ކަމަށް ހާމަކުރާނެ. ދެން މިހާރު 500 އެއްހާ ދުވަސް ވީ އަސްލު މަނިކުފާނު މަގާމުގަ މިހާރު އިންނަވާތާ އަޅުގަނޑަށް ހީވަނީ. މިހާ ދުވަސް ވީއިރު އެކަންކަން ނުކުރެވި ހުރީމަ ހަމަ އެނެއްކާ އަހާލަނީ މިއޮތް ދެމަސް ތެރޭ އެކަން ކުރާނަންތޯއޭ؟ ހަމަ ހެޔޮ ނިޔަތުގަ ހަމަ ތިކަން ކުރަން ވެގެންތޯއޭ ތި ވިދާޅުވަނީ؟ އެ ހާމަ ކުރާނަންތޯއޭ ހަމަ ހުރިހާ އެއްޗެއް؟ ކާކަށް ކޮން ކޮންޓްރެކްޓެއް ކޮން ބިމެއް ކިހިނެއްތޯ އޮތީ؟ މިތަނުގެ މުއްދަތު ހަމަވަނީ ކިހިނެއްތޯ؟ މިހާރު މާލޭގަ ބިމެއް އަލުން މި ތަނެއް ހަދާއިރު އަޅުގަނޑުމެންނަކަށް ވެސް ނޭނގޭ ކިހިނެއް ލިބުނު ކޮންޓްރެކްޓް ކަމެއް ކާކު ކަމެއް. ހަމަ ކެފޭއެއް ހަދާތަން ފެންނަނީ. ދެން އޭތި އެވޯޑް ކުރާ ތަނެއް ވެސް ނުފެނޭ، ބިން ހުސްވެގެން އިއުލާން ކުރާ ތަނެއް ވެސް ނުފެނޭ، ޓެންޑާއަކަށް ލާ ތަނެއް ވެސް ނުފެނޭ. ބައެއް މީހުން ހަމަ ދަގަނޑު ޖަހަން ހަދާތަން ފެންނަނީ. އެހެންވެގެން އަހާލީ. ދެން ދެވަނަ ސުވާލަކީ އަޅުގަނޑު އޮޅުހިޔާ ޕްރޮޖެކްޓް ގާނަ ކިހާވަރެއްގެ އެއްޗެއް ހަރަދުވިތޯ؟ އެއީ ޖުމްލަ ކިހާވަރެއްގެ ހަރަދެއް ކުރި ޕްރޮޖެކްޓެއްތޯ ސިޓީ ކައުންސިލުން؟ ދެން އަޅުގަނޑު ތިންވަނަ ސުވާލަކީ، މަނިކުފާނު މިހާރު މަގާމަށް ހަވާލުވި ފަހުން ކިހާ ބަޔަކަށް މަގާމްތައް ދީފިންތޯ؟ މިތާ ކޮންސަލްޓަންޓުންނާ އެހެން މީހުންނާ އެކި އެކި މަގާމްތައް ކިޔާ ސިޓީ ކައުންސިލްގަ ކިހާ ވަރަކަށް މުވައްޒަފުން އިތުރު ތިބޭނެތޯ މަނިކުފާނު އާ ފަހުން؟ އެއްވެސް ބަޔަކަށް މަގާމްތަކެއް ދީ މިހެން މިހެން ހަދާފިންތޯ؟ މިހެން މިހާނެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުއިއްޒު ހުންނެވިއިރު 300 އެއްހާ މުވައްޒަފުން މާލެ ސިޓީ ކައުންސިލުގަ ގެންގުޅުނު ވާހަކަ އަޑުއިވުނު. މަނިކުފާނު އެކަހަލަ ސަކަރާތެއް ޖަހަންތޯ މި އަހާލަނީ؟ ކޮންސަލްޓަންޓުން ގޮތުގަ އިތުރު ބަޔަކަށް ގެންގުޅުއްވަންތޯ ހަމަ؟ އެ އަޅުގަނޑުމެން ވެސް ފެނުނީ މުއިއްޒު ފައިބައިގެން ދިޔަ ފަހުން މުންދޫދޫ ވެސް ހުރީ އިނގިރޭސި ޓްރާންސްލޭޓަރަކަށް 40,000. މި އަނެއް މީހަކު ދެން ހުރި ކަމަށް ޓްރާންސްލޭޓް ކުރަން އަނެއް މަގާމެއްގަ. އެހެންވެ މަނިކުފާނު ކިތައް ކޮންސަލްޓަންޓުން އެބަ ގެންގުޅުއްވަންތޯ؟ އެއީ ދެން ހަމަ މަނިކުފާނަށް ކޮށްލަން ސުވާލެއް. މި ތިން ސުވާލު އޮތީ. ޝުކުރިއްޔާ ޝިފާއު. ޝިފާއު ދެއްތޯ؟ އާދެ، ލޯބޯ ކޮށިވާތީ ތަންކޮޅެއް ދުރުވީމަ ފަހަރެއް ނެގިދާނެތީ. ގޮސްވާ ވަރަކަށް ލޯބޯ ކޮށިވާނެތާ. އާދެ، މި މާލެ ސިޓީ ކައުންސިލަކީ 15 އަހަރު ދުވަސް ވަންދެން އޮތް ތަނެއް. 15 އަހަރު. 15 އަހަރު ނުވި ކަންތައް އަޅުގަނޑު އިރާދަކުރި އަޅުގަނޑުގެ 2 އަހަރު ތެރޭ ކޮށްދޭނަން. އަޅުގަނޑު އައީ ކޮށްދޭނަމޭ ބުނެފަ، އަޅުގަނޑަކީ އަނގައިން ދުލުން ބަހެއް، އަނގައިން ބަހެއް ދޫކޮށްފަ އިރާދަކުރި އަޅުގަނޑު ހިފަހައްޓާ ދޭނަން. އޭގެން އަޅުގަނޑު އަރުވަން. 100% އަޅުގަނޑު އިނގޭތޯ އެކަން ކޮށްދޭނަން. ދެން މި ކޮންސަލްޓަންޓުން އަދި މުވައްޒަފުންނަކީ މިތަނަށް އަދިސް ބޭނުންވޭ މުވައްޒަފުން. އެކަމް މިތާ ބަޖެޓް ނެތީމަ އަޅުގަނޑުމެން ނުނެގެނީ. މިތާ މަސައްކަތް ބާރު ކުރަން ވެސް. އެހެންވީމަ އެ ހަމަ އެޗްއާރް ސިސްޓަމް ތެރެއިން އިއުލާން ކުރެވިގެން ދާނެ. މިހާރު ކުރީގަ ބައެއް ފަހަރަށް މުވައްޒަފުން ނެގިފަ ހުރި ގޮތަކީ، އެ ކޮންސަލްޓަންޓް ނެގިފަ ހުރި ގޮތަކީ، އެމީހުން މަސައްކަތް ކުރީމަ، ކޮށްފަ ބިލެއް ލީމަ އެކަން ކުރާ ގޮތަށް. އަޅުގަނޑުމެން މިހާރު ނަގާނީ ސީދާ ފުލް ޓައިމް މަސައްކަތަށް އައިސް، ހަމަ ހެނދުނު އައިސްގެން މަސައްކަތް ކުރާ ގޮތަށް ނަގާފަ ހުންނާނެ. އެހެންވީމަ އޭނައަކީ މަސައްކަތް ކުރާ މީހެއް މިތަނުގަ. އެއީ އެ ތަފާތު ހުންނާނެ. އެހެން މިތަނުގަ ނުހުންނާނެ ފަހުން ބަލަންވާ އެއްޗެއް. އެހެން އެޗްއާރް ތެރޭގަ ހުންނާނެ ހުރިހާ ޑޮކިއުމަންޓެއް ބަރާބަރަށް އެކަން އެނގޭ. އެހެން އެއީ އެގޮތަށް މިހާރު ހުންނާނެ. އެހެން އެޗްއާރު ފެންނާނެ ހުރިހާ އެއްޗެއް. އިއުލާން ކުރެވިގެން ހަމަ ބަރާބަރަށް ދާނެ. ދެން އަނެއް ބިންތަކުގެ ހަމަ މިހާރު އަޅުގަނޑު ބުނި މި ކުރިން ވެއްޖިޔާމު ވަރަށް ބޮޑަށް މިތާ އަމަލު ކުރަމުން ދިޔަ ގޮތެއް އެއީ ހަމަ އޭރު ޕްރެކްޓިސް ކުރާ ގޮތް. ދެން އަޅުގަނޑު ނުބުނޭ މުޅިން ގޯސް ގޮތެއް. އެހެންނަމަވެސް އޭރު ޕްރެކްޓިސް ކުރަމުން ދިޔައީ މުއްދަތު ހަމަވީމަ ހަމަވުމުގެ ކުރިން މިތަނަށް އައިސް ނެގޯޝިއޭޓް ކޮށްގެން މި އެގްރިމެންޓުގެ މުއްދަތު ހަމަކުރަމުން ދިޔައީ. އެހެންނަސް މިހާރު އަޅުގަނޑުމެން މި އަމަލު ކުރަމުން ދާނެ ގޮތަކީ، މުއްދަތު ހަމަވެއްޖެޔާ، ހަމަވާން ކާރިވީމަ އިއުލާން ކުރާނެ. އިއުލާން ކޮށްފަ ރައްޔިތުންނަށް ފެނިގެން ރައްޔިތުން މިތަނަށް ހުށަހަޅާ އެންމެ ރަނގަޅު ބިޑެއް އަޅުގަނޑުމެންގެ ކައުންސިލަށް ލެވިގެން ކައުންސިލް ފްލޯއިން ނިންމިގެން އެކަން ހިނގާނެ. އެހެން އަޅުގަނޑަކަށް ނޯންނާނެ އެއްވެސް ބާރެއް މިހާރު އެކަނި ކަންތައްތައް ކުރުމުގެ ބާރެއް. މުޅި ކައުންސިލަށް އެ ބާރުތައް މިހާރު ލިބިފަ އެގޮތަށް އަމަލު ކުރަމުން ދާނެ. އަޅުގަނޑު ބޭނުމެއް ނޫން އެކަނި ކުރާކަށް. ބޭނުން ވަނީވެސް އެންމެންނަށް އެނގިގެން އެންމެންނަށް ފެނިގެން ރައްޔިތުންގެ މުދާ ހަރަދު ކުރެވޭގޮތް ބަރާބަރަށް ކުރިއަށް ގެންދަން. އެއީ އަޅުގަނޑު މިހާތަނަށް ހުރިހާ ތަނެއް މަސައްކަތް ކޮށްފަ ހުރި ގޮތް. އެގޮތަށް އެކަން އަޅުގަނޑު މިތަނަށް އިމްޕްލިމެންޓްކޮށް ޕްރެކްޓިސް ކުރަމުން ގެންދާނެ ވާހަކަ ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ، ޑެޕިއުޓީ މޭޔަރ އަދި އެސްޑީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވަޑައިގެން ދެއްވި އަދި ތި ދެއްވި ހިޔާލުތަކަށް. އަޅުގަނޑުމެންނަށް ކުރިމަތިކުރި ސުވާލުތަކަށް ވެސް ހަމަ މި އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް މިތަނުގަ މި އެންމެ ރަނގަޅަށް މިކަން ކޮށްދޭން އަބަދުވެސް މިތިބީ ހަމަ އަތުކުރި އޮޅާލައިގެން. އުއްމީދު ކުރަން ދެން އަންނަ ބައްދަލުވުން އަންނާކަމަށް. އަޅުގަނޑުމެން ކުއާޓަރލީ ބައްދަލުވުންތައް ވެސް ބާއްވަން އެބަ ރާވަން. އެއަށްވެސް ރައްޔިތުން ވަޑައިގެންދެމުން އެދެން. ހަމަސް ދުވަހު ތިބުމީމަ ތަންކޮޅެއް އުނދަގޫވެދާނެ. އެހެންވީމަ ކުއާޓަރލީކޮށް ވެސް އެކި އެކި ދާއިރާތަކުގަ އަޅުގަނޑުމެން ބައްދަލުވުންތައް ބާއްވަމުން ދާނަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ރެއެއް. މި ބައްދަލުވުން ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމަށްފަހު ތިޔަބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކުރެވިފާ ބިލެއް މީރުކޮށްލުމެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކުރެވިފާ ބިލެއް މީރުކޮށްލެވުމަށް އިންސާފުކޮށްދެއްވަން އަޅުގަނޑުމެންގެ ސްޓާފުން ޚިޔާލު ދޭނެ ކުރިއަށް ދާނެ ގޮތް. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމަށް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ.